မင်္ဂလာပါရှင်။ Audio Bounce မြန်မာ YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းစိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုရွေးချယ်တင်ဆက်ပေးနေပါတယ်။ဒီကနေ့မှဆိုရင်လည်းပရိသတ်တွေအတွက်စာရေးစီဟာမောင်တင်ဆန်းရဲ့အောက်လန်းဘိုးတင်စုစည်းမှုအပိုင်းနှစ်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ဒီကနေ့တင်ဆက်မှုမစခင်မှာကျွန်တော်တို့ Channel လေးကို Like and Subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ဇာတ်လမ်းတွေတင်တိုင်းသိရှိစေနိုင်ဖို့ဘေးနားမှာရှိတဲ့အချက်ပေးခေါင်းလောင်းကိုလည်းတချမ်းနှိပ်ထားပေးပါရှင်။ပေပင်ရွာကိုဓမြတိုက်မိတယ်။မောင်ဘိုးထင်တို့ထိတ်တုံးကလွတ်လာပြီဖြစ်တယ်။အခုဦးအောင်ရဲ့အိမ်မှာမောင်ဘိုးထင်အပါအဝင်တာရနဲ့ဖိုးထွေးတို့ထိုင်းနေကြတယ်။ဦးအောင်ကလက်နောက်ပြက်ပြီးသူတို့ရဲ့ရှေ့မှာဩဝါဒချွေးနေတယ်။ရှေ့လျှောက်လိုက်နောက်လျှောက်လိုက်ဒလက်ဆက်စကားပြောနေတဲ့ဦးအောင်ကိုမောင်ဘိုးထင်တို့စောတကမတက်ရဲငြိမ်၍သာနေနေရတယ်။မင်းတို့ငါပြောပါတယ်။လူဆိုတာရှေ့ကြည့်နောက်ကြည့်လောက်ရတယ်ကွာ။အဘဘာတွေပြောနေရလဲဗျ။သူများတွေကြားရင်အဘတိတ်ခါကြနေတော့မှာပဲဗျ။ဟာကောင်ရငါကဘာပြောလို့လဲဟာအဘပဲရှေ့ကြည့်ရရောနောက်ကြည့်ရရောရှက်စရာဗျာတခုခုလှုပ်တော့မယ်ဆိုရှေ့နောက်ကြည့်လှုပ်လို့ပြောတာကွာကျုပ်လည်းအဲ့ဒါကိုရှက်တာဗျမောင်ဘိုးထင်နဲ့ဦးအောင်တိုက်ပတ်နေကြပြီဖြစ်တယ်အဲ့ဒီအချင်းဦးအောင်ရဲ့အိမ်ဝိုင်းထဲကိုတာအေးနဲ့ပေတူးရောက်လာပြန်တယ်သူတို့ရဲ့လွဲအိတ်တွေကဖောင်းကားနေလေတော့ဦးအောင်ကလှမ်းပြီးတော့မီးလိုက်တော့ရင်ဟေးတာအေးမင်းတို့တွေဘာလုပ်တာလဲလွဲအိတ်တွေလည်းဖောင်းကားလို့ပါလားဘာတွေထည့်လာတာလဲအစိုးနဲ့အင်ကြီးတွေပါဗကြီးအောင်ရကျုပ်တို့လည်းဘိုးထင်တို့နောက်လိုက်မလို့ဗျမင်းတို့မိဘတွေရောပြောပြီးပြီလားဟပြောပြီးပါပြီဗျပြန်မလာလဲရတယ်လို့တောင်ပြောသေးတယ်ဟေးဟဲ့ကောင်တွေမပြန်လို့တော့မရဘူးနော်ပြန်ကိုပြန်ရမယ်အင်းပါဗျာအဲ့ဒါဆိုကျုပ်တို့ကဘိုးထင်နောက်လိုက်လို့ရပြီလားရပြီဒီလိုနဲ့မောင်ဘိုးထင်တို့ခရီးသွားဖို့တိုင်ပင်ကြလေတော့လေမောင်ဘိုးထင်တို့အဖွဲသွားရမယ့်နေရာမှာအလဲရိုးမှတောင်တန်းကြီးပေါ်ရှိကြားစိုးရွာကိုဖြစ်တယ်ကျားစုရလူကြီးထံမှာတောင်ဝီတချောင်းသွားယူရမှာဖြစ်တယ်။အဲ့ဒီရွာကိုသွားရမှာရက်အတန်ကြာသွားရမှာဖြစ်တော့ဆန်စီစားအစုံကိုတောင်းတွင်နဲ့ထည့်ပြီးနှစ်ယောက်ရှို့ထမ်းရမှာဖြစ်တယ်။သူတို့တွေခရီးသွားရမှာအဆင်ပြေစေဖို့ဦးအောင်ဟာအစစအရာရာတင်ပြပြောဆိုနေပြီးလိုအပ်တာတွေကိုစီစဉ်ပေးနေလေတော့တယ်။မောင်ဘိုးထင်တို့အဖွဲ့ခရီးစတင်ထွက်လာပြီးပေပင်ရွာနဲ့အတော်လှမ်းနေပြီဖြစ်တယ်။တေးရိတ်တစ်ပင်တွေရှိတယ်။တောဆက်မှာခဏနားလိုက်ကြပြီးထမင်းချက်ပြုတ်ရန်ပြင်ဆင်ကြတယ်။ရေခဲရမြေမှာဖိုးထွေးနဲ့တာအေးတာဝင်ဖြစ်ပြီးတာရမှာနားနေမဲ့တပင်ရိပ်မှာမီးမွေးပြီးထမင်းချက်ရင်တာဝင်ယူရတယ်။မောင်ဘိုးထင်နဲ့ပေတူးကတော့ဟင်းစားရှာရမှာလေဖြစ်တယ်။ယခုရင်တော့မောင်ဘိုးထင်နဲ့ပေတူးလွဲအိတ်ကိုစည်းလွဲလို့တောထဲဝင်သွားကြတော့တယ်။ပေတူးရေတောချက်ရရင်တော့ကောင်းသားဟာတောချက်မရလေငှက်လောက်ဆိုအဆင်ပြေပါတယ်ကွာ။ရတာပေါ့ပေတူးရလာလာဒီတောထဲကလူတယောက်မှဝင်မုံမပေါ်ဘူးဟာ။အဲ့ဒီအချိန်ပေတူးဟာလေးတန်းတိုးတိုးနဲ့မောင်ဘိုးထင်ကိုစကားဆိုးလေးတယ်ဟိုဟိုမတော့ချက်ဖမဟုတ်လားဘိုးထင်အေးအေးငါပြစ်လိုက်မယ်မောင်ဘိုးထင်ဟာလေးကွာကိုလွယ်တဲ့ဟာထုတ်ပြီးတော့ချက်ဖတကောင်းကိုအတေးအချာချိန်ရွယ်ပြီးပြစ်လိုက်တော့တော့ချက်ဖရဲ့ဦးကောင်းကိုတဲ့မတ်စွာထိမှန်ပြီးတောင်းမှန်တစ်ဖြက်ဖြက်ခတ်ခါလူးလွန်နေလေတယ်အဲ့ဒီအချင်းအရာကိုရှင်းလင်းစွာနဲ့မြင်ရတော့ပေတူးကဟာထိသွားပြီဟာလာလာသွားကောက်ရအောင်သွားကောက်ကွာပေတူးမင်းရောလိုက်ခဲ့လေကွာငါပြက်တဲ့ကောင်းကွာငါဆရာမင်းကငါပြက်တာသာနောက်ကလိုက်ကောက်ကြားလာအေးပေါ်ကွာတော့ချက်တကောင်မှန်ထားတယ်ဆိုတော့လေပြောအားရှိရပေါ့ဒီမှာစောက်ပေတူးဟာတစ်ဖြက်ဖြက်တောင်းမခတ်ပြီးလူးလွန်နေတဲ့တော့ချက်ဖောက်ကိုသွားကောက်ရင်ထွက်သွားတော့ ड़ी ပေတူးဟာအကျော်ဆွဲနေတဲ့တော့ချက်ဖောက်ဤနာအယောက်ခြေတော့ကိုဆွဲယူရင်ဟန်ပြင်လိုက်စင်ဖလက်ဖလက်အော်အီအီအော်ပေတူးလမ်းဖြန့်ပြီးမောင်ဘိုးထင်အနာပြန်ပြေးလာတယ်အကျော်ဆွဲနေတဲ့တော့ချက်ဖောက်ကြီးကပေတူးအနာရောက်တာနဲ့ချက်ချင်းအကောင်ပဂရီပြန်ဖြစ်ပြီးတော်မှာတော်နေတာကြောင့်ပေတူးလမ်းရချင်းဖြစ်တယ်။အဲ့ဒီအချင်းအရာကိုအလုံးစုံမြင်နေမောင်ဘိုးထင်ကငေးကြောင်နေရမှသတိရပြီးပေတူးထူးတော့ထူးတယ်ဟ။မင်းပြောမှလား။ငါလည်းထူးတာသိတယ်။တို့ကိုတရေများချောက်နေတာလား။အေးဒီနေရာကလူအယောက်အပေါက်နေကလေးကငါသိတဲ့နာ။ကဲကဲသွားကြရအောင်ဟဲ့။မောင်ဘိုးထင်နဲ့ပေတူးဟာအဲ့ဒီတောထဲမှထွက်လာပြီးတချားနေရာမှာငှက်တွေကိုလိုက်ပြစ်ပေမဲ့တကောင်မှမရဘူးအချိန်လေးမရှိတော့တာမို့ရှို့ထဲမှာရှိတဲ့ကစွန်းရွက်တွေဓာရင်ကောင်းညွန့်တွေဇေယျရိုးတွေကိုသာချိုးပြီးပြန်ခဲ့ကြပါလေတော့လေဖိုးထွေးနဲ့တာအေးဟာရေခတ်ပြီးဖြစ်လို့တာရထမင်းအိုးတင်းနေတယ်အဲ့ဒီနောက်ဟင်းအိုးတဲဘို့အသိအနေအထားဖြစ်နေပြီဖြစ်လို့မောင်ဘိုးထင်နဲ့ပေတူးတို့အလာကိုစကားတပြောပြောနဲ့စောင့်နေတယ်ဘိုးထင်နဲ့ပေတူးလာရင်အနည်းဆုံးငှက်သုံးကောင်ပဲကွာတော့ကျတော်တန်ကြားတယ်ဒီကောင်တွေတော့ကြက်ရနေပြီထင်းနေဘိုးထင်နဲ့ပေတူးငှက်ပြက်သွားရင်တော့ပူမနေနဲ့ကွာဒ
ဒီကောင်တွေလက်စငါတိတဲ့ကွသူတို့တွေစကားတွေဖောင်းဖွဲ့နေစီဟင်းရွက်တွေကိုငှက်ပြောပန်းတဲ့ပတ်ခါလက်နဲ့ပွေလာတဲ့ပေတူးဟာရှေ့ကနေလမ်းလျှောက်လာတယ်ပေတူးကိုမြင်တဲ့အခါဖိုးထွေးကစကားဆိုလာတယ်ဒီကောင်တွေတော်တော်အမြင်ရှိတဲ့ကောင်တွေကွကြည့်ပါလားဟင်းတမျိုးတည်းဖြစ်နေမှာဆိုလို့ဟင်းရွက်ပါခူလာပုံပဲအေးဟာတကယ်တော်ပါပေတဲ့ကွာဘိုးထင်တဲ့ပေတူးကဖိုးထွေးရဲ့ချီးမွမ်းစကားကိုထမင်းအိုးကိုမျက်နှာတက်ပေးနေတော့တာရာကထောက်ခံနေချင်းမောင်ဘိုးထင်တို့သူတို့အနာရောက်လာတယ်။အဲ့ဒီအခါတာအေးဟာဘိုးထင်ပေးငါအမွှေးနှုတ်လိုက်မယ်။ဘာအမွှေးနှုတ်ပါလဲ။ဘာအမွှေးမှနှုတ်เสียမပါဘူး။မင်းတော်တော်နှုတ်ချင်ပေတူးကိုသာနှုတ်။မောင်ဘိုးထင်ရဲ့စကားကြောင့်ဖိုးထွေးနဲ့တာရာတယောက်ကိုတယောက်ကြည့်လိုက်ပြီးထင်သားပဲ။အလကားအကောင်တွေနှစ်ယောက်ငှက်ပြစ်ပါဆိုဟင်းရွက်တွေခူလာတယ်။ဟုတ်ပါကွာ။ငါတို့သာသွားကြည့်။ကြားတော့ဖန်းခဲမဲ့ကောင်တွေကတီလာဝေါင်ဝေါင်တာရာရဲ့စကားအစုံးမှာကျဲလောင်နဲ့ကြောက်အောင်ထွက်လာပြီးမောင်ဘိုးထင်မအပကျန်လူတွေလန့်ဖြန့်နေပြီးမောင်ဘိုးထင်ဟာတာရာကိုကြည့်ပြီးတော့တောထဲမှာအယမ်းလျှောက်မပြောနဲ့ကျုပ်တို့အသားမစားစေချင်လို့နေမှာပေါ့ကျုပ်တို့အကြောင်းသိတဲ့နေရာတွေလည်းမဟုတ်ဘူးစင်စင်ချင်းချင်းနေချအခုတော့ကျုပ်တို့ခူးလာတဲ့ဟင်းရွက်တွေကိုပဲဖြစ်တယ်လို့ချက်ကြလားအေးအေးပါကွာမသိလို့ပါဟာဖိုးထွေးနဲ့တာရာလည်းအထွန်မတက်ရဲတော့ပါပဲမောင်ဘိုးထင်နဲ့ပေတူခူးလာတဲ့ဟင်းရွက်တွေကိုသာချက်ပြုတ်လိုက်ကြပြီးအလုံးဝိုင်းဖွဲ့စားတောက်လိုက်ကြပါလေတော့တယ်။မောင်ဘိုးထင်တို့ခက်တနာပြီးခရီးဆက်လိုက်ကြတယ်။နေ့တွေမှာခရီးဆက်ညမောင်ချိန်မှာအိမ်နေတရက်မြခရီးထွက်ပြီးချိန်မှာတော့ရွာတရွာကိုရောက်လာတယ်။အဲ့ဒီရွာဟာအလဲရိုးမှတောင်ချိန်မှာဖြစ်တဲ့အတွက်ကြားစိုးရွာတော့မဟုတ်ဘူး။သူတို့ရွာထဲဝင်သွားလိုက်ကြတယ်။ရွာထဲရောက်တာနဲ့ဖိုးထွေးနဲ့တာရအွေမိမ့်မပြိုလေးနှစ်ဦး။သူတို့အနားရောက်လာပြီးဧည့်သည်တွေထင်တယ်။ဘယ်သွားကြမလို့လဲရှင်။ကြားစိုးရွာကိုသွားမလို့ပါဒီရွာနာမည်ကဘာလဲဗျမောင်ဘိုးထင်ကရှေ့ဆုံးကနေပြီးအဲ့ဒီမိမ့်မပြိုလေးနှစ်ယောက်ကိုမေးလိုက်တော့ဒီရွာနာမည်ကမဟုရရွာမောင်လေးရွာနာမည်ကြီးကလည်းအစမ်းမဲဟုတ်ပါအမတို့ရွာကိုရောက်ဖူးတဲ့သူတွေကအစမ်းမဲလို့ပြောတာပါပဲကြားစိုးရွာကိုဘလို့သွားရတာလဲဗျကြားစိုးရွာကတောင်ပေါ်မှာဝေးသေးတယ်မောင်လေးတို့ဒီမှာခဏနားပါလားမိမ့်မပြိုလေးနှစ်ယောက်ရဲ့စကားကြောင့်ဖိုးထွေးနဲ့တာရာကမောင်ဘိုးထင်ကိုကြည့်ကခေါင်းညှိပြတယ်ကောင်းကြီးပြနေတဲ့ဖိုးထွေးနဲ့တာရာကိုကြည့်ပြီးမိမ့်မပြိုလေးနှစ်ယောက်ဟာဧည့်သည်တွေတည်းကဒီရအကုန်နှစ်ယောက်ကအတော်ကြည့်ကောင်းတာပဲရွာမလေးဒီလိုပဲပြောကြတာပါပဲဗျဟုတ်တယ်ကျမတို့ရွာကကာလာသားတွေနဲ့အကိုတို့နဲ့တခြားစီပဲတခြားရွာအပြိုတွေကတော့အဲ့ဒီလိုပဲပြောတာပါပဲဖိုးထွေးနဲ့တာရာဟာပျော်တပြုံးပြုံးနဲ့မိမ့်မပြိုနှစ်ယောက်နဲ့စကားပြောနေလေတော့မောင်ဘိုးထင်တို့ခေါ်သေးကိုပြီးမတိကျိုးကြုံပြုတ်နေပြီးမိမ့်မပြိုနှစ်ယောက်ခေါ်ဆောင်ရကိုလိုက်ပါသွားပြီးမောင်ဘိုးထင်တို့ခလေးသားသား၃ယောက်လေးနောက်ကလိုက်ပါသွားရပါလေတော့လေမိမပြိုလေး၂ယောက်ဟာသူတို့ရဲ့တက်ကင်မို့ထရန်ကအိမ်လေးပေါ်ကိုအရင်တက်သွားတယ်အဲ့ဒီနောက်ဖိုးထွေးနဲ့တာရဟာလေနောက်ကလိုက်တက်သွားတော့မောင်ဘိုးထင်တို့ပါတက်လိုက်ကြတယ်မိမပြိုလေး၂ယောက်ဟာအိမ်တော့မှဖြာကြောနှစ်ချက်ကိုခင်းပေးပြီးမောင်ဘိုးထင်တို့ကိုထိုင်နေစေတယ်အဲ့ဒီနောက်မိမပြိုလေး၂ယောက်ဟာဖိုးထွေးနဲ့တာရကိုကြည့်ကပြုံးရှင်စွာနဲ့မိတ်ဆက်ပေးလေတယ်အကိုတို့ကျမနာမည်ကမေပြိုးလို့ခေါ်ပါတယ်ဟောဟိုကတော့ကျမညမနေပြို့မိတဲ့နာမည်လေးတွေကလှလိုက်တာနော်ဟုတ်ပါတာရာနာမည်လေးတွေကစိတ်ဝင်စားစရာလေးတွေလူလေးတွေနဲ့လေလိုက်ပါမောင်ဘိုးထင်အားပြုံးရွှင်ပြီးစကားပြောနေတဲ့ဖိုးထွေးနဲ့တာရာကိုအမြင်ကပ်လာတယ်သူတို့ဝင်လာကလေးကခွေးတကောင်ကြောင်တမီမှမရှိတဲ့ရွာမှာရခုမင်းကလေးနှစ်ယောက်ပဲရှိနေသေးမှာပုံမှန်မဟုတ်မှန်မောင်ဘိုးထင်တို့သတိထားမိတယ်သို့ပါတော့လေအသက်အကြီးဆုံးသောဖိုးထွေးနဲ့တာရာနှစ်ယောက်ဟာမိမပြိုလေးတွေရဲ့အပြောနဲ့အနမရင်မူပြီးနောက်မှကောက်ကောက်ပါအောင်လိုက်လာခဲ့ခြင်းမဟုတ်ပါလားအခုလဲမေပြိုဆိုတဲ့နာမည်ကိုပြောင်းပြန်လဲပြီးပြိုမေလို့မှဲ့ထားခြင်းကိုနာမည်ရလှပြီးစိတ်ဝင်စားဖို့တောင်ကောင်းနေပြန်တယ်လို့ပြောနေတော့မောင်ဘိုးထင်တို့သုံးဦးအတော်ပင်အမြင်ကပ်လာပြီးဖြစ်တယ်မေပြိုနဲ့ပြိုမေညီအမနှစ်ယောက်ဟာမောင်ဘိုးထင်တို့ကိုထိုင်စီပြီးရှင်ရွေးချမ်းသွားယူမယ်လို့ပြောပြီးအိမ်အောက်ကိုဆင်းသွားကြတော့တယ်ဖိုးထွေးနဲ့တာရဟာအိမ်အောက်ကိုဆင်းသွားတယ်မိမပြိုနှစ်ဦးရဲ့အလှကိုစကားဖောင်ဖွဲ့နေစဉ်မောင်ဘိုးထင်ဟာအိမ်နောက်ကိုသွားပြီးထရန်ပေါက်မှာအဲ့ဒီမိမ့်မပြိုနှစ်ဦးကိုသူ့ရဲ့ခြေစာမုံကိုမန်တန်ရွတ်ပြီးမျက်လုံးမကွင်းလိုက်ပြီးချောင်းကြည့်လိုက်တော့အသက်60အရွယ်မိမကြီးတွေဖြစ်နေပြီးရင်းနှီးချမ်းအိုးတဲကိုအိမ်ရှိမှညက်ပတ်မင်းညင်းနေတဲ့မိုးရီတွေထဲ့နေပြီးအိမ်တစ်ဆက်မိမတက်ကဲရိုးတွေကိုချိုးပြီးပကံထဲထည့်နေတယ်လို့အိမ်ဝိုင်းထဲမှာမြေကြီးကြီးတွေကိုပကံထဲထည့်ပြီးရီကောင်မောကနဲ့အိမ်မော်ကိုပြန်တက်လာကြတယ်မောင်ဘိုးထင်ဟာဖိုးထွေးတို့အနားပြန်ထိုင်လိုက်တယ်ဖိုးထွေးဟာမိမပြိုလေးတွေကိုမောင်ဘိုးထင်ချောင်းကြည့်နေတဲ့ထင်ပြီးမျက်စောင်းထိုးပြီးတတိထားအောင်ဆိုတဲ့ဟန်တတိပင်ပေးနေသေးတယ်။
马伯天啊，阿龙哦，爷爷面前边边，这里差不表来着，江都瑞亚哪里边没？破锤呢，打打个罗哪么来不？艾里阿卡马伯天哈，破锤来台哦，乌昂背来台，西藏里个车来边，个破锤呢，个打了，只要得口是硬来，边艾里西藏呢，面龙哦滚来家了。马伯天表呢在，没么表里瑞要那边，马伯天要破锤个，西藏背的，到这里么他们不内来亚的。 哎，阿哥瑞呢？忙里瑞，白山里有宝，小药因为家里到哦，没表哈因为连忙那吃狗，跑出来打打水和擦皮来着。忙不停阿瑞比，江都瑞也明白嘛，没么表里那要哈，心里我那个钞票，西山里那听见开瑞撇，带看他见撇着，没表呢表没哈，心里将欧瑞嘛因为将我，心里不敢老那个爱太那样，阿哥呢忙里头，心里里倒闭，我钞票里没把哦。 顶个钞票里啊，马路过来捞他啦，比如，他家里来三包，三样马包片，谁的拿来追啦？没三样样样加马包，给打打一三个，刚来到破锤爷，我钞票里啊只需要你那边，新瑞里阿来摸一路，好这个，他家里说缺你那边，他妈，他家一些哈，破锤呢打打哈，都落也许忙些嘞，新瑞里面呢嘛，你呢新瑞个，俺要帮伢到啥呢的？ 咱那被丢那大一下，毛伯天也一边查路，这里查比没啥呗。我钞票这怕是打干他嘞。毛伯天也明白那嘛咯，破锤那打了哈，大概有这个啥来，业绩也有这个啥来，日本里的毛衣这个到来呢，还是便宜里的。大一呢被丢住下来，大概有这要的仓库干他呢咋嘞？哎你呢？毛伯天啊没表几笔咯，阿妈姨，表毛哩，今朝中我多别钱呢，阿公多买了毛哩。 来没都被烤麻烦，哎，你阿卡没表哈，破锤呢打打不够来比着。阿哥说，对呀，忙里闹来嘛啦，哈，没来包，不嘞，没来铺么啦打啦，来包瓜。毛伯天呀，破锤呢打打个，面龙表边么呀，边边么呀，撇你来着。阿拉说来走走打比，毛伯天呀打的呢被丢个烤饼，哎，阿哥先打卡，找你一套包里个，没来么呢带来比，说阿边个脱多加巴罗哩。 哎，你那原来俺在南小边，俺来有嘛找么个宅子，那么我宅来边，这边哎呀嘛太腻的，俺也请大姨呢，背着路赶来的，我超跑出去啊，大概有里撇多呀，大姨呀，有把个两几杯，个跑出去呢，个打打着，大概有三杯暖水撇你家边那么对不？好吧，俺到大姐了，阿口提爸妈来么对不？说来我问了个这个，爸阿妈么家了，听我啊，爸的哥嘛这里么他们不啦么对不？他们么拉哈？ 都罗啊，打他呢了哦！毛伯天啊，都也那看我，咱那皮皮表里的，哎，你那毛伯天哈，看那追着你耶，哎，没嘛几瑞个，路罗路外挂，啊，身边边伢在瑞撇没，伢阿天林路千里条路天呢，哎不，都罗嘞阿表里瑞说咯，嘿，白猪，没地位上么表呢，哎，没嘛几瑞啊，阿在草山上做老辈，好啦，阿拉从阿路不路路么嘞，上几呀毛伯光，连问提罗提那上几呀不？ 你问路么拉不顺呢？铁路的眉毛也比路大，没来加拉包。免得把我带马尾破腿呀！马伯天路哈都路带来的，别西别西阿瑞呢阿多，破腿路拉来呢两个上苗人那里着，阿请阿多加多的，阿里阿请幺二马破腿呢打了，不少个个人在比，怕那追个那个尴尬，比拉你咋的？都路也那马路阿带草鞋水，眉毛子那要不咋个哦表演比来你的，阿哥路。 尼玛罗个么他给吧呢？表罗阿哥罗啊，尼玛罗尼玛那要个，哎呀，吃得少，没吃苦，没来开呢。把几对来没对哦，没吃苦别打了。咪，俺罗路撇小米，阿哥罗爷，阿吃嘛阿达哎呀么西吧哦，是的，是的吧。破锤呢打了罗哈，毛伯天罗太内的这边也安那，晓得也看毛伯天罗个主要路，万达大闸北，毛伯天罗那么问来北，破天老老板个。 俺们路路撇小了没？看伢路被高高帮来抓了嘞，阿哥嘛把路边边拉拉嘞，哈瓜，没对路不好，得给高马里瑞听路八卦。看伢路张文优也没弄，没好大瑞老开，爸妈们老也话不光，俺娘俺爷老爱你路，没别的谁来我背，伢老关机了，大几瑞撇拉拉呗，给吧我瓜，俺伢路低着点弄，那么表吧，花几瑞要倒霉，得苦苦老八哦。 没嘛子，那要哈毛伯天罗呢？没那么干嘛也来比毛伯天罗这边，
Mauliye, Mamaruye chichingo makwewane no. Hobare Mauliye, Mamarua agorogo, Shine atedea chitaba, chichingo makwewane. Mima viuli de pile, Mima ziri haturuye mianama, Omi yeo nide atra, Aye atawnine malai paswa, Kabiasane zagao suni litare. Taza mamboteno apu, Mima zirigo miadima, Atawi atia suni tare, Edina mamboteha, Potwine tararo gibi. เก๋ๆกบโพถุยเนี่ยกูตาละเค้ามาโรฉะตูรีสิเปลี่ยนไล่มะล่ะฮะดีกองโพถิงก็รอกว่าบาฉะตูเลยบามาฉะตูไม่เข้าผู้โพถุยอ่ะไอ้หลูเปลาะเรียกค่ะแม่มาจีหาหญูงเงซุยเมียดอมญะนาเนอะกูไอ้หลูไม่เปลาะว่ะเนมองลีโตถั่วตัวรออะกูเว้ไม่เปลาะฉะเตซุเฮาเตโหอะกูแลอะตู่ตู่เว้เปียวเมียวอะยังอะยังฉะเตซุแม่มาจีน่ะอูอ่ะเจเจกวยๆเปลาะนี่หลู พอทวีเป๋มาชื่อเลยตาอีหาพอทวีโอซุยเยซวจีปี้รอคะคะเมียบะเจ้าอะทินจีเลซาทาตะเมียอะละกาเวโกตาวินโกยูเลบะเกกะเมียมาตาตาอีหะเลตะหมอกเมียเมจีรอจีอะตามันเม็งมาริมะหอบพูกว่าพอทวีอะตาอีเยนะยิงโกอุ่ไลปี้เปียวไลตอมากางโกพีญินซวาญิงปี้เอ่อหะเลหอดตาเอ่อดิหนอมองโพเทหะเม็งมาจีนะยอกบะเล่ปี้คะเมียรุลาโลยะยินซวยขอรอบะ เอโกลาลุไม่อยากอูเอรีนาจ้าซูยัวอไปอะราซูเลนี่เกจารอปิวมองโบเทียตูรุเยเป็ดซีรี่โกโพถุยเนตาราโอเตซีปิชีกะนี่ตั้วไคไลเตจังเกเรไม่มาจีนะยอกกะรออะกูมีปิวโกทามะตั้วบาเนปิวเมโอเลมะทาตั้วบาเนกูเปียวรออะกูอะบ้าโอลาตองไคเมซูอะคูรอทาเกบีลาลูเซ็งงาจีเยปิวเมเยเซียนรี่กวยบาบีออหิงโกจุยนี่เด ไม่มาจีนนายเอาอยู่อัตตังโง่มาโบเทนโออุปการพิวปีจ้าซูยัวก็เชื่ออุลเล่ไล่จ้าบาลีรอรีจ้าวาจีเด็กเก่าตาของเจ้าหนีเดฮันเนยชัวเอาเวมาจ้าอยู่ทุจีติชินีเดชัวเอาเวลังโง่มาโบเทนโอยาวลาจาราเนตาเอฮะจ้าจีอยู่ทุอนาตัวไล่ปีเชนเอาเล่จีเก่าโบเทนจ้าจีฮะจ้ามาจีฮะที่เก่าโน่เชียกูเชียเดนอกกะไล่เมนัวอควรเอเยียยยาดลูจูเดกูโบเทนโอกูตาลาโกเล่จีโอ นายก็ย่ารานี่อันนายมันจริงจังเนี่ยมาโบเทียตาอีเนี่ยไปดูสูงเงาหนีดิเงาเลยเงาเฉินเสียไปพอทวีรู้มาเราอควรเอี้ยลบไปแต่จะเอารีก็อากงเตะใครไปตัวรู้มาเลยไอ้เดียวตะลงเนี่ยไอ้สิหนีดิเนามาพอทวีเนี่ยตาราดีตาเมียนามาจ่าลาเรื่อยรีก็ตกขานีดิมาโบเทียสูงเงาเลยมาไปดูเนี่ยตาอีหาพอทวีรู้ก็กูเตะไปลีดิชัวเอาไว้อาจารย์หลานชาวลาซิก็เบียจีตะคู่มาไม่มาจีไม่มาเงยรีไว้เพื่อสกัดพี่หนีจี มองโบเทนูก็ด้วยเรื่องค่ะเฮ้มีจีโร่ฮ่าฮูก้าเอเดรีมาฮูล่ะเฮ้าเดออเมจีเอร่าสุดตัวขอไล่ป่าวดีมาทันใครไล่อาตาจีเนี่ยบีพี่เจ้อเมจีอ่ะเอรีโลพี่เขาเรียกค่ะจันโดอเมียวตมีเลือดรีก้ามองโบเทนูอันน่ายาวลาบีดีอาเอเดเลือดรีอ่ะเบียนี่ลาจาราเลยเปียบีว่ากับบ้าพี่อูอองหลอไล่ตาบ้าโอ้โหล่ะอามารุนี่ไล่เขวะฮ่าฮูอ่ะอเมจีอ่ะดีว่ากับยูอาเดจีเอเมีบ้า อคูตะคามารอโพทวีเนตาระไม่มาพิวเลือดรีโกซีซีเป็นมัจจีเย่มาโบเทียเอเยอชิดาจีนี่เดเอรีโนมาโบเทียค่ะใครเป็นจีเย่เอเยเอามาทัวทาร์เรก็เปียจีอนาโกตัวโบชีลันเปียไลจ้าวาลีรอรีมาโบเทียโนหาก็เปียจีบอมาไทยเนี่ยเนี่ยอเมจีเนี่ยจะช้าไม่มาพิวเลียมาโบเทียโนก็จีบีเชดันตุยนี่จ้าเลยอเมจีอาพิวมือบะเซเลจีโกพายมาโบเทียโนก็นั่งเมรีดาเมบีโฮบะเลบีไทยนี่เด ไม่มาเปลี่ยนเลยด้วยฮะมาโบเทนโอโกสกาลีเปลี่ยนใจฮ่าฮัวอากูรู้กะสกาลีมาเปลี่ยวมานาจีเรทเทนเอฮาวปะมาลีด้วยอาชีพมอมอชิดาลาตัวรัวคัดดีดีจีเข้มงวดเลยสาดเงินเลยด้วยพี่เจ้พอทวีเนตาราหาเปลี่ยนวิธีอาชีพยานีปีมีดีสกามหาเปลี่ยนมาเปลี่ยวบุอาจารย์จะสกาเปลี่ยนไปเลยค่ะมาโบเทนฮะอามารุเจ้าก็ยัวรู้จีเองไล่ปัวละนี่ว่าโอยัวรู้จีเองอ่ะทว่ามาปีว่าบุเจ้าตัวเปลี่ยนยาอุมา ขยี้อะไรวะเดี๋ยวไม่ยารอเลยปู่ยาราบอท่าจ่าลีตัวจ่ายาเอาไม่มาพิวเลยด้วยอ่ะตะเคเคเนี่ยสิบีมองโบเทนโอโกจีนี่เลยเดมองโบเทนโอมาได้ยังยังจูซาบีเม่เพนเน่ก็เปียกกันนี่จ่าเลยเอรีอาชีพไอ้ยาโกตีเลยไม่มาพิวเลยด้วยกับตะเคเคเนี่ยแต่บอกจ้าจวนชิมอนี่เลยด้อมองโบเทนฮะตัวเย่เป๋มาสิเลยตาอีเนี่ยไปดูโอโตโรเน่สกังเกียบพิวไล่ไปด้อตาอีอ่ะไม่มาพิวเลยก็จีบีสกังสู้ไล่เดอามารุ มาซาโรเนียจะโนอปอตัวเจมีเข้าใจอะมาจะโนเลอะไรตัวเจนีบีตะเกียบเยอะระ
จะรู้ก็อพอก็เลี้ยวตัวเจนี่บีบ้างเมื่อกี้เรื่องตัวรู้ก็เจ้าเลี้ยวยี่พี่มีพี่ยาพี่นี่เรื่องทิ้งกันแต่แค่แค่เนี่ยสิ่งนี้เดี๋ยวมาบอกทิ้งอันยันเอาเสียงไม่เป็นอามารู้มาพี่เต้นอะไรมาพี่เอาเจ้าตัวก็ไม่ได้ยืนรู้ยังเอาลูกไปรอฮิฮิอามาเจ้าตัวไม่ยารอบุ๋นอ๋อเฮ้ยเจ้าเลยไม่ยารอบุ๋นมาบอกทิ้งอันยันเอาเสียงไม่เนี่ยมาแต่ตาตัวเห็นพี่ตัวจริงพี่เอามือไปเสียเลยพอนี่เดี๋ยวไม่จีฮะนักข
อเมจิโอเปียงเปียงเนี่ยจีบีอเมจิลูรีโอเจ้าตัวพี่ว่าเลยอะไรตัวเจนี่บีสุดาตัวตัวกูมาไม่ไปละเอร่าสูเนโนมาบอกเธอเนี่ยตาเออเมจิโอจีบีเปียงเปียงจีมีอะไรกางยิ้มพี่อะไรยังอเมจิอ่ะไม่มาอยู่เลยด้วยกูจีบีรอไปหน้ามาเลยเนโนกิสานเนโนเชื่อไรจ้ะน่าไรตาเอกลิ้วอยู่ยี่ยนชูใครไรงาก็เปียกกูเตช่ายี่สิลินทาชิวมาถุย ปัทวีลีรุ่นเนี่ยตัวเราแข็งยามีหมดละเอริเอชัยมามาบอกเทนูเพียงฮะก็เปียมากกะมันนี่รอบุตัวเบี้ยมากก็เปียมาอากาศดีปอนี่ลีรอไม่มาเปียวลีรุ่นอาโลนักข่าวไปโลมาเจมันเนี่ยเพียงนี้จ้าเลยมาบอกเทนูฮะไม่มาเปียวลีรุ่นกูเปียงเปียงเปียงเนี่ยจีกันนี่ลีบาร์รอเลยมาบอกเทนูฮะยี่โมชูปีโลจ้าสู้ชัวร์เลยสิเอ็งวันนี้เสียยาวลันจ้าเลยไล่ปอเลยไม่มาเปียวลีรุ่นฮะเอ็งวันว่ามาเยี่ยไล่ไปถ้าอยู่อารูจีเอ็มเอ็มอามารุตัวเ
wang pale kata bi, awe maro wa shilo a, dina dango hoba di ba, abao pao ta bi. Dabi winzin sin to ga, chan wago bai tari, kana jari a ka, eri walo nui ha ludi yoga, pio lai talo tu alulu, talo nyin pio bi ako jabi, e wang daga puin toli dori, ma bo te no ha eri daga ma, e wang nego win lai bi, wang wang suri, jahi da ne a tu, jati daga ha ma bo te no ye, anama tagango o mi hane, man pi bi ni lido, ma bo te no a lo, lan pian to ta bi, o mi oya o hi ni lai dori, ha? Kejaba o jawaji, lo jaba o mu, uoni aba, zodogo lo jan lai bibia, ja, ja, ma bo te no wayong tonga chinese, mingli te yoi atan polare, hey, no wa, galidrio masazane, mingli a adilo bio lai do, jati a gango kayan lai bi, ain out he wimpi, aini barori, အင်းကြီးပေါ်မှာဖိုးထွေးလို့နေရွှဲတူအလွန်တရာချောမော်တယ်မိမပြိုလေးစင်းလာတယ်အဲ့ဒီမိမပြိုလေးကိုမြင်းနေအခါဖိုးထွေးနဲ့တာရငေးမောနေပြီးတာရကစကားဆိုလာတယ်ညီမရွာလူကြီးရှိလားရှိတယ်နင်တို့ကဘာတို့တွေလဲနင်တို့လိုမပြောပါနဲ့အကိုတို့လိုပြောပါပြောစမ်းမှာဘာကိစ္စလဲအဲ့ဒီအခါမှာမောင်ဖိုးထင်ဟာဖိုးထွေးရဲ့လက်ကိုကုတ်ပြီးစကားမပြောရင်တတိပေးလိုက်ပြီးမိမပြိုလေးကိုကြည့်လို့စကားဆိုလိုက်တယ် เจ้าตัวอ่ะเปเปยัวก็อูอ๋องหล่นไล่ตาบ่อ๋อมองลีอ๋องหล่นไล่ตาล่ะอะราโซเม็งอ่ะโบถิ่นป่อหอบไปเกเกไอ้หมอตัดจ๋าลาล้างก็รอคักแค่ใต้ไม่ชื่อบ่หมอล่ะหอบไปอะมะอะมะหลอไม่ขอนี่งาอะนี่อะบะมองลีอ๋องถะอะตะ 40 แล้วจีดิงาจ้าซูยัวก็ยัวตะจีกะเวเปียนเคเมเป้เปียมาโบถิ่นนี่ตุตะช้าตูรีปะซะอะฮ้องน้าผิดปีหนาวกะเวเปียนเคเมขอยาน้อก็ไล่ปะตั้วจะบาลีดอเร ကဝေပြန်ခင်မေဟာကျွန်းခုံကြီးပေါ်မှာတေးသက်ကြနာစွာတင်ထားရီအမင်းအောင်တောင်းဝေးကြီးကိုမောင်ဘိုးထင်တို့စီမှာပစိုးတထဲကိုတောင်းလိုက်ပြီးပတ်လိုက်တယ်ပြီးတော့မောင်ဘိုးထင်ထံအပ်လိုက်ခါရော့ဘိုးထင်မောင်လီအောင်တောင်းဝေးတချောင်းယူဖို့ကျောက်တို့ဒီထိပါလို့လာယူခိုင်းလဲမသိဘူးအဲ့ဒီလိုပြောလိုက်တဲ့အခါကဝေပြန်ခင်မေဟာမောင်ဘိုးထင်ကိုတစ်ချက်ကြည့်ပြီးဟဲ့ကောင်းလေးဘာရီလျှောက်ပြောနေတာလဲ
นี่อภากาเลยอมองเปียญญาเดเพ็ดไปเมก้องเนบัดตองโลอัธลันเสียจีอาต้องหวนไปท่าดานี่อภาบ่าอาจารย์ชีโลลาอยู่ไคเลยไม่ติบอะดิโลล่ะไม่ติบาอูเปียดีอะไตตองเวถิงโลดะลอกซวนเนตองเวอ่ะนำเมไม่ชีบูล่ะเปียชีอาปองตองเวนำเมก็โมโจซะเตโมโจซะเอนีโนตองเวโกเตตวายอะนอกอะเสร็จตุยอะเมียจีต่วยหาเลยเมไตไตเผ่เมเนดาเตตวายไปรอกอวีเปียคินเวเปียวสกาจอง มองโบเทนุเยใส่แท้มาอเนงไงไถ่ละหนีมิเดตู้บิเมบ่เปลี่ยนโลกบ่ผิดตาหมอโมโจเสตองเวโกเปเปญยัวโกแต่ซองตั้วหยาเปอ้อมหีผิดปาลีรอดิจ้าซูยัวกะมองโบเทนุตะญะไอ้ผีรอตองเวโกชูปิเปเปญยัวโกเปียนโมเปียนเซนนี่จ้าเดตู้รอกะเวเปียนเคมิหา
อาจารย์น้ำมาตรีท้าวดัดดอดมาในลีโดมาบ่ถึงโน่เจ้าเสียดีดาวเวนิจารีลีโลเน่มาบ่ถึงโน่ตัดใจจ้าสู้ยากามันน่ะสอทักเข็บีเนี่ยมีใจมาวัยยงโตจีดีสียากอยาวนารีมาบ่ถึงหาวัยยงเมนวีโกมีเนี่ยขามากบพูดถึงเนี่ยกูตาละอีเปียวบ่ถึงเจ้าตัวมาสีเลตังเวอเอเยอสาลาววัดตังเวรีเข้าใจยาเอาเมียเมียพาลงมาลู่เลยฮะอัดดูเลยพาลีเล่าท้าใจยาเอาลู่เลยฮู้ก็เวียนเนี่ยซาดุยกระยาตัดดีท้าจีเปียวนี่ละ ตัวอเมียพี่นี่เราเจ้าดังล้านหาลูอะไรเราเข้าใจปกมันสูงอารมณ์เจ้าเบาตัวตัดที่เป็นอะไรจ้าลงล้อเนี่ยอารมณ์เพี้ยเช่าหนีเดาเทนี่ละมาบ่เทนี่พูดถึงสกาวพี่นี่สกาวไว้งูตายอยู่เวลาเลยเจ้าก็รู้ยี่เจน่าเทนทายาเลยพี่พาลูร้องหาตัวอายุเรียนเนี่ยพูดถึงอาบ้าบ้าจีองูมองลีองูเนี่ยมองลีองูเนี่ยอัตตากาตาจีลาบะอายุเอี้ยสูบ้าจีองูปงสังอาตีกาหนีหนีบีเฮียงตาเอง มีสกัดเปล่าจีเปล่ากว่างาเอาเปล่าไปลุยเปล่านี่ได้เลยแต่ว่าเปล่าเราบอกว่าไม่ต้องการอู้ลูกคอยตัวดีเอ๋ฮะงาเลยอะไรลูกไปจุยนี่ได้ตัวปงสันจีรอก็พูดถุยรัวดาวนี่มาลีลูกคอยยังไม่ปงเนี่ยงาเอาเปล่ามีมังลีเอาเนี่ยไม่รู้เกาหลีอะไรตัวจันทุปลุกเขาเขาบอกปลาลงมาเลยเปล่าเป็นแค่ยี่สิบเมตรตัวจะมุดชุดออกไหมมุดชุดเลยพับเพลย์มาหูยาวมาเตะจาระบอกตัวมีรู้เกาหลีเปล่าก็ยังมาเล่าเนี่ย งาดูตังวีตัวเข้าไล่เอาไหมพูดถุยในตาละมาหูยานเมจาระเนี่ยอาจจะกลมยานับยานิจาร์เลยเอรีน่าจะสู้ยาชูลาเลยตังวีอุติชาจีบีเอรีตังวีเอชีเอจายวัสดุไปวารีก็เข้าในจาบาลีรอเลยมาบูเทเนพูดถุยหาตังวีอุติชาจีนี่เลยเจเนตุรีหานิลิซาอาจจะเป็นเสียนิจาร์เลยมาบูเทียเจ้าเซนปะมาเซนนี่เป็นนักการลุลุมวยลุลุอากังปัตหาตังวีหาประสบเรื่องเอชีมีอาชีเลยมาบูเทียเจ้าวีอุติชาจวัจจีน ก็พูดถุยที่ดังวิ่งว่ารอว่าเบียบ่าว่าเลยมาติวที่ยังกังวิ่งมวยล้านก้าลาบ่ะนักอาสุยอเมริกาจีจีนี่มาที่กังว่างาอัตเทมวยเซ็งลามาติวมวยเซ็งน้องมาพี่นายมูบ่ะดังวิ่งเซ็งนี่รอเซ็งของพี่นี่เราเจ้าวัดเทนที่อควาตุยโอจีมาบุยเบนักอาสุอช่องอัตตุยปามาฮะที่อควาตุยยาสมะอควาตุยบ่ากว่าสมัยจีพี่เมย์ที่มาที่เขาเอาไว้เนี่ยฮะเอียบ่ะ ตังวีเราเดือบปวดอะไรอายุก็ตีช้ามาสวยเกี่ยวไม่อยากตีรอบาลงมาลุเลยฮะว่าวีเข้าท่าละเต็งว่าพ่อแม่เนี่ยเทนี่ละมาเทมาอุกว่าเจ้าตัวตังวีเรียวอัดลูกตัวใจยาเอาอาศัยกูฮ่าฮ่าว่าท่านจะบูเรียพ่อแค่ไม่เปล่าไปลุเลยเราด่าเราเข้าป่าวีที่อาจารย์ว่าตังวีจีสูปัตตุวะโยมาเลยที่อาจารย์เราเข้ามาลาบีตังวีอาศัยลูกสิงนี่ด่าเราไม่ใช่ไหนมูอาศัยกูเลยปัตตุมาเมียบูมาไม่เข้าป่าวีเปล่า เอ้ยโยมีอ่ะไปรู้เรื่องมาลู่เลยเจ้าที่ว่าเรียวมีใหญ่เลยไหมเปล่าปีรอมวยบงลีดีสวยทายาเอามูจูสัตว์จังวีสุรอเส้นนี้ลูกประตูมาเทมาไม่เข้าพูเจ้าตัวมีใหญ่ทาร์เรจังวีกามามูจูสัตว์จังวีเนี่ยเลยปูตูเอาไหมมองบุตรเห็นเจ้าสกาโก้พูดถุยเขาเนี่ยปีเท่าขนาดไหนเฮาเต้มีอ่ะจะมาสู้ปัญหาช่างลงมาเลยต้องยังเราดอเราทายาเอาเอ้ยกว่ามีอ่ะจะเก่าเนี่ยมวยบงอ่ะไปรู้สวยมาเลยว่าเรียวมีใหญ่ปี เจ้าด่าสูเลยเนี่ยกูตาเราสวยใครหนาบ่เอริลัวอยู่อาบาจีเต็นซีมานักอายุถุยบารีสวยนี่ละจุยเดอีกว่าตัวว่าเราเนี่ยมีไม่ใจยังกว่ามังโบเทเนี่ยพูดถุยหาตัวเราเข้าทาร์เรว่าเราเนี่ยเดี๋ยวมาตัวเราอาใจส่งว่าต้องลองเอาช่วยไปมีผู้กามีไม่หนีจ้าบารอรีมังโบเทเนี่ยทำให้ซาตอบีเดียค่ะมังโบเทเนี่ยพูดถุยหาตาเราตัวเรามีไม่ใจยังต้องวิริโหไปไล่ไปกูตาละ คำยาเต็นทารีโหนักอายุสิบปีเปล่างานักอายุมาสวยเถอะผู้อารมณ์มาสวยนี่ละเอ้ยละนักอายุมาเข้าผู้ละนักอายุมาเข้าผู้เอ้ยละเนี่ยยาเรียกว่าเอ้ยละสุกตาละกันักอายุมาสวยเถอะผู้ละงานเลยเอ้ยเนี่ยยาจะบอกมาสวยเถอะจ้ามาทูบูเปล่าเดี๋ยวจะเป็นเจ้าหนี้ทัศน์ใส่อายุเดียวเปล่าหรอปู่เก่าหน้าเปล่าเชื่อสวยเปล่ามาบุตรเหรอมีไม่ทารีว่าต้องมีต้องลงเนี่ยทำยังงูไปไล่ต่อ
Tane dace tare ayaria, nene titani de, soto below lo tamale, luevare qua, homa jomi, ega jomia nuo ku, pitti lion, and neon piet olime, era o down wima lambi, tau laigua, dace ya dema, and neon sangelime tene, jo loti lime, mabo de ha jomia nu rigo, ku be pitti lai do, and neon pion dore, edin out down wirigo ling nai be, a winne tau lai do, dace ya lima, and neon lady piet wabi, Mimi tari, down wima, nea bong sui tari, dacia, a neon ne, a drawing ji gong nidi. Go potry, jodo, down wiyama, de gay mutusa, down willo, tin tama, jiwala, de gay go shion, down with zani, a babya. E, how de gua, eddie no mambo ten no ha, down with don young o baso de tene baby, da zoo da zide tali ding, down with a sickle, down we go, chu tando, walone o to tega, tame up a sogo, so be tali java, li rore. Mambo tenu nyamu tobi pillow, a ye gondo nyamu ni alma, temigo poga apo pinsin lighte, make yanni ma yare, do jacky ngagene, natoli rigo wai, saga pong pweni zari, yanni a nyaza sayara, gonglida botia, mea beronga macango le betu, macama uga, la ronga, dying gong negazonga joga, eh, era dong minga tummy asazome, mambo tin pioma betu ni dwari, edina potri ha, เทนเดช่างงูมีบุหรี่เทียนอ่ะคุณจะมีจอลิมยาสิ่งนี้ปลาล็อกก้องไหนมาเลยอีกว่าลายนี้โอ้ตู่ตู่ลายก้องไหมพอทวีเนตตาระอันนี้ลูกพี่นี่จริงตู่รู้เนี่ยมันเล่ามากับมีบุหม่ามีเอามีอาตัวเนี่ยมามิงกี้อัตันปอลารีพอทวีตาระเฮ้ตาระพอทวีเนตตาระป้าวีอาลงหาตันลายสิ่งที่ไรจ๊อมีจอลิมลายนี่เทียนนี่พอทวีเนตตาระงี้จ้าวนี่สิ่งนี่ลูกคุณที่ว่าพี่มาเยาว์ลาดีลู งานในไลน์ลาคอร่าเนนูเนี่ยเอาเทล่าเฮาเทลีลาเกะงารู้ชัวร์จะดูเปียยังเอาพอทวีเนตตาระฮะเปียงพี่ก็ไม่ได้ใช้ยาไลซิงโกนาบุรีการอดีดอยเดเบียอาม่ามีจอรุลามาเลยขมยารัวด้านในปัตตานีบ้ามองก็ไม่ดูรู้มาบอกเทียตุยเนคังโอแล้วยูเนพี่เปียปีสกับพี่ไลจ่อพอทวีเนตตาระเสียเสียเนเปียงไทยนี่เลยเอรีนาพอทวีก็เด็กมีจอรามาติยูโนพอทิ ปัจฉัยนี่ปาราก็อาศัยดูนี่นะเนาะเฮ้ยเขาเนี่ยมีเบี้ยวอะไรเขาเด็กพูดถุยอะลายนี่เนี่ยน้องเลี้ยแต่พัดเทนอ่ะยังอารมณ์ร้องว่าจับเจ้าตัวอะไรลูกพี่เลยแต่แกเสียดุลามาตีหัวก็ฮะที่ลูรีรอมาหูยายัวก็บอกรอจีรุ่นเนี่ยดุยระดังอคุติมันมาตีหัวมาบอกเทนยังสกัดจังยี่ดีสกัดมาอัตมาตัดอ่ะเอรีน่ามาบอกเทนฮะตาอีเนี่ยไปดูรู้กูเลยเอโก้เนี่ยสับเปียปลาเลยจ้ะอาจารย์ตีดอตาอีเนี่ยไปดูฮะเลยเทมาลีกว่ารู้กู มาบ่เทนี่เพียงดูเท่าไรบีมาบ่เทงอ่ะยันเอาเปียจ้ากว่าเอ๋มาบ่เทนู้ต้องยาวลีกว่าเนี่ยมีจอเนี่ยลายงูเปียปลาลีรอเลยอะไรลูกเปียไรเจ้าค่ะมีจอเนี่ยลายงูฮะอันมาเลยตีบาบีโต้พูดถุยจะมาเอาเปียนี่ละจี้ยาลาโต้กูตาระจะมาตีรอเมทเทมาเลยลายเนี่ยมีจอฮะโอ้ยงูจุนี่ลีรอพูดถุยเนี่ยตาระฮะให้กาวนุยต่อวารอกว่าเอ๋ต่อจ้าวารอกว่า พอทวีเนตตาระหาตนาลงลูมาบอเทนูโกเลกวานิมาพี่พูดจานิสิมาบอเทนหาพอทวีรูปะโกเลกวานิเชิงบีขมยารูนอตระคาลาดาจิขมยารูโกเปียเมอะไรลูมาบอเทนหาตาระเนพอทวีโอเปียบีมิจอเนลายงโอเลกวานิเปียไลเปียเนมิจอเนลายงหาเราต้องมาบีเสดูดาชิมอบีดูดูลาโรพอทวีเนตตาระวาเลกวานิวันเปียปาลีโรเรมาจ้าตัวอาคามารอมิจอเนลายงเนี่ยนามา ตัวรุ่ยทว่าลาบีเลจ้าตัวรอรีมีเบี้ยมองโกเลจ้าตัวเร่ล่างยืนเนี่ยมีจ่อฮะแต่พี่บีเนี่ยตัวรุ่ยปงสันเปียตัวก้าพอจีนนักกังอภิเษกเปียงเลตัววาลีรอรีมันนักเขียนเชียงข่าวยาวสีลาบีเพื่อเด็กมองโบเทนเนี่ยตาอีรู้ฮะมันนักสารีโกเชียบเปียวปีโลพอทวีตาลาเนี่ยไปดูโนไลจ้าเร่ก็พอทวีรู้ท่าจ้ารอมันนักสารีสาบีเขยิสจ้ายาเอามองโบเทนโนไลมาพอทวีรู้ท่าลาจ้าเร่เอรีน้องยันน่ะเตลไลจ้าบี มองโบเทนตาอีอันนาทั้งไรเดมองโบเทนตาอีฮะทำไมงูคุกคักอ่ะอาจจะสานายพิลล์ไปทับีอ่ะอ๋อนี่จ้าเลยเห็นวิญญาณเลยโอ้อเปียพิฆาอังวิตท้องท้องทานี่เลยมองโบเทนเอาโพทวีเนตาระเย่บักกันเนตัวหิงหัวเอียนเทปีไรค่ะทราบยังก็โพทวีเนกูตาระขมยารุนเนี่ยก็อจีโซโมเอียนเทปีละไม่ตัวรถตีจ้าเด็กก้าวโพทวีฮะอดีลูกพิลล์ไปอายาไปยาทำไมสานี่วะเลยมองโบเทนตาอีฮะ อายาปายาสานี่เรียกพูดถุยรู้ต้องยากุไม่ติดมาตาอาเกะแค่จีนี่เลยตาระหาเห็นทับพักกูเตช่าจีบี
Baza te te lai ka. Heong. Tara. Gong lai da gua. Pa da le. Mino be ting a ya lai da le ha. Toro tore gong we. E ho de. Toro salu gong na. Pa da le ha pioza mao. Mino be rong am ya tore. Hinsa sha lai da le. Nya sha lai da ba bia. Mino ma e pula. E de le. Come yaro ne do do e da. Nya sha re suro. พอทรีเนตาราหาญาตูรุเป็ดไล่ติ้งมิจ้อเนล่ายเปงซามาเปียงเปตีนีดอพ่อตีนักกองเนียโกจีไล่ติ้งเอรี่พ่อนักกองหาชิมณีดอดอจองเมลงปิวปีมองโบเทเนตาราโอจีปีญาก็พ่อจ้อมีเนพ่อล่ายโนโกขะมยารุซานีดาเวลีเปียพาเปียวเดฮอดเตลิมะนักกะอซอถะปีพ่อจุยโอฉะปีดอแผ่ปีฉะทาราก้องเนหมูล่ะเมโนจ้อตู่ใส่ซูราล่ะ มหาบ่าวโพธิญาตะหลอกก้องเนอะตาอะคุมาซาบูรานาเรหลุเปียวมะลุบากว่าลุช่อเลื้อฤหะอะจ้าวอะลันมะสิลุเฉนนาฤโกตาลุบิเปียงเปียวณีตัดตาโมดีลันทีคยีจ้างโกอู้อ้งล่นไล่ฉินဖြစ်ပါတယ်ดีโลเนมังโพธิญโนทะมินซาปิโลเปเปญวาโกเปลี่ยนเนคยีโกสะไล่จ่าบาลีรอเรมังโพธิญโนคยีสะลาทีมาเนม้อมเมนเต่ร่อมีဖြစ်တဲ့โพธิเลเนลุงญีโอม้อจีไล่ปิเฮี่ยวณีนาจายะอ๋อ ทำไมสายอ้าวลูกน้าจ๋าบอกพ่อเอ๋ยน้าจ๋ามาน้าจ๋าอ้าวเนี่ยเอ๋ยตัวจ๋าตัวจ๋ามองโบเทนุฮะเต็ดโตเอาลีเดวินไล่ไปเต็ดไปเอ๋ยมาเปียสีเปียสีอะไรโอชาบีน้าไล่จ่าเลยเชฟูเรียเยรีโกเตยอดเล่หม้อนี่จ้าสิให้กองเลยเมนูอ่ะจ้าซูยัวลาเรกองลีรีลาอาตาเช้าเสร็จเฉยย้อยปัสโซย้อยเอ็งยี่เน่ลูกเช้ายัวฮะตุรุอันน้ายาวลาบีมีเดอะไรมีเดตุกูมองโบเทนตีชาจีไล่เต ย่อยจันทร์ขัดฐานหน้าไปวัดท้าดอยกี่ยาวเอ็งยี่ประตูเนี่ยตุรุยปงสังอ่ะเป็นลมมาไล่พับผู้ย่อยวัดส่งเนี่ยวัดทารีลูรีเรามาบูเทนุกจีบีรอกังลีรีงารัวทัลันสิฮารีเมนูจ้าซูยัวกับจูลาเรตังเวงาอูปีสังป้าตังเวอูเปียวราเลสิฮาจีมาบูเทียนเอรีลูจีกูช่วยอยู่เต็มมีลีรอเอรีลูจีฮามาบูเทนุกจีบีงานเมียช่วงใหญ่ลูกคอรีทีเนียสิยาโป้กว่า โอเคสิอาจิเมนูปงสันจียาราลูจีตูมาอยู่เต็มเป้าหนีบ้าอุทมยังอ่ะเอรีลูเปียวไล่เด็กค่ะมาบูทิ้งเอเป้มาสิเลยตาอีหาละเอาลีชีบีอ๋อเจ้าตัวตามันอัตจีเรตุรีจังชูเตลีซาราเสียจีโรลูมิโอริโอปูลูลีซาราบอกขมยาอุทมยังหาตาอีเอสกาจาวเปียงเปียงเนี่ยเขาเงี้ยนี่เลยเอรีน่าตุยเอละเอาเงี้ยตาหรือเปล่าเลยเป้เมนูรีจีท่าง่ายอุบลีโยง่ายเจ้าจอมูกะ ลูจีรีมาเปียวเน่คลีรีสีดำย่องในบาปอล่ะเมนูเลจูซาจ้าจ้าละโอเคบาสิอาจีอุทมยังยังละเอาเงินดาริฮะอาจารย์ขัดเจเจเน่เพียงดูเปียวไล่ชิมเพียดเองพอทุ่ยเน่ตาระฮะอุทมยังงูยีลีแกนไล่ไปทำเป็นสามลาเปียวกะทำเป็นคู่เป็นมีหันเตียนในจ้าไปลีลีซาซาสั่นในจ้าเลยเอรีอาคาอุทมยังฮะมังโบเทนุบักกูเล่ไปเมนูเปียวยากขมิคลีรีมาเข้าเปล่าจ้าจูยากะมูจูซาจังเว เอาปีบาลาปีอามาบอกเสียจีเอต้องยังปาลาเลยแต่เช้าหน่อยชูบาพยาชัวเปียงยาวลูกแต่เช้ามาเปียงมาปายจ้าดูลายอยู่ใครเนี่ยเอาหนังเสียจีอะแต่มาพยาเฮ้อะไรลูล่ะเข้าป่าเลยเสียจีอะเจ้าดูโลคลีดุยอะดีแล้วคือยี่เจ้าหนูไปลูเล่าตัวเจมาเลยเราสั่งลงเลยเงียบจีจารีเวลเล่าเชน่าบอกพยาอะคือเราโตจีมีอะไรอันนั้นเจมีเจ้าดูก็ลายอยู่ใครนะจ้าสวยสวยจีทูทู เจ้าดูกะลีรีก็เลื่อยเจียบยาอาเทนอเทมาเรกว่าเราสามเอาเมนูตังเวลีเปียว่าเอามาบูเทียอุทมยังสกัดสูนานี่ตัวอัดจูปิวเราทารีว่าตังเวตงจางอุปัตทารีประสบผีวิปยาไล่เจอุทมยังหาตังเวตงจางอุมีเนอคะมาบูเทียงอุจีไล่ไปเมนูหาตงจางตังละหาเฮาเจลีเสียจีอุตงจางอุปิวว่าเรขมยาเจ้าอัดทิ้งดีตังเวอุสีเอียนเราไปเดปูกูกะอุยซาจูลาปาซูลาเปียเอรีรอสีเอียนเราโต ตะคาเรปีเอาปูปูลูลูต้องยังลูไปไล่เดียวราเบ่เขาเดียสิอาจิเจ้าดูพี่อดีเดเอรีปูกัวคนนี้ตาตมีรีอัจวะคนนั้นช่างต่างเล่าเช่นนั้นเลยอะคุลูชาบารีโมจูบีเขียนยาบีมีมาจวนเนี่ยว่ากะดีต้องยังสาวไปสิลูเรียบยามาบูเทนเนอจูตาเราวิ่งเอาพี่ไปไล่เจ้าอุทมยังหาเขาตัดเส้นยังบีเอชาบีมาบอกอะคุลูโมจูคาบีมีมาจวนเนี่ยว่าสุดาอัดโตชามาบอกเขาเดียสิอาจิ
เจ้าตัวก็วิ่งเข้ามาสู่ลาหมาในด่านเลยสิเดมาบ่ถึงหาเอริลูกเบียวไล่ต่ออุทอมยังเงาหมาบ่ถึงอนาจูลาเลยเอรีน่ามาบ่ถึงหาอาจารย์ตัวนี้เสียจีดีเต็มที่เว้ยมั่วจูสัตว์จังวิกาตีลาสีดูเรื่องต้องมาสวนทัดตาเลยเอร่าเสียจีสั่งจีจีสั่งลุยเลยเสียจีจะไปเรื่องที่จีตัวเอาเนี่ยมันสั่งเอางาที่จะได้ไม่อยู่ตัวเมื่อสั่งจีว่าเสียจีอ่ะเจ้าตัวเลยที่จังวิสวนนี่จีจีลุเต็มที่นี่จังกว่า มาสั่นเอาบาบูสูงาตรงยองลงอยู่ยามาละอุทอมยังเงาอะไรลบเยอะเลยค่ะมาบ่ถึงหามยันนาลีเงี้ยตัวบีเสียจีตรงยองลงอยู่ไม่สวยเนาะเจ้าตัวก็ตะขาเลยตะปีมาอยู่ตัวไรบาบีเฮาบาร์เลยเจ้าตัวตะตัวไรบาเอาลังเสียจีเล่นเนี่ยตะลุอะตีแข่งยันนาเถอะเสียจีเอ็มยิ้มยันเจ๋อเล่นเนี่ยอะตีแข่งมาเมย์ไปดูว่าวิญญาณเปลี่ยนสูบีดูเรื่องเท่ากับเลือดวิเศษปีท่าจารีอุทอมยังหาไปดูเยอะสักเอาปีที่พี่ขาตัวเยี่ยมดูเท่านี้เลย มองบ่ถึงอ่ะปะคงอ่ะกันไปท่าสิไรค่ะแต่เช้าไม่ชูบ้าไม่กว่าอะไรกันเลยไม่อยู่เจ้ามาบุงาเปล่าไปยามเลยเสียจีเอเส้นอาจารย์เนี่ยสูงาเส้นเราสมมียาบุหมดละอุทอมยังหาเนี่ยน่ามาตีมาตาพี่ตัวเวียไม่เปลี่ยนยี่ปีมันยาวกว่างาโมจูสัตว์จังวิวเดี๋ยวจีไปยาสิโออุทอมยังหามองบ่ถึงโนมีไงท่าปีตาเรามาเนี่ยยาวกว่าด้านเนี่ยเช่าเลยจังวิวกูจีก้าก้าวจะเส้นเส้นยิ่งไรปีตัวเอ็ดจะไปรีกูจังวิวกูพี่ปี ไม่รู้จีท่าจ้าที่จังหวะเอาไว้สับปะกุตัวสิ่งท่าเรื่องเอาจังหวะไปโมจูพี่จ้าพี่อาไม่จ้าไปอะคุโรไม่ไปไม่ตัวเรียววะกูเสียหายเนี่ยเปล่ากูตีตาสว่าสวยท่าเลยแต่แกตีที่หัวจังหวะไปจีท่าจ้าน่าสงสารที่จังหวะกูตีท่าเรื่องทิ้งทิ้งท่ามาอะคุว่าองจีท่าอุทอมยังยังจะไปรีฮะเสียดมาอู่อะโดพับบงปอดีล่าเลยเด่นเนี่ยจีอะสวยจีกูพิวนี่ได้ไปเฮาป้ากว่าเสียคิดอะนุกพี่ยังกู ที่ฮันนี่เรียกว่าอาจารย์ก็เลยอยากก้าวหน้าให้อุทอมยังยังจะไปเรียกว่าตั้งเวลาตาเรายังในยาจีก็อาโม่เต้นนี่รอตาเราอังโง่ใจไปไม่มีอาจารย์เป็นเทนี่ยาเดิมจะดูเรื่องไม่ใช่มีอาจารย์ทานี่ยาเลยเอรีอายาก็ทบเบาเต้มองบุตรยังเชิงสวยวิ่งมาเพียงมันตีเดียกค่ะเสียจีเจ้าดูเขยิสยาโรเมเอตัวลีโอเสียจีวิลีเป็นเมสุโอเอไม่หนีรู้บ้ากว่าเชื่อยอดนั่นเส เสียอีพี่รองงาเสียอีตีบาร์เรกว่างามันเสียไปปารูบ้างามวิ่งปาบาร์เรกว่าอุทอมยังหาตู้เย็นจะไปรีเรมาหน้าขามวยซาซาเนลูกจีไรปีมาอุทูมีมาวิ่งต้องเสียปาร์เรมูลาปีจังปารอปปาบาร์เรตาเป็นเงาพี่เอาไว้เอาไว้อจุยรีปีมีอะไรเสียก็เสียเลยปีสูปีจังเจ้าหน้าหน้ามาเชื่อไหมอุทอมยังหาตู้เย็นจะไปสักการ์มาส่งเงาเงาไรปีวิ่งต้องเสียอุจูกัน มาบ่ถึงอ๋อไปไล่ปารอเลยมาบ่ถึงอ๋อหาอุทอมยังสิมางูงาเสียอุจูกาเขยิสลายะมาหูยาอยู่อ่ะเอาเงินเงียบละจ้าเลยอะไรรู้อ่ะขังเกียร์เลยพูดถึงเนี่ยตาเราหามาบ่ถึงอนาคตไล่ไปพูดถึงเขาก็เข้าป่ามาละกว่างารู้บ่ว่าเราไม่เปล่าเปล่าเนาะขมยารู้อะไรล่าจ้ามาดีว่าพี่ปีมาเปลี่ยนรูยามาเอาละเกะมาบ่ถึงเนี่ยไปดูหาตั้งหนึ่งก็ชูทันปีเชียร์เนี่ยตอนนี้เลย พูดถึงเนี่ยตาเราก็รอโฮจิที่จีเนี่ยชัวอันนั้นพามาเนี่ยชัวเสียบกับพี่นี่สิตัวรู้ยังมันเล่ามาเกี่ยมาไม่มาจีนนายเอาทัวร์ลาไปอากูพี่นาบีไม่พี่ยี่อากูรู้พี่นาบีอาตาจีนี่เลยไม่มาจีนนายเอาหามาพูดถึงอันนั้นมาพูดถึงเนี่ยตาเราเย่ละก็จุยกาสกาวีจะเจอพี่นี่เลยเอรีอาคาพูดถึงหาโง่ไม่เมเนี่ยมาพูดถึงอุสกาสุลารีพูดถึง เก็บเอาไว้แม่มาเกี่ยงอารมณ์บอกว่าพี่จอมเองพูดถึงอะไรลบเยอะเลยค่ะแต่เอี่ยมาบอกถึงโอจีบีเฮียงท้าเลยที่รู้เรื่องไม่มาลูเจนี่ละพูดถึงกูจอมมีจอล่าลงนี่ดีละที่ไม่มาจีดีกูเลยมีจอลูจ่ายยิ้มยิ้มยิ้มนี่มาเฮียงตาเอ๋แม่แม่ปารีชอบพี่นี่ละเลยเอ๋ลีปารีพี่นี่ละเลยเมนูเนาะมาบอกถึงอ่ะพูดถึงเนี่ยตาเราก็ปลุกไปเลยลงนี่เดี๋ยวไม่มาจีนี่ยากกว่าจีบีรอ ขมยารุ่นลบไปเลยป่ะขมยารุ่นอัตตาเนสูที่ลูเรียมีอายุเราเป็นสิเมมาเชื่อผู้ละมาเชื่อเบาอัชเชมาอัชเชมาสิบูมาบอกถึงอะไรไม่มาจีเอสกาเจ้าพาพี่ยามมาตีพี่นี่สิพี่ไม่รู้มียาเรไม่มาจีฮะกาวลีนี่รู้โมจูสัตว์จังวิปาลาเรมูละเอร่าไปเหงารู้ยัดชุดตัวเรียวลบไปเมย์บอกถึงไปเลยดอกพาวิ่งง่ายนี่ละเลยบอกถึงไปเลยลีนี่จะมาเอาเมียเจ้าจุ้ยนี่เด เอรีน่ามาบ่ถึงหาไม่มาจีนน่ะอู้โหเจ็บปีมาปีไหนมูบะเจ้าตัวตัวบี
ขมย่ารอดังเล่าเช่นนั้นเล่าดอกเอ้อะไรก้าวเนี่ยหน้าบูเรลูรีท้าเก๋เฮาเจ้พอทุยเนี่ยตาเราหาตัวเราท้าเก๋ไปทัดตัวเลยมังโบเทนูก็จีก้าเอาเหี้ยไปมาท้าเก๋บอกกูอันยี่เจ้าเองไม่เปียวเปียวไม่ไม่มาจีนี่อามาเนี่ยเอาเย่แล้วเทมาเจนี่เกลอเลยมังโบเทนูต้องยังมาหูยาอยู่เนี่ยมาแล้วมากันสิแต่เป็นยี่มาทั้งไปพอทุยเนี่ยตาเราสาวนี่เลยตาเอี่ยหามังโบเทนูจีไปพอทิ้งก็พอทุยรูปยันทัดไหนบ้างมาละ อตัวเราอ่ะต้องทัวร์ลานัยนะอพยานเลยทัวร์นัยยามาบอกว่าเมียหัวตรงวิ่งอตุจิโกปาลูมาปีไล่ด่าเลยนอกจากประตูเรือบอลูนอกเช่นเมย์มาไม่ติวอากงปีเปียลูมาเชี่ยผู้กว่าเอว่ากว่าโตโกพูทรีโตลาลงอ่ะที่ยังสร้างจานาบอกมาบูเทนูตรงยาวจะนายมีอาสาวนายปีจิมาหูยาชัวร์ลันสีมาพูทรีเนี่ยตาเราหาประสูมันนายเป้าว่ามันนายเนี่ยปีน่ะปีมาบูเทนูสร้างนี่เราเมียเนี่ยค่ะงาเทนูเทนี่เมนูกาวนุยอลาลงอ่ะ อาจารย์ลงมือสุราตีลบปีลาระปีจ้าน้องก็หาจีดุยอาคุปูเจ้าหน้าวิฮะพูดถึงเนี่ยตาไรอะไรยังลงมือเนี่ยดูมาบูเทนูหามาหูยาอยู่เนี่ยวิ่งตัดเท้าวิ่งอ่างต้องเช็ดเต็นไล่จ้าบาลีรอดีมาบูเทนูเป็นยังไงกูยันนี่ไม่หลับยังยังไม่ลงยังไม่ท่าจ้าเลยตาจังปีลายาดีมาหมอบันนี่รำมือตีเย่กาวน้องเป็นยี่สิบนั่นนี่จ้าสิอันนั้นยังเอ็นยี่อันนั้นยังทำไมงูวัดท่าเลยไม่มาเดียวตัวรู้อันน้ามาโยชิปอลาลีเด เอริยาข้ามาบูเทนูฮะเอริไม่มาอุจิปีโร่ปาลูเสียดีอะปอลาราเลยอาตันลีบาลีปีโป้เบียแล้วไงจ้าเฮ้งาปีนี้เนี่ยงาลาราเนโน่ขึ้นดาวนี่อาโอมาลาปีนี้ปีนี้เว้ลูมูยีโร่ตีโป้เบียเนโน่เรียกเว้มาฮอบผู้เฮ้กาวนี่รู้เนโน่งาอ่ะเบียเจนี่จาราลาเตจิมีเทเน่มาเตจิมาอูขมย่าปากิซาชิโลเลยงาตังเว้ลายูราปีซังตังเว้ ชอบงานเสร็จไปตาเอี้ยตู้เย็นแล้วเทมาตังวีดูก็ไปปีเปียวไล่จ่อเอรีไม่มาหาตังวีหัวจีบีหาใจชีมอกันตังวีก็ชอบปีไล่ไปเปียว่าเราดูไปนี่ละเลยงาจ้าจูยามาเนบูเร่โมโจซ่าตังวีก็เซ็งเฮ้ฮะขมย่าติงนี่ละล่ะติระบอกงานเนี่ยไม่ก็วิบยามีท่าเร่เฮ้มาบูเทงูจะโน้ตุรีหามยาสับเปียบีจีนี่เร่เอรีอาคามาบูเทงูก็วิบยามส่วนใหญ่ ตั้งวิเศษปีบ้าไม่เปล่าขมย่าเราก็วิเศษเนี่ยเช่นเนี่ยเจ้าตัวจ่าเรียนน้ำมาแค่ไหนมูงาประตูเนี่ยเสียมาเลยเฮ้กาวลีจ้าจูยากะก็วิบยังเขมีเนี่ยเช่นเจ้าก็รอขมย่าตั้งลูกไปไล่เดือดลูกเปียวไล่ไหมอะกาวมาเขมีอาจารย์เทมาเปียวซานเนี่ยกาวลีพาเชลูเลยเจ้าดูละเฮ้เจ้าเสียละอะไรลูกกาวมาไม่เจ้าผู้อะไรสุดตัวเนี่ยเปียวเปียวมูโลละเปียวมูระบอกไหนโนละมังโบทีฮะก็วิบยังมีท้ากู ก็แกล้งเปลี่ยนเปลี่ยนนี่เลยก็วิ่งเปลี่ยนมีท่าจ้าสุยอดจีก็วิ่งเปลี่ยนเขมีเจ้าจ้าไล่ด่านเนี่ยโดดด่าเลยทวันนี้เลยดอกมาบูเทนสกับเปลี่ยนอาจารย์ท่องนี่จีนเพี้ยจีฮักกังเลยเงยตาเราเสียสีเลยเสียสีเราไม่เข้าป่าวูเปล่าขมย่ารู้ลบปีนี้เสียนวยเล่าอย่างเลยเจ้าตัวแข็งยังไม่ดูรีบ้าเจ้าจังวิ่งไปบ้าไหมมาไปกันเลยจ้าสุยอดจีขมย่าหูนั่งแล้วมานั่งแล้วสุดาเลยตีเจมีเลยเนี่ยภาษาอังกฤษเลยมาใส่มาอ
တဲ့သဘင်ကိုမကာကွယ်ကဝေပြန်မစကားမဆုံးငင်မောင်ဘိုးထင်ကဟတ်ကောင်တွေသဘင်နဲ့ဟမောင်ဘိုးထင်စကားဆုံးတာနဲ့ကြံတဲ့သူတွေဟာကဝေပြန်မိသားအနာတိုးကပ်ပြီးကဝေပြန်ရဲ့သဘင်ကိုဝိုင်းဆွဲနေတော့တယ်ဟတ်ကောင်လေးတွေဖာလို့တာလေဟဲ့ငါသဘင်မဆွဲချနဲ့လေအမလီသိတော့မှာပဲကဝေပြန်မြရဲ့သဘင်ကိုကြောက်ဝါလန်အားနဲ့ဝိုင်းဆွဲနေတဲ့မောင်ဘိုးထင်တို့ကိုကဝေပြန်မြကတောင်းပန်နေရရှာတယ်ငါနေတို့ကိုမနှောက်ရှက်တော့ဘူးနေတို့ကိုငါပညာနဲ့မပြူစားခင်ငါကောင်ပြောင်တော့မယ်ကဝေပြန်ရဲ့အသက်ကသဘင်ဖားလားလေးပါဟဲ့မလောက်ကြပါနဲ့အဲ့ဒါဆိုကျုပ်တို့ကိုနှောက်ရှက်အောင်ပါလားမနှောက်ရှက်ပါဘူးငါကတိပေးမယ်ကတိကယုံရတာမဟုတ်ဘူးတကယ်ပါဟဲ့နေတို့ငါရောက်လုံကြီးကိုငါမနိုင်ပါဘူးနေတို့ကြောက်ပြီးထွက်ပြေးမလားလို့ပါကျုပ်အဖပြောဘူးတော့ခမည်းတော်ကဝေပြန်တွေကနတ်စိန်တွေကိုပြူစားခိုင်းလို့ရတယ်တဲ့နော်ကျုပ်တို့ကြောက်တယ်ဗျဟဲ့နင်တို့ကလည်းပြူစားခိုင်းနေဆိုတဲ့နေရာမှာလူတွေလို့ရောလို့လို့ပြောလို့မှမရတာအစီအရင်လေးပါလေးတော့လောက်ရတာပေါ့ဟဲ့လှော့ပါငါခေါင်းတွေကျိန်းနေပြီမောင်ဘိုးထင်ငုံမဲမဲဖြစ်နေတော့ကဝေပြန်ကိုတနာပင်လာတယ်ဒါကြောင့်ကဝေပြန်မိသားရဲ့သဘင်ကိုလှော့လိုက်တယ်အဲ့ဒီအခါကဝေပြန်ဟာသူမရဲ့ရှုပ်ပွားသွားတဲ့သဘင်တွေကိုတတ်လိုက်ပြီးနင်တို့ကငါသဘင်ကိုဘာလို့ဆွဲရတာလဲခမရပဲ
ขมยังเห็นพี่กว่ากันจะเป็นสูเฮ้งาพี่ร่ากันงาเห็นจะเป็นวิโก้ตัวใหญ่ตัวบีแต่เป็นสีเอียนลูกบีไหนหนาวพี่ร่าเน้นโตโลเตียงสังสวยนี่ละมาเข้าผู้ฮะตีมามาตีเบียบีตัวจ้ารอกงาเลยกางหนุ่ยจริงนี่บีป้าตังวิมาเลยมาลูเจโน่เสียบีเลยเบียพี่นี่เลยกวีเบียมาอ่ะมาบ่ถึงอ่ะเยบุลีแกมบีบีเสียเลยเต้าเลยปลาละอาเจ้าพี่ตัวเอาหนีกวีเบียมีท่าฮะมาบ่ถึงอ่ะมาเจมันแน่จีบีเนี่ย เอาแล้วเลยมาเอาละเนี่ยเป็นยังไงมาเตียวงาจะเป็นโอกาสเลยด่านเนี่ยงาพาเป็นยังมาเท่าลมยาโรอะไรเจ้าเนี่ยโน้ตตาตัวเนี่ยมาปะอันนี้เราพี่กวีเป็นมีท่ามาบ่ถึงแกมไปเลยเสด็จต้องเยบุลีโอชูบีมาต้องนิวารอเลยมาบ่ถึงโน้เนื้อวิลลุลุมาเป็นวิวาอุปยังยาวลาจารีเอริยาขามาตัวเราอารมณ์ตัดยิ่งกูสิช้าหนึ่งจารอเลยโมจูเสด็จต้องวิเอเสียบีตัวเราเอต้องวิเอตัวจะชอบมาปูลาดีเลย ที่เราเนี่ยจังด้วยกันยาเลยอพี่อพี่ด้วยกูเปลี่ยวไล่สีไล่เนี่ยเป็นสวาสีอู้ยเอ็งวิ่งเอาสีลายเลยอู้ว่าแต่ยามามีใจอะไรบ้างเนี่ยสกับเปลี่ยวนี่เลยมาบ่ถึงโน้เวลาเราโก้ยี่เนี่ยค่ะอู้ว่าแต่ยามามาใจเสียไล่ไปกลางเรื่อยอ่ะเส้นจีกันละจีบาร์เรียบเชียวปะโมจูสัตว์จังเว่เฮียมามาเขมีเปลี่ยวรอโมจูสัตว์จังเว่อ่ะเส้นมาอ่ะคุกัดจะคุยใจท่าเลยว่าเราหนีบาร์ละฮะ ป้าที่โอ้ป้าเปลี่ยวอะไรดีมามาเขมีเฮาละหัวพี่ป้าจีตมีชีเมสูป้าจีตมีเราดองมาชีบุขอบตัวมาจีโรมีเลโรฮักเก่าตัวงัดอัตตาลิเซเราจีเดฮะโอ้อัตตาจีกามาจีเบมีเนียระอามีมาโตอูป้าเลมาวเลโอเนเตียวกะอะคูลาเบียมีมามาเขมีเดซานเลซามา ไปดูหาเลยมาเจอมันน่ะพี่ยังก็เปียมาทายนี่เลยมาบ่ถึงยังไปดูพี่ร่าก็เขาหนีอ่ะที่อเมริกาไปเลยตัวเราต้องเอาชีวิตทันหาเลยว่าเรามาต้องวิเศษก็ทบไปเลยจีเชื่อปะตาเสียเอไม่รู้มันเป็นอะไรสิเลยมันน่ายารู้ละเขาจะอู้อย่างชาลีโอทำยังได้ค่ะได้ไม่บาร์เลยใครนี่รู้ราเวเฮียงพูดถุยไม่มาเล่าเชื่อมูละนายเราโดนน้าวไม่บ้านาลีไม่นาย มิจ๊อลินยาบิดามะพี่มิจ๊อปะพี่ยามาเลยตัวป้างาลาพี่ราดาจิมิจ๊อกะลินดาอยู่ในโลกเฮตีบีลาพอทวีหาอู้องเงี้ยสกาวจ้าเรียกค่ะอันอ๋อตัวกะชัดชิงอันลูกเราไม่รู้พี่นี่ได้เจ้าขณะอันน้าอยู่บ่กูมาบ่ถึงโน่ชอบมาอยู่พี่นี่จะมาลีรอเองมาบ่ถึงพอทวีเนี่ยตาละหัวพี่ชาวยูซามาทายบี ตัวเราสามโยนี่ได้เอายาฮะมิจ๊อพี่เจมิจ๊อยอับบ้านเนี่ยอามาพี่บอกเอียตัวมาหาอคูชาวโยกุนี่ได้คุยจังคุยว่าตัวนี่เราชัวมาชาวโยเซชิเล่กวนวิบะช่วงตัวขวาเลยกะลีรวยพี่สกาเอียตียาบีอันเล่มาเป้อันนี้สังจีนี่ได้มาบ่ถึงโน่โมจูซาจาวิตัวอยู่นี่เจชอบไปอัดเรื่องเอาไปมิจ๊อฮะเอาไว้ทั่วกูสเวบีเล่นเอาไล่ผู้จ้างซีดีมาต้องยิ่งชีวิตเชลูอ่ะเช่นนี้อัดเอาสูนี่วิเล่พี่เจ พอทุยาตุยเช่นลงอยู่ปูบ้านนี่เลยมีเจ้าหาตัวนี้เช็ดตัวดาวมาเช็ดดีแต่ช้าตัวนี้ไล่พี่บุเจ้านี่เลยดอกอาจจะเป็นจีจีกวยกวยพี่บีมาบ่ถึงเนี่ยตาเราเห็นพ่อเนี่ยบ่ถึงเนี่ยตาเราอย่างามยันนาลีโอจีบ่ฮอดีเป็นยามางาเหล่านี้นี่แค่เนี่ยก้าวช่วยกังชาจีกว่าเพ่กังสีทองโหตัวยังไม่ตาก็ตัวราสีเดียลีขมยาเธอเอาปูนี่ตาเลยฮะงาอยากจะเอาเสื้อตัวเดียวเปลี่ยวละกว่าตัวลาจีลงอาจีบี ไม่มาสิเนเน่เวนี่ด่าไม่โน่เลยตีด่าอะกางก็เพลย์ไล่อะเราสูญว่าเราไม่เอากลมโยเฮงอะขมยาเธอตาเลยเอริลัวไม่มายาบิดางาพี่ร่ารู้อยู่เลยอะกว่าอะเราสูหูชัวอาชีพไปที่พูดถึงอะไรจีกวยเราเก่าๆมาจีกวยเอาคุยเรื่องมาเว่พูดถึงยามาพูดถึงอ่ะมาจีตาลูจีบีพี่ไล่มามาพูดถึงยิงตัวอะไรเอริกามาพูดถึงย์ สุดที่มีพี่ตัวอัตตังอะไรปอลาเบียนเนี่ยงาลีมีเจ้าเย่ละกันเลยด่ามาเกิดบุตรบ่าวกว่างาตัวพ่อเชิดเอเชิดวิกาพิวเซนีชูตาเลยอพยพกันเลยกว่าพักพยพกันอะไรอาม่ามีเจ้าละไล่สวยลูกหัวป้ายอะไรจ้าอาช่างกังลูรถได้ตัวมีอ่ะก็อยู่บนนั้นมูสีเลยสุบีลิงคอร์อะไรเจ้ามาติวมันเนี่ยละฮะเอร่าเชิดใส่ตาตากว่าก็อยู่บนนั้นมูสีอ่ะ แต่เกี่ยวกับว่าก็อยู่มูริตรีลูกงาตัวเราเองจะเห็นใจเอา
সেদানানে খরাবা আরাসো ভালো ফিউসেনা ইউতারারে লাপিওনি রালে হেয়া বোঠে মেঙ্গাও কাঙ্গাও চে কোয়েলো মেয়া উলা পিও কোয়া মা বোঠে দুটিয়ান বি নিং দোয়াবেনে তারা গারো ছাউয়ো গো ফ্যাসাও থারি ডরালি ওদা আয়ং সাইবি জিনি দে মজা দো আছে মা ছাউয়ো ডরা বোদো লুয়ে টিয়াও ইয়াও লারে তারা হা এরি লুয়ে ও চিবি ফোঠুই হো ডরা বো হা সাউনি রে তুয়া শে ও সিন ইয়া বজি গো জি মা হোলা হা তারা সকা চাও ফোঠুই মা বোঠে ডরালি বো বিয়াই দু চি লাই তারা পিও রালে হোপারে ডরা বো আলু হা ইয়ে ও সিন ইয়া গা বজি গো ফেটে এরি আখা মা বোঠে হা তুলে টু ইয়াও লালে নি যা সুর লালে রা নি মা বা কোয়া এ আলু বে ঠে মারে বজি গো নে রো মিচো মচাই লো পাও কোয়া হোটে ডিলু ইয়ারে মতোয়াবে ডরা বোম বালু ঠাই নি রালে মতি উ মা বোঠে নো হা উ ও নে মিচো আবার রো ইয়ে সে খাই মো ফে সখু ছাউ ডরা বে সি লে কমা নি বে খোয়া নও লাই ফুয়ে চ্যাসি নি চা রে মিচো নে তুমা ইজা ও সং ফো ফেটে আয়েঙ্গ মিচো ও ফ মি দোলে মিচো ও খোয়া লাইফো খরে লু গোরো মমি উ মা বোঠে নো হা ডরা আনা কতোয়া বে ডরা আউছে লিমা সাউ চি নে ডরা বোমা বজি গো হা সুয়া বেলা গো মো চি টকু কু সামো নি বৌ ইয়ারে মা বোঠে হা নি আউমা বজি গো এম না ও চিবি সৈঠে আটো গো সু থে নি রে আচাও আরো মিচো নে লাইপি মে দু হা বজি গো মিয়া ফে নে মালা সুরে আটুই চাম ফেটে বজি গো হা নামে নে লাইফ সুয়া তুই ইউই হা পিও আটো খাটে তুই ইউই ও চিবি নামে জি বজি সিয়াগো পৌডু সুয়ে খাইয়া গো বিরোলে পিয়ান দোয়ারা চাও বজি গো লো নামে টুয়েলা জেলে ফেটে বজি গো ইয়ে নামে এয়েন ও রো তুরো মতি উ আয়া ঠে মারো বজি গো গো বজি গো লো দা তি চা রে বজি গো হা তুই মে না মা সে তো ঘ ঠো নি রে মে সে তো সি চা লা রে ছুই রে গো পিউ চে নি রে মেলো ছো ঠো নি তো না খাও পা লো ইয়ে মেখো মুই পাক পা লি সা লো ঠে সিয়া সি তো মেখো ঠো নি রে না খে নো গো পাই সাই ঠা রে তুই মে না মা ঠো নি রে ছুই রে গো খুই নি তো ছি রাও কৌ নি তো ফে নো গো ফোন কুয়ে ঠা রে পাশো আপো না খান সা ফে তৌ লাই তো ডরা আউছে মা সি রে মা বো ঠে নো মে না লুয়ে লাই গা মা বো ঠে হা আতান টো রো নে ঢিলু ও রো লো ছোপি পৌডু সুয়ে খাই বজি সিয়া গো ইউ নে মকাও তে বা তে নাই নে ভ্যা টু টু গো ও সি দে ইউরো খাইয়া ও মা বে টি বজি গো জি আ ভালো নি আলে কোয়া ঢিলু ই সি নি রানে হো মি চো ও লা খো রে কাও মলা ইয়ে বে নি রো মা বে তুরো হা ডরা বো মা বজি গো জি নে মি চো চাই নি রে লো আসা ঠে মি দোলে আনি কে মি আ চাই মা রো তুরো ইয়ে ঠে মি চক কো লল লো লাই চা রে বজি গো জি নে রো মি চো খো ইয়া লাই পি বো আ মা ফি নাই মু তুরো ডরা আউছে মা ডরা বো ও চি নি সি মেঙ্গলি আতন ততন গা তুরো মমি নাই দো ডরা বা চা মা ঠপ লা লি রে কোকো সং ইয়া রা চা দোয়া লা চো লে লু জি রুই আলে কো সং নি ইয়া রা শিয়া বা রে চো লি এ মা বো ঠেন ও আ অ লং লো বজা মিয়া বি হা নি মি বা রে তুরো মি নাই নে ডরা বা চান সি বজি গো জি আনা দো পাসো অউয়ে ঠো লি গো ল নে পাই পি ইয়াও লা দো মা ফো থুই আতে তান পো নি রে মি চো ফে নি রে বজি গো হা তুই এ সু শা শা আতন জি নে ইয়া রা বো চো লি এ লো পিও রে সগা তান জি ও ডরা আউছে মা সি রে ফো থুই এ চো রে সেন টা তোয়া রে থি ভা মসাই ญา মসাই ফে নি মি রে তুরো ভা আতন মা মঠ ফে ডরা বো ও চি নি চা রে ডরা বো মা সি রে মি চো নে বজি গো হা পিও ই গা নে সগা সো নি চা রে বজি গো জি এ আপিও গা রো মা বো থে নো আটো চা তাইন থা সিয়া কাউ নি বে মে মি চো আটো ডো কোকো ইয়ে আপিও লি রুই হা ছফো কাউ লাই ডা চো ইয়ে জে নে ই মিয়া তোয়া রা বে এ মা চো লি ই কোকো গো বডো মা খোয়ে মা তোয়া ইয়া উ নো সেই ছা হরিয়া না তা লি কোকো গো থা পি চো বলু মিয়া থা তোয়া নাই মা লে চো আ লে সগা তাইট টা ডা বে ও কোকো নে ছে তু ফে টে নি ইয়া সা পি রো চো আ জামিন দমি লি রুই লো সগা রুই টা নি রা চো আথে আছে ইয়ে সোন আ রুই থে নে নো কোকো মি চো নে বজি গো রো ইয়ে ছে সগা রুই গো আ টাইন দা চা নি ইয়া রে মা বো থে নো আথে মা ফো থুই ইয়া মিয়া ও মা মিয়া ই রুই শে ওয়ে লা পে মা বো থে হা আতান টো রো নে কো ফো থুই গো বো সিন জা মনি নে দি গাইসা আ তামান ফি ও ফি সে মা হো নাই মু আমা মি চো আ দি বজি গো জি ও বলো মা পম মান আনি আথা নে দি লো পিউ মু মা মা হো ফু ব্যা মি মিন সো লো রা গা হা ফো থুই ইয়া মি আ লে আ লাই দা বো থিন পিও দলো মা লে থে মি দা বা দি বজি গো জি মি চো গো টখু খু নে পিউ জা থা রা ফি মে এ কোয়া ফি নাই নে ง่าหลูชมอหละปะเดลูโกตองฉัดชิงอภิเมเป้ดาด
ดีลูจีโอรอมีจอบปอมาสิเนอพี่พี่มองมาเข้าผู้พอถุยสิตาตายายาฮันเนตัวเอ๋ท้องสันใจกูยี่ตัวสกาสูไลโตมองผู้เทนเนตาระมีมองจอบจีไลเปตาระมีโอรอมีกะลาบีเฮ่พอถุยท่าไลกว่ามีจอเนปจีโอจีหน้าบริสีกว่าพี่ยังยังเอาก้าวเนจอบเลยปจีโอจีอพยอริโอมาพี่เชนานเนอตัวเวฮ่ามันลูกบ้านเนกว่า งอเปียวลุงลุเปียวมีดาบะตัวรู้สึกอะไรเปียวนี่สิแต่ถ้าบอกมาปจีงูเนี่ยมีจอยเอ็ดแต่มาจ้าอยากรู้จีไรจ่าเองฮะมาชีรอบผู้ไล่ป่าหาไล่พอถุยอาศัยสมะแต่ถ้าบอกก็ได้เลยดิโยช่างอาศัยพี่นี่ลุแต่ถ้าเนี่ยอดอลแล้วเนี่ยอาจารย์เอาเลเล่ก้อยก้อยพี่นี่ดีเลยพอถุยเอ็ดพี่ก็น่ามาชีเลยแต่ถ้าใส่เอเอทับงาเก่าแล้วลีบไปอาการแข็งยาดีดาบะใส่เอเอทับไปไก่เมนูก็สวยจัด ตาระไอ้ลูกเปียวไล่มาพอถุยอาตัดยิงหัวชะกาใส่กูทิ้งไล่ไปไก่เมนูก็สวยลุจัดไล่มาโยช่างอบอุ่นยาวเลยรอเลยพอถุยเอาก็มองโบเทนเนตาระไล่จัดไล่ไปมีจอเนปจีงหัวตัวเลยแล้วหัวไล่ป่าเลยรอเลยมีจอฮาปจีงหัวยังแล้วก็สวยทารีเดปจีงหัวฮาเลยมีจอมาเจ้าผู้อาเป็นนี่เลยเดตัวนี้เอาเยี่ยมมาโรมองโบเทนตาระเนี่ยพอถุยฮา ลีกว่ารีเน่ปจีงูเชิงเวทับีเฮลูกูปจีงูขมยามีจ่อเบลโคดามลูเลยงารุเยชิชิงูมาคุยบ้านเนกว่าโนลุงเนี่ยทบ่าวว่าเชจ่าใจจ่ารังงารุมาอพยศิลูลากว่าปจีงูเยสุชาชาอัตันยีเน่มาโบเทนูกับยาสันสวาพิโอลาบีเม่มาโบเทนูเทมาโพทุยฮามีจ่อเยลักกูอัตยงเวสเวนี่เลยเอริอาคามีจ่อฮาปจีงูเยลามังูสเวบีโรกูลูกบ่าว ที่มาเจ้าสวยนี่เลยเฮียงั้นฉันตื่นเร็วมาสวยให้ลูกจีขมยาสกามมียาเนี่ยมีหน้าเราสั่งเราเนี่ยไม่ใช่เป็นไรยามาละปจีงูเยสกามมาส่งเองมาโบเทียนลีกว่าตีจู่สวยเต็มปีสกาสูไลโตมีเจ้าหาปจีงูเยลามังงูลอยไปมีเอริชิเวก้าก็ที่ยาลูจันวยาก็เนี่ยเจ้าคุยเลยบีเจ้าก็ละมังงูอัดเต็มสวยทายหัวตีนาลียาลีกว่าเนี่ยก็ยังมีหน้าละลาเลยอ่ะเปียโตเมอ่ะเชื่อเนี่ยมาปีเดียว ขณะเราวิจารณ์บอกกูเองพอถุยมีจอยแล้วกูอัดเต็มสวยก็ยังมีจอบยศการีก็จารีเอกามีจอบเอลูจีเอ็มยันเอาเมียยันน่าละลาลีเดเนนเอาชูเมียชูเนบีลามาตีบ่าวฮะต่อสังพอถุยนิ่งเอาใจนี่ละงาตีเดนิ่งเอาอัดตัวตัดตาคีรีเวงาเอียยามาเมียนาลียาก็เขาเดียวเทเวนิ่งน่าเลยท่าเจ้านี่ละเวนิ่งชูเนบีมาโบเทียพอถุยโอจีบีก็พอถุย อาม่ามีเจ้าอยู่เพียงข้อตัวที่ลูกจีโอเจ้าตัวมีเสียชีวิตเองเอ๋งารู้ตัวบีพอถุยมีเจ้าเย่แล้วก็สวยบีชัวบ้าก็สวยข้อตัวเองมีเจ้าหาปจีงูสีอาโก้แต่เมื่อเลี้ยงเลี้ยจีบีก็เจ้าจ่อลีปจีงูมาจ่อลีลูปจักก็ออกมีเจ้าหน้าไล่ยันเปลี่ยนไล่เส้นตาลาเนี่ยมาพอถุยหาลีกว่าแต่ยี่เป็นงูสวยบีเปลี่ยนผิวก็เช่นเช้าไล่จับบาลีรอรีมาพอถุยเนี่ยตาลาหาปจีงูจีโอมีเมียนี่เด เลี้ยงวันเนี่ยเปลี่ยนมีหันผิวไหลเปลี่ยนมาชีเอ็มยี่จีเกนเองทุ่มมีหันผิวไหลเนี่ยเช่นเจ้าขามีเมียนี่เลยเด้กูปจีงูจีขมย่าเยอเส้นน้ำมือเจ้าตัวอันยาปีนี่ร้านน้องแต่ชาตุสุดที่นี่ยามาเรียนป่วยเปียบีเอ๋เอ๋ว่ากว่างานเลี้ยงเมนูตีว่าเลยเมียพูดถึงหัวกางว่าเป่าตู้นี้ตาระขมย่าพี่มีเจ้าสุราคุมาสักเท่านี้เราไปสีดีละขมย่าอัตตะโกเลยเปลี่ยนจีโอเมียเลยกว่าไม่มาปักขัดเลย เสียวจ้าเป็นเส้นแต่สุดเลยสกัดดังสีดีดาวกูบาลีเอร่าเมื่อกี้รู้ยาแต่นั่นเสียแล้วกว่าเลยยูรู้ยาเลยลูกเดียวละกว่าขมย่าเป็นสีอะไรมาเข้าผู้เจ้าตัววางงูจีนลาบีขมย่ามีเจ้าบาลีเล่าท่าดีเลยฮะงาคู่ปีมาโอฮะต่อสันเจ้าตัวเปลี่ยนบาลีเล่าท่าดีเลยสุดละมะก้าวเนี่ยสีเอียนวินเนี่ยผิวจ้าท่าด่าละไม่ได้เปล่ามะมะเข้าป่ะที่ลุยยานี่เปล่ามี ยันในช่องอยู่เลยยี่ตาจอมาเจ้าตัวบีเปียชาลายอังกูตาระเจ้ามามาปาระตัวประสูเนี่ยเปลี่ยนชีบีเปียชาไม่เปล่ามาโบเทนเนี่ยตาระมาเอริโลเชิงช่องนี้เด็กค่ะปจีงูหาเจ้าละนี่บีเอ๋เอริโลเราไม่รู้ปานเนี่ยกว่าเอาประสูเนี่ยชีเมสูฮู้ฮู้เสียสิยาจีกว่าชีเนี่ยเปียชาเมสูยังเลยเจ้าเลยอยู่ปีรอโตกว่าตะคู่รอมาเจเนี่ยเอาเยเรเปียชาเมสูประสูกระร้องเลยรอใจบีบากว่า Mangbo te ne ta ra ha,
อัตตาทัศน์เสียจีลาเลยปัจจิงโง่ก็จีก้าของก็เลยไปขมยาอุบามาไม่รู้บาบูเปล่าเจ้าตัวกูขมยาตรงนี้สี่ลีปีบาลามิจูขมยาสีขัดทารีสุระเจ้าตัวตีเอมาเฮียบาอุกว่างารัวเนี่ยตาเสียชาสีไล่จับยาไปมาละมาเปย์บุละขมยามาเปย์บุสูเจ้าตัวเนี่ยขมยามิจูพูดถึงเนี่ยเอาเราเปลี่ยนไล่มาเนาะหาอารมณ์มาเล่าปานเอกว่างานเสียหัวเปียบาเม ทาบิเม่งาเยสิอาตุมยาหัวใจยาราไม่เข้าผู้กูรันเต้ายาราฮาเข้าลูลาเจ้าอาบ้าเปียวรอตุมยาหัวใจยาราบาร์เอเมื่อบ้าเอาแล้วเลยกว่างารุนี้อัตลันมาดูบุกว่ามาบุเทนเนตาราฮาปัจจิงอุปยอร์เอเสียวเสวินสานี่เดเอรีน่าปัจจิงอุฮาก็ไปเทมังอุปยอร์ที่นั่งหัวเท่าไรคะเชียวที่ฮาก้าเสียกว่าเป้าเกียบยาอุปยอร์ที่อุปเสียเดจิลุงารุปเป้าเกียบยอร์เนบีเฮเอรีเชนปัจจิงอุฮา ชาวบ้านหลังโง่เล่นโยโทบีเจาะเจาะริบยานาเร่เป็นมาเลยมิจ๊อมาบ่เทนตาราฮะปัจจิงโง่จีนี่เรนี่ฮะก็หลังจีไรจาร์อ่ะประตูมาไม่ชิลูปัจจิงโง่อับเปียเปียยันเปียนเล่จีไรสิฮะพอเทนย์ปัจจิงโง่อับเปียบีฮะไล่กว่าไล่เชิดาคุยน่ะอับเปียมีอะไรฮะมาบ่เทนตาราฮะปัจจิงโง่ก็ไล่นี่เลยรออาเชนอัดโจจะเปียไล่ปีมาไม่เลยเรย์เอรีย์ข้าตาราเนี่ยมาบ่เทฮะ ปัจจิงโง่ยังเล่าก็จะยอมรับสวยกาแล้วไม่ใช่เอาเนี่ยเป็นเอาก็สวยขอตัวเลยเอรีเอาเนี่ยเป็นเอามาแล้วตัวแล้วลารีอัตรากบเยลีทูทับีตาวีโอเซนลีปาชิลีเดมาบุเทนตาราฮาปัจจิงโง่ยังละมังโง่จะพัฒนาการไปไทยในจาร์เดปัจจิงโง่หามอบันนี่เดลูเจ้าเนี่ยมาบุเทนตาราฮาเลยอัตรอเวมอนี่จาร์เดเฮกาวนี่งาเจลีตาวีอาซีองกว่าปลีปลาเมลูเนาะขมยาอามามีจ้าก็เทตาร์เดมาเก้าเนี่ยเป็นยังรีก็เปลี่ยนทั่วไปยามี เอว่ากว่างาชีดาวก็คุยนี่ละสับปีมาปีไหนโน้บ้าบูงาทั่วไปบ้าเม่ทำไมไม่งาทั่วลุไม่ยาวงาเสียจีเสียจีอุกเกชีดีเลยตู้ทั่วใครมาย่าเม่ปีดาเว่เสียดาวเชนเจ้าขับไปเม่มองบุตรเหรอเชื่อสิงาเยี่ยขับไปไรเจ้ปัจจิงโง่หาเชื่อมาต้าเข็งสีบิวตีเล่จะลงโง่ขับไปเทมาทั่วไรไปใกล้ลุซาไรไปเชื่อเต้าไรเจ้อันนี้หนอมยาลงโง่ไม่ปีเปียงพึ่งอ่ะก้องเลยจ้ากว่าสีบิวตีเล่สับปี สิ่งที่ตาวเลยยาระสิ่งที่ยาเลชูนี่ได้มังบุเทนตาราฮาเลสีสานี่เลยเอรีย์ข้าปัจจิงโง่ฮะตุโรนี่เอาก็จีบีรอเมนูเลยยิ่งมาซาอุล่ะสิ่งที่ตาวเข็นสิบอยู่ดีเลยแต่ใครซาไลปีนี้เจ้าไลสิ่งที่ชูบีอีตัวละเวกว่ามังบุเทนตาราฮาปัจจิงโง่ไปเลยสิบอยู่ดีก็เดี๋ยวจะลงอยู่กับซาไลปีเจ้าไลจาร์รอยตุโรนี่เอามามีนากาปัจจิงโง่ยังจะบอกจะหันเนี่ยเปลี่ยนเนี่ยเปลี่ยนงบเพื่อปาลีรอย มาบุเทนตาราโรย์มีเหล่านิยมปอบีตุโรย์ชื่อมาชื่อเดลูโกเดชาจีนี่เลยเดอเปียเปียวสยามชีลาบากแค่ยานลอมบีตุเปียวตัวอัตันดีเบอจอกตายานาเปียวเวพี่นี่เดตุโรนี่เอาชื่อมาชื่อเดตุฮาตุโรนี่ลูกเป็นเปียวงูเปียวพี่นี่เบนี่เลือดอ่ะเชื่อเนี่ยบลูเล่ก้าวมาเลยอากูอาเปียเล่เปียอากูก็ยิ่งอุ้งยัวกับว่าอันนี้รู้ยัวกับมิจฉาสุเลก้าวมาเลยเนี่ยจะพี่นี่ได้เลย เอาล่ะอาม่ามีเจ้าอะไรกางกางเลยจ้าเปียเจ้าดูว่ามามาเปียวเนี่ยที่จะเนรุสายยังจังอากูเล่าตัวบอกกันมันบอกกันจีกางเนี่ยดูสีมามาเข้าผู้เข้าใจผู้ที่ยาที่อากูก็จีอะไรเลยแต่เกี่ยวกูอีจังเลยจ้ากว่าอากูเจ้าตัวกูยี่นายน่าสิกูยี่บ้าไม่เปียพากูยี่ยามเลยมาบุเทนตาราฮาตัวเองสีมาสีนี่เลยปัจจิงโง่ก็เงียบสักสูนี่เลยปัจจิงโง่ยังปียาสีฮาสีผิวที่เดทเทตาราโม มองบุเทนตาราโรมีเจวีเพียดเองปัจจิงโง่เอาเสียวสู้ทอปัจจิงโง่ยังยันนะฮะตุโรยยังยันลงเนี่ยมาโรปะโลมาไล่มันมีเอาแค่ยานี่เองปัจจิงโง่ยังนี่จังจังอัตตาอีฮะตุโรนี่เอาอย่างยันลงเนี่ยมาโรหัวหวานนี่เลยเด้ปัจจิงโง่ยังงั้นสู้ทอดันประมาณอัตตาฮะกันเลยตุโรยยังน่าเรียมาตายานาเปียวไปเพียดเลยโรตุโรนี่เอากบยามาทันบีปัจจิงโง่ก็เงี้ยมันนี่จิมเพียดเองงั้นนี่เลยโรอากูอากูนี่จะคุ้นละต้องยินเลยกว่าจะคุ้มมากเอากูเสกู เสกูตาอืมเมนูกูยี่นายมามาลาโรมาติวอากูอัตราส่วนมากูยี่นายมุสุรามาชิวเจสุเตมาเรกว่านี่เลยรู้อากูก็เลยเมนูยากามิจ๊อคูบีบาลากว่าคูบียามาบอเข้าใจมาเข้าลาพูดถึงพี่เสียลูดีลูแลกูตาไรเจ้าตัวอามามิจ๊อกงสาวเมย์อายุเจ้าตัวนี้ลูกงมามาลาบีมาโมเทนตาราอาจารย์เอาเผ่านี้ยังสว่าปัจจิงโง่จะก้าวสู่นี่เลยเอรีอากาปัจจิงโง่หาพี่เอ๋ยบี
အကောကိုကူညီမယ်မဟုတ်လား။အင်းကူညီရမှာပေါ့။ကဲပြောပြ။ကျုပ်တို့ဘလို့ကူညီရမလဲ။အထွေထူးတော့မဟုတ်ပါဘူးညီလေးတို့။ညီလေးတို့နှစ်ယောက်ကမိကျော့ကိုအကောကခိုးခိုင်းနေပြောပြီးတော့ခေါ်ပေးအောင်မေး။ဟာကျွန်တော်ကို तू ကရုံမမဟုတ်ဘူးလေ။အဲ့အတော့မပူပါနဲ့ကွာ။အကောပြောတဲ့စကားကိုမှတ်ပြီးသူ့ကိုပြောပြလိုက်ပါ။ဘလို့ပြောပြရမှာလဲဗျ။ငှက်ကလေးတွေပြန်နေတဲ့ကောင်းကင်အောင်မှာကိုကိုကျော်လေးကိုစူးစိုက်ကြည့်နေတယ်။လေခွေးနဲ့ကကျွဲကြီးညွှန်းလို့អော်ရင်កកកចော်လေးကိုတတိយနေတယ်အိမ်ရှိရជីកန်းကြီးအအလို့អော်ရင်လဲលွမ်းနေចាប់ផាជីကអောက်អ៊ីអ៊ីអော့ဆိုပြီးတွင်ရင်လဲកកកចော်လေးကိုលွမ်းနေညဘက်ပည့်អော်လဲលွမ်းနေផားអော်လဲលွမ်းနေနောက်ဆုံးအိမ်ကအဖနဲ့အမချောင်းဆိုးတန်ចားရင်တောင်းចော်လေးကိုលွမ်းနေလို့ပြောပေးပါញីလေးយ៉ាအဲ့ဒါរីကအကိုចော်လေးကိုပြောနေကြစကားတွေပါအကိုပြောတာနားထောင်ပြီးကျုပ်တို့လေလွမ်းလာပြီးအကိုရမောင်ဘိုးထင်တဲ့တာရာဟာပကြီးကိုပြောတဲ့လွမ်းစကားတွေကိုနားထောင်ရင်မျက်ရည်များပြင်ဝဲနေပါလေတော့ဒီဖိုထရာမိကျော့ဦးသူမရဲ့အိမ်ကိုပြန်ခေါ်လာပေးလေတယ်အိမ်ကိုရောက်တဲ့အခါမိကျော့ရဲ့အမေဟာမိကျော့ရဲ့ကြောပြင်ကိုလက်ဝါးနဲ့ရိုက်ပြီးစူငေါ့ခါအိမ်မော်ကိုတက်စီတယ်မိကျော့ရဲ့အဘကတော့ဖိုထွေးကိုကျေးဇူးတင်စကားဆိုပြီးတော့ဖိုထွေးမင်းတို့မိကျော့ကိုလာခိုးခိုးနေတဲ့ကောင်ကိုတွေ့ခဲ့ရလားတွေ့ပြီကောအဘရဲ့ခေါ်နေကြဦးကြီးဆိုဦးကြီးဘာကြီးဆိုဘာကြီးလို့ခေါ်ကွအဘကျုပ်အဘအရွယ်မို့အဘကိုအဘလို့ခေါ်တာပါအဘရတော်တော်မင်းခေါ်ခြင်းလို့ခေါ်ကွမိကျော့ကိုလာခိုးတဲ့ကောင်ကဘယ်သူလဲပကြီးကိုဆိုတဲ့သူပဲအဘဘာရေအိုးစင်ရွာကရုပ်ဆိုးသားပကြီးကိုလာဟုတ်တယ်အဘရှက်စရာကောင်းလိုက်တာကွာငါသမီးလေးတော်လာတော်လာနဲ့ပကြီးတောင်ကိုပြီးပြရတဲ့ကောင်ကိုမှကြက်ရတယ်လို့ကွအဲ့ဒါသူ့စိတ်နဲ့လို့မထင်ဘူးအဘကြော်ဝထင်းစည်းတွေဘာတွေခတ်ထားတာဖြစ်မယ်ဖိုးထွေးနဲ့မိကျော်အဘစကားပြောနေစဉ်သူတို့ရှိရတော့မဘိုးထင်းနဲ့တာရာရောက်လာတယ်အဲ့ဒီနောက်ဖိုးထွေးကိုကိုဖိုးထွေးကဒီမာကိုအေးလေမင်းတို့ပဲမိကျော်ကိုလိုက်ဖို့ခိုင်းပြီးအခုဘာလာလောက်တာလဲဟိုလူကြီးရောအဲ့ဒါပြောမလို့ပဲဗျအခုအဘကမှားလိုက်တယ်ကိုဖိုးထွေးနဲ့ဘာကြီးကိုအဘကလာခဲ့ပါအောင်နဲ့အေးဟုတ်လားဖိုးထင်းကိုအောင်ဘာအရေးကြီးလဲမသိဘူးငါလဲငါသမီးကိစ္စကိုတိတ်မတင်ကားလို့သူ့ကိုအကျိုးအကြောင်းပြောထားတယ်။ဟုတ်ကဲ့ပါကြီး။အဲ့တော့ဆိုသွားလိုက်အောင်မြ။အဘကတော်တော်အေးကြီးနေပုံပဲ။အေးအေး။လာလာဖိုးထွေးသွားကြရအောင်။မိကျော်အဘဟာဖိုးထွေးကိုခေါ်ပြီးအိမ်ဝိုင်းထဲမှထွက်ခွာသွားကြလေတယ်။အဲ့ဒီနောက်မောင်ဘိုးထင်းနဲ့တာရာဟာတယောက်ကိုတယောက်ကြည့်ကမိကျော်တို့အိမ်လေကားနားသွားကတာရာက"အကြီး"ပြောအကြီးလေ"ဟဲ့"ဘာလို့ရေးလဲ"ကျုပ်သားရပါအရှိကျုပ်အမေကအရှိကိုဝမ်းဆက်ဆိုလားပါတိတ်ဆိုလားအစဉ်အစမ်းလေးတွေပြเสียရှိလို့လာခေါ်ခိုင်းတာတော်ကြွေးစရာမရှိပဲဖြစ်မှာဆိုလို့တဲ့အေးအေးလာပြီလာပြီမိကျော်ရဲ့အမေဟာအိမ်ပေါ်မှာဆင်းလာပြီအိမ်ရှိတန်းရောင်ကိုကြည့်ကဟဲ့တာရအိမ်ကလူကြီးဘယ်သွားလဲဥုံခေါ်လို့သွားတယ်အဲ့ဒါဆိုငါသွားလို့မဖြစ်ပါဘူးအိမ်ကလင်တာယူမလေလင်းနောက်လိုက်ဖို့ပဲရှောင်းနေတာအဲ့ဒီအတော့မပူနဲ့အရှိကျုပ်တို့ဘာကြီးကဒီမှာစောင့်နေခိုင်းတာအကြီးစိတ်ချလက်ချသွားအေးအေးအဲ့ဒါဆိုလေငါသွားလိုက်အောင်မေမိကျော်ရဲ့အမေဟာတပတ်တထဲကိုခေါင်းမှာပေါင်းပြီးအိမ်ဝိုင်းအပြင်ကိုအလင်းအမြန်ထွက်သွားလေတယ်အဲ့ဒီနောက်မောင်ဘိုးထင်တဲ့တာရာဟာအရေးအခြေကြည့်ကအိမ်မော်ကိုတက်သွားပြီးမိကျော်အမမိကျော်နင်တို့ဘာလာလုပ်တာလဲအကိုကအမကိုလာခိုးခိုင်းလို့နင်တို့ငါနဲ့ငါချစ်သူကိုခွဲပြီးအခုမှဘာရီလာပြောနေတာလဲငါကလေးတွေပြန်နေတဲ့ကောင်းခင်အောင်မှာကိုကိုကျော်လေးကိုစူးစိုက်ကြည့်နေတယ်လေခွေးနဲ့ကကျွဲကြီးညွှန်းလို့អော်ရင်ကိုကိုကျော်လေးကိုတတိယနေတယ်အိမ်ရှိကជីကန်းကြီးအာအလို့អော်ရင်လဲလွမ်းနေចက်ဖကြီးကអောက်អ៊ីអ៊ីអော့ဆိုပြီးတွင်ရင်လဲကိုကိုကျော်လေးကိုလွမ်းနေညဘပရီអော်လဲလွမ်းနေဖားអော်လဲလွမ်းနေနောက်ဆုံးအိမ်ကအဘနဲ့အမချောင်းဆိုးတန်ចားញင်တောင်းကျော်လေးကိုလွမ်းနေနင်းနင်းတို့ကိုကိုပြောနေကြစကားတွေဘလို့လို့သိတာလဲသူ့ခိုးခိုင်းနေဆိုတာရုံအောင်ကျုပ်တို့ကိုတင်ပေးလိုက်တာမိကျော့ဟာပကြီးကိုပြောခိုင်းနေစကားကိုမျက်ရည်တွေရှေဝဲကအန်ကျိတ်လို့နားထောင်ပြီးတိတ်မယုံရဲတဲ့မျက်နာလေးနဲ့မေးတော့တာရာကသူတို့ကိုခိုးခိုင်းနေအကြောင်းပြောလိုက်တယ်သူတို့အတန်ကြာစကားပြောပြီးတော့မိကျော့ဟာသူ့ရဲ့အဝတ်ထုပ်ကိုဆွဲပြီးတာရာနဲ့မောင်ဘိုးထင်ခေါ်ရနောက်ကိုလိုက်ပါသွားလိတော့လေမိကျော့ရဲ့အဝတ်ထုပ်ကိုမောင်ဘိုးထင်ကတဲပေးနေတယ်။မိကျော်ဟာအညာဆောင်တထဲကိုခေါင်းမှနေကင်းကြီးခြုံကထားတယ်လို့တာရာကခက်လန်းလန်းမှကျွ
จ้าตัวปีรอลูกเอเยอเชจีก้าชัวเปียงอุทลาเกจารีชัวเปียงยูจังลีอนาโยมามีเจ้าตัวเย่กางอ่ะช่องทางเรื่องสังอุเพลัยปีโบเทนเอตาระดีแต่ตอนนี้โนเจสูงามไม่มาบูฮะชาบาร์เดดีเราชอมอลาบาปีนัดตอนนี้ตัวเรตุเน่เน่เน่ยาราโกรีงาจีนันนีราโฮกังโพทุยเน่จะช้าสิเวเฮาเดียบะโกเลจีโพทุยแทอามามีเจ้าเชตัวอาซาบอมยาสวัตตาเรียบะ เจ้ามาอามาไม่ชิลโน่อามาชินตัวเปรย์ปัจจิงโอเย่ปียาสุยสังอ่ะเจ้าเสียกังล้ออ่อนสวนทันีบีพี่จิงมาโบเทนเนตาระหาตัวโรลบีโลทิงอ่ะเอาเนบีมาสั่งนี่เดปัจจิงโอซีโตมีเจ้าตัวปูนี่จิงพี่จิงตัวโรตีมาทามีรากาชัวอัสเซเลกเวม่าชิ่งควานี่เดตาเอเปจูเน่เอาด้านโอเพื่อตัวโรพิโอสกาวีโกจ้าอย่าบีเปจูอ่ะจันตัวเรโกโตโรเน่ตาเอเมเนจันเน่หน้ากังวังอารุเน่ตัวเม อ่างตั้งอ่ะอยู่ฮะลูเรียวตัวเปียวเอเอเปจูเอ๋กังสามูเน่จันตุรีฮามาโบเทนูน่าไล่ตัวจ้าบีอ่างตั้งอ่ะรอชัวอุปยลอยวีตัวนี้บารอรีมาโบเทนอ่ะเอาเนบีเอามาสั่งนี่เดปจิงโอซิโกจอมีโกเทไลบีอากูจอดูเจสุมันไม่เน่โนมันไม่ว่าอุนิเลียปีลาเบชัวอุเลปยานาเอาโนจอดูมีอันนี้เมปจิงโอเน่มีเจ้าฮะและเช่นตัวบีเอาเนบีมาทักขวาไลซิเปจูอุสังโดอพยหาหน้ากา อภิเลี้ยงหลานลาบีปัจจิงโอเน่มีจอรอยเชื่อมาไปยันนี่เลยรอมาโบเทนเนตาระอันอตัวบีไปยันนี่เลยไปดูรูอภัยกูเฮกาวนี่ไปไปเลยจ้าซังโดยว่ากับอภิโอเทียวกังซาระมินุมันยินเจมูลาแต่แกกาวนี่กว่าเอ๋เขาเดียวกว่าโบเทนแต่เราจะได้ยินเสียงบีเต้นเจเดตัวน้องเลยดาวที่กาวนี่อันมันเล่กูตาระที่กาวนี่เล่าเลี้ยงวันเนี่ยเปียเจียบีไปดูว่าเสียงมันเสียงเพียบีแต่เขาเดียวกันนี่เด มาโบเทนเนตาราอูเลี้ยงวันเนตยาวจะเช็บยี่ไรจ้าเจ้าหนึ่งจะเอาเนี่ยเลยเอรีน่าตัวรวยน่ากาเอาเหตุนั้นเนี่ยจะพูดถุยฮะมาโบเทนเนตาราอูพี่ลาบีและที่เนี่ยทัวร์บารอรีแต่สบายใจเมนูใจไหมพูดถุยนี่จู่ไปจู่เนตาอีฮะจันทุเรียวปจิงโอเนี่ยมีเจ้าสังจีเซบีพูดถุยเนี่ยจู่มาโบเทนเนตาราอูเว้นลงนอเลยเฮกาวนี่นี่จะเอาฮะที่กาวนี่เซมินีรับใช่ไหมมาโบเทนเนตาราฮะ ข้าล่ามาอู่เอาเงี้ยอาจารย์เต้เต๋อตาน่าสงสารเลยยาบารอรีมาโบเทนเนตาระหามีลงลีปีกันละปีกันละเนี่ยมีสิเลป่วนลาเรเอรีย์ข้าตัวรู้เนี่ยเอาเอเชียนยังไล่เต็มยันนามยามาพูดถุยตาอินเนปิดูรู้ยี่พยองพีพีมีนารีพี่จิงอู่เอางาโรมาโบเทนเนตาระโอจีบีชาจงเวียนยังไล่ดากว่างาระเบียตู้โกรันปียาเซมีบีมีเจ้ากูมาโกรันคู่ปียาเรลูกว่าอะปะ ปาริพยอนี่อะไรเมนูนี่เอามีเจ้ากูปัจจิงโอซิโอคู่ไปได้ปัจจิงโอมาเข้าป่าวเปล่าตลอดช่วงเดือนตุลาเดียวป่ะเมนูอคูที่บ้ามาไม่ติดเดี๋ยวโฮมาจีซังเอ้าประตูเลยเอ้าปัจจิงโอจีเลยเอ้ยเมนูตัวปียาเสกขับไปมีเจ้ากูเข้าขันทาระมาโบเทนเนตาระเดี๋ยวมีน่าเดียวจีกันนั่นเพียงตัวยารีไม่มีน่ากันมีกุยหนุยหนูนี่เด้เฮกเก้าไม่ปะปะพี่ตาเลยกูตาระ คำยาเล็ดตัวเว่อะไรก็มาตัวรูปแบบมาชินี่เลยพอทวีรู้หาตัวรูปย้อนหน้าอู่มาจ้าจีอย่างสั่งไปรอจะเท่าเลยชูว่าองค์กว่างาเกาหลีทั้งยารียานี่ลูกกูไปจีงูตัวรูปมวยเรียกว่าโอโยนี่เด็กไปจีงูจีกูชัวร์ได้เลยอะชอบมันนี่ใจยาเลยไปจีงูจีอะตัวมียาวดูขาเป็ดตัวดำมาเข้าผู้เป็นวิวาดารุ่นเนี่ยอะจอยนี่เลยอะคุณมีเจ้าฮะอู่องย์เอะคุณอันนี้พี่ไปจีงูขัดท่าเลยปียาสีเปียจีง ปัจจิงโอนอไล่ไล่เปลี่ยนหิจังเงเดตัวเอพี่ก็ตีกับเสียงลงลงงูโยกับเอ็งอุปยตัวบีพี่จิงมีเจ้าเสียงลงลงเอ็งเปลี่ยนปีตัวละจังปัจจิงโออ๋อเห็นงูจุ้ยหนีจิ้งพี่จิ้งเอรีน่าอู่อ๋อฮะปัจจิงโออนาตัวบีไม่อดีโลเสือรีประตูปีตาเลยเปียจังเจ้ากูเจ้าดูว่าเป็นงูแก่ปีตาบ้าบ้าโอเคสุดท้ายเอ็งอ่ะไม่ก็เลยรู้ก็ชนะเนี่ยเอชิมาโตเวนเองก็เกล้าเอ้ารอมาตีบ้าบู เจ้าโก้เลยตัวสีไปรอเจ้าเลยมีเจ้าสาวงับยอดีโอสีเทปีกะลีมาลีเจ้าโก้มองผู้เป็นปีเป็นใครหน้าบ้ามองผู้เทนเนตาระหาตัวรู้เห็นอยู่แม่นี่เรียนยันนารีโก้เจ้าโก้เจ้าจีก้าตัวรู้เห็นสีเทม่าด้วยจ้าบีบองก็เกี่ยวลุด้วยนี่ผู้ทวีรู้จะถูกทุบไปเราอังตาตันเอกแค่นี้ใจอยากพาลีรอรีอิมยาตัวมาจีบินเอเชียเอามามองผู้เทนเนตาระตัวรู้เนี่ยเอาหน้ามาแต่ชาลุงเอมาลีด้วยหวังพ่อเนลีด้วยมองผู้เทนเนตาระหา
ᱪᱟᱯᱟᱣ ᱛᱮᱭᱟᱣ ᱨᱟᱪᱷᱟᱣ ᱠᱟᱭᱵᱤᱨᱚ ᱟᱭᱟ ᱵᱟᱭᱟ ᱥᱟᱱᱤᱨᱮ ᱵᱮᱢᱟ ᱥᱤᱨᱮ ᱛᱟᱭᱤᱱᱮ ᱯᱷᱚᱴᱨᱤ ᱦᱟ ᱪᱟᱪᱚ ᱵᱟᱜᱟᱝᱜᱚ ᱠᱟᱭᱮᱱᱮ ᱢᱮᱱᱚ ᱞᱩᱢᱟᱢᱟ ᱨᱮᱭᱟᱞᱮ ᱥᱟᱞᱟᱭ ᱛᱟᱣ ᱞᱟᱭᱫᱟ ᱯᱟᱞᱩ ᱨᱮ ᱪᱟᱱᱤ ᱭᱟᱵᱮ ᱦᱮᱭᱟᱣ ᱢᱮᱭᱟ ᱜᱟᱨᱚ ᱧᱩᱧᱮᱱᱟ ᱞᱟ ᱯᱷᱚᱴᱨᱤ ᱢᱟᱦᱚ ᱯᱟᱣᱩ ᱠᱚ ᱢᱮᱱᱚ ᱟᱭᱟ ᱵᱟᱭᱟ ᱥᱟᱱᱟᱭ ᱛᱟᱣ ᱱᱟᱭ ᱱᱤᱨᱟᱣ ᱣᱟᱱ ᱛᱟ ᱞᱚ ᱵᱟ ᱜᱟᱨᱚ ᱴᱷᱚᱨᱟ ᱜᱟ ᱱᱮᱱᱮ ᱢᱮᱱᱚ ᱥᱟᱨᱟ ᱱᱮᱱᱮ ᱢᱭᱟ ᱢᱭᱟᱱᱤ ᱫᱟᱞᱟ ᱞᱚ ᱯᱷᱚᱴᱨᱤ ᱨᱮ ᱡᱟᱜᱟᱣ ᱪᱟᱨᱮ ᱠᱷᱟ ᱪᱟᱯᱟᱣ ᱜᱚ ᱟᱭᱟ ᱵᱟᱭᱟ ᱠᱟᱭᱱᱤ ᱨᱮ ᱢᱟᱦᱚ ᱵᱚᱴᱷᱮ ᱱᱮ ᱛᱟᱨᱟ ᱦᱟ ᱛᱩᱨᱚ ᱭᱮ ᱟᱹᱧᱩ ᱟᱢᱮ ᱥᱣᱮ ᱱᱤ ᱨᱮ ᱢᱭᱟ ᱠᱚᱭ ᱢᱟ ᱢᱭᱟ ᱞᱚ ᱱᱮ ᱯᱷᱚᱴᱨᱤ ᱚ ᱯᱮᱱ ᱪᱤ ᱞᱟᱭ ᱯᱮ ᱢᱟᱦᱚ ᱵᱚᱴᱷᱮ ᱜᱟ ᱮᱨᱟ ᱥᱚ ᱠᱚ ᱯᱷᱚᱴᱨᱤ ᱟᱴᱷᱚ ᱠᱷᱟᱱ ᱪᱤ ᱢᱟᱞᱟ ᱥᱟ ᱵᱟᱨᱮ ᱠᱚ ᱭᱟ ᱵᱟᱨᱮ ᱜᱟ ᱛᱟᱵᱚ ᱯᱭᱚ ᱨᱟ ᱵᱟ ᱵᱟ ᱥᱮ ᱢᱟ ᱢᱟᱥᱤ ᱵᱟ ᱵᱩ ᱠᱚ ᱯᱷᱚᱴᱨᱤ ᱭᱟ ᱫᱟ ᱡᱟ ᱱᱮ ᱪᱚ ᱮᱝ ᱜᱟ ᱟᱵᱟ ᱜᱟ ᱮᱝ ᱜᱟ ᱪᱟᱴ ᱨᱮ ᱵᱮᱭᱟᱣ ᱠᱚ ᱞᱮ ᱞᱚ ᱢᱤ ᱱᱤ ᱵᱤ ᱢᱟᱪᱟ ᱢᱟᱪᱟ ᱪᱟᱴ ᱨᱮ ᱚ ᱠᱤᱱ ᱠᱟᱭ ᱴᱟ ᱞᱚ ᱧᱟ ᱭᱟ ᱨᱟ ᱞᱮ ᱟᱥᱮ ᱢᱟ ᱯᱤ ᱨᱚ ᱵᱩ ᱵᱭᱟ ᱟᱵᱟ ᱡᱮᱭ ᱢᱤ ᱨᱚ ᱢᱮ ᱦᱚᱸ ᱛᱮ ᱛᱟ ᱤ ᱜᱟ ᱞᱮ ᱢᱤᱱ ᱞᱚ ᱵᱮ ᱟᱠᱷᱩ ᱥᱚ ᱜᱟ ᱮᱝ ᱜᱟ ᱪᱟᱴ ᱠᱚ ᱵᱮ ᱠᱟᱞᱮ ᱠᱟᱪᱷᱮ ᱨᱮ ᱯᱤᱴ ᱴᱟ ᱞᱮ ᱞᱚ ᱜᱟ ᱠᱚ ᱨᱟᱭ ᱡᱮᱭ ᱢᱟᱣ ᱵᱤ ᱜᱟ ᱵᱮ ᱯᱤᱴ ᱯᱤᱴ ᱱᱤ ᱨᱟ ᱱᱟ ᱠᱟᱣ ᱥᱤ ᱵᱤ ᱦᱟ ᱵᱚ ᱴᱷᱮ ᱱᱮ ᱠᱚ ᱛᱟ ᱨᱟ ᱜᱟ ᱟᱠᱷᱩ ᱴᱷᱮ ᱢᱟ ᱛᱟ ᱛᱟ ᱫᱮ ᱵᱩ ᱞᱟ ᱠᱚ ᱪᱟ ᱮᱝ ᱟᱵᱟ ᱱᱚᱣᱟ ᱪᱮᱭ ᱞᱚ ᱜᱟ ᱜᱟ ᱟᱴᱣᱟ ᱯᱤᱴ ᱴᱚ ᱢᱮ ᱛᱟ ᱤ ᱱᱮ ᱯᱮ ᱴᱩ ᱭᱮ ᱢᱟ ᱪᱮ ᱢᱟᱱᱟ ᱥᱚ ᱱᱤ ᱨᱮ ᱡᱟᱜᱟ ᱨᱮ ᱜᱚ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱱᱮ ᱛᱟ ᱨᱟ ᱦᱟ ᱢᱟ ᱛᱤ ᱪᱚ ᱪᱚᱢ ᱯᱤᱭᱩ ᱜᱟ ᱪᱟᱯ ᱯᱟᱝ ᱜᱚ ᱫᱟ ᱠᱟᱭ ᱱᱤ ᱨᱮ ᱛᱩᱨᱚ ᱭᱮ ᱢᱮ ᱱᱟ ᱢᱟ ᱨᱚ ᱟᱹᱧᱩ ᱟᱢᱮ ᱨᱮ ᱢᱟ ᱯᱭᱟᱣ ᱛᱮ ᱨᱟ ᱪᱟᱣ ᱯᱷᱚ ᱴᱷᱩᱭ ᱨᱚ ᱛᱤ ᱠᱷᱟᱱ ᱱᱤ ᱭᱟ ᱨᱟ ᱞᱮ ᱯᱷᱮ ᱯᱟ ᱨᱮ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱦᱟ ᱟᱭᱩ ᱫᱟ ᱪᱟᱱ ᱚ ᱨᱮ ᱪᱟᱯ ᱯᱟᱝ ᱜᱚ ᱠᱟᱭ ᱱᱟ ᱭᱮ ᱴᱟᱣ ᱴᱟ ᱪᱷᱟ ᱠᱚ ᱯᱤᱱ ᱥᱚ ᱠᱷᱟᱣ ᱞᱟᱭ ᱫᱚ ᱪᱟᱪᱚ ᱪᱩᱭ ᱱᱤ ᱪᱟ ᱨᱮ ᱯᱷᱚ ᱴᱷᱩᱭ ᱨᱚ ᱢᱮ ᱞᱚᱝ ᱱᱤ ᱯᱤᱭᱩ ᱪᱮ ᱛᱚ ᱪᱟ ᱵᱤ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱜᱟ ᱠᱚ ᱯᱷᱚ ᱴᱷᱩᱭ ᱨᱚ ᱜᱚ ᱴᱟᱣ ᱠᱷᱟᱣ ᱫᱟ ᱢᱟ ᱦᱚ ᱯᱟ ᱩ ᱵᱭᱟ ᱪᱚ ᱥᱮ ᱛᱮ ᱦᱚ ᱱᱟ ᱠᱮ ᱥᱚ ᱨᱮ ᱞᱩ ᱡᱤ ᱩ ᱢᱟ ᱪᱮ ᱱᱟ ᱯᱷᱩ ᱯᱷᱤ ᱱᱤ ᱨᱟ ᱦᱚ ᱨᱮ ᱵᱚ ᱴᱷᱮ ᱜᱟ ᱞᱮ ᱢᱟ ᱪᱮ ᱱᱟ ᱯᱷᱩ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱦᱟ ᱛᱩ ᱭᱮ ᱥᱮ ᱢᱟ ᱥᱤ ᱱᱤ ᱨᱮ ᱯᱷᱚ ᱴᱷᱩᱭ ᱨᱚ ᱜᱚ ᱛᱮ ᱪᱟ ᱪᱤ ᱵᱤ ᱪᱚ ᱫᱤ ᱞᱩ ᱡᱤ ᱩ ᱯᱤ ᱱᱟ ᱯᱮ ᱪᱮ ᱱᱮ ᱵᱭᱟ ᱠᱷᱟ ᱢᱭᱟ ᱨᱚ ᱵᱟᱞᱚ ᱫᱚ ᱵᱚ ᱭᱟ ᱞᱮ ᱪᱮ ᱪᱚ ᱢᱟ ᱪᱩᱭ ᱭᱟ ᱨᱚ ᱵᱩ ᱥᱚ ᱤᱧ ᱠᱩ ᱱᱤ ᱢᱮ ᱯᱷᱚ ᱴᱷᱩᱭ ᱨᱮ ᱡᱟᱜᱟ ᱩ ᱪᱟᱱᱮ ᱫᱩ ᱨᱮ ᱜᱟᱝ ᱜᱚ ᱧᱮᱧ ᱜᱟ ᱟᱞᱤᱧ ᱟᱢᱭᱟ ᱴᱷᱟᱣ ᱠᱷᱟᱱ ᱞᱟᱭ ᱛᱮ ᱮᱨᱤ ᱟᱠᱷᱟ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱦᱟ ᱢᱟ ᱪᱩᱭ ᱨᱚ ᱱᱮ ᱵᱭᱟ ᱞᱟ ᱡᱟ ᱮ ᱱᱟ ᱠᱮ ᱩ ᱵᱟᱞᱚ ᱯᱤ ᱱᱟ ᱯᱮ ᱢᱟ ᱞᱮ ᱥᱚ ᱨᱟ ᱪᱚ ᱵᱭᱚ ᱵᱭᱟ ᱢᱮ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱱᱚ ᱟᱯᱷᱮ ᱜᱟᱝ ᱧᱮᱧ ᱥᱟᱭ ᱞᱚ ᱴᱚ ᱨᱚ ᱱᱮ ᱮ ᱢᱭᱟ ᱨᱮ ᱢᱟ ᱡᱤ ᱵᱮ ᱧᱤ ᱨᱮ ᱟᱡᱮᱭ ᱟᱣ ᱢᱟ ᱴᱤ ᱴᱚ ᱴᱟᱭ ᱢᱮ ᱱᱤ ᱡᱟ ᱵᱟ ᱞᱮ ᱨᱚ ᱨᱮ ᱱᱟ ᱠᱮ ᱞᱚ ᱠᱷᱚ ᱨᱮ ᱩ ᱠᱮ ᱦᱟ ᱟᱛᱟ ᱜᱟ ᱥᱮ ᱡᱚ ᱟᱭᱩᱭ ᱥᱤ ᱵᱮ ᱟᱛᱟ ᱟᱭᱮ ᱠᱷᱟ ᱞᱟ ᱞᱟ ᱟᱭᱟ ᱯᱩ ᱯᱭᱟ ᱯᱭᱟ ᱱᱮ ᱯᱷᱮ ᱵᱮ ᱜᱟᱝ ᱜᱚ ᱵᱟᱣᱟ ᱴᱟ ᱴᱷᱮ ᱟᱢᱭᱮ ᱯᱟᱣᱱ ᱛᱟ ᱵᱮ ᱥᱚ ᱪᱷᱚᱱ ᱪᱷᱚᱱ ᱢᱮ ᱱᱟ ᱢᱟ ᱱᱟ ᱠᱷᱟ ᱢᱩᱭ ᱠᱟ ᱠᱟ ᱱᱮ ᱯᱷᱮ ᱛᱮ ᱩ ᱠᱮ ᱠᱷᱚ ᱱᱟ ᱠᱮ ᱟ ᱡᱮ ᱩ ᱥᱤᱱ ᱭᱟ ᱵᱮ ᱥᱤ ᱛᱩ ᱣᱮ ᱛᱷᱟ ᱨᱮ ᱩ ᱤᱱ ᱪᱷᱟ ᱢᱟ ᱛᱟ ᱜᱚ ᱨᱤ ᱱᱤ ᱞᱮ ᱨᱮ ᱟᱠᱩ ᱩ ᱠᱮ ᱭᱮ ᱪᱷᱟ ᱣᱮᱱ ᱱᱮ ᱩ ᱞᱩ ᱞᱮ ᱭᱟ ᱣᱮᱱ ᱞᱟ ᱨᱮ ᱮᱨᱤ ᱞᱩ ᱞᱮ ᱭᱟ ᱦᱟ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱱᱮ ᱵᱟᱡᱤ ᱜᱚ ᱯᱤ ᱨᱚ ᱯᱷᱚ ᱴᱷᱩᱭ ᱱᱮ ᱛᱟ ᱨᱟ ᱨᱚ ᱯᱷᱮ ᱛᱮ ᱵᱟᱡᱤ ᱜᱚ ᱟ ᱟᱠᱩ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱱᱚ ᱱᱮ ᱟᱥᱤᱱ ᱯᱤ ᱱᱤ ᱞᱮ ᱨᱮ ᱟᱥᱤᱱ ᱯᱤ ᱭᱟ ᱨᱮ ᱟ ᱪᱟᱣ ᱜᱟ ᱞᱮ ᱥᱤ ᱵᱟ ᱫᱮ ᱨᱮ ᱛᱟ ᱜᱚ ᱜᱚ ᱛᱟ ᱤ ᱯᱷᱮ ᱱᱤ ᱨᱮ ᱵᱟᱡᱤ ᱜᱚ ᱥᱤ ᱚ ᱢᱟ ᱵᱚ ᱴᱷᱮ ᱱᱚ ᱛᱚ ᱯᱤ ᱠᱚ ᱵᱟᱡᱤ ᱜᱚ ᱟᱪᱷᱤ ᱥᱚ ᱨᱟ ᱢᱟ ᱠᱟᱣ ᱱᱮ ᱯᱤ ᱱᱟ ᱨᱮ ᱱᱮ ᱞᱚ ᱭᱩ ᱭᱮ ᱟᱪᱷᱤ ᱞᱚ ᱠᱷᱚ ᱞᱚ ᱭᱟ ᱵᱟ ᱢᱟ ᱞᱟ ᱵᱭᱟ ᱦᱮ ᱠᱟᱣ ᱮ ᱟ ᱨᱮ ᱞᱟ ᱯᱭᱚ ᱢᱟ ᱱᱤ ᱱᱮ ᱢᱤᱱᱚ ᱪᱟᱣ ᱜᱟ ᱱᱮ ᱪᱚ ᱞᱮ ᱣᱮ ᱭᱟ ᱨᱟ ᱠᱷᱟ ᱯᱤ ᱠᱚ ᱵᱟᱡᱤ ᱜᱚ ᱭᱮ ᱵᱚ ᱴᱷᱮ ᱯᱭᱚ ᱨᱟ ᱢᱟ ᱱᱮ ᱠᱷᱟ ᱢᱭᱟ ᱢᱤ ᱪᱚ ᱚ ᱭᱟ ᱵᱤ ᱛᱷᱟ ᱵᱟ ᱨᱚ ᱵᱭᱟ ᱛᱮ ᱜᱮ ᱞᱚ ᱠᱷᱟ ᱢᱭᱟ ᱠᱷᱟ ᱛᱷᱟ ᱨᱮ ᱯᱤ ᱭᱟ ᱥᱮ ᱯᱤ ᱪᱮ ᱠᱷᱟ ᱢᱭᱟ ᱚ ᱫᱟ ᱱᱮ ᱢᱟ ᱴᱷᱚ ᱵᱩ ᱞᱚ ᱯᱭᱚ ᱱᱟᱭ ᱞᱟ ᱵᱮ ᱯᱭᱚ ᱭᱟ ᱢᱟ ᱞᱮ ᱯᱷᱚ ᱴᱷᱩ ᱭᱟ ᱠᱚ ᱵᱟᱡᱤ ᱜᱚ ᱤ ᱮᱭ ᱱᱤ ᱨᱚ ᱯᱷᱮ ᱭᱤᱱ ᱴᱟᱣ ᱯᱷᱮ ᱯᱤ ᱱᱟᱭ ᱱᱮ ᱦᱮ ᱠᱟᱣ ᱵᱟ ᱯᱷᱮ ᱢᱟ ᱞᱮ ᱠᱚ ᱞᱮ ᱵᱤᱱ ᱜᱚ ᱯᱭᱚ ᱨᱟ ᱵᱟ ᱵᱭᱟ ᱴᱚ ᱫᱤ ᱨᱟ ᱵᱚ ᱠᱚ ᱜᱟ ᱴᱟ ᱪᱟ ᱟ ᱴᱷᱮ ᱱᱤ ᱨᱟ ᱦᱟ ᱠᱚ ᱵᱟᱡᱤ ᱜᱚ ᱞᱮ ᱵᱤᱱ ᱯᱷᱮ ᱴᱟ ᱴᱚ ᱢᱟ ᱞᱟ ᱵᱭᱟ ᱴᱟ ᱠᱷᱟ ᱨᱮ ᱯᱚᱭ ᱡᱤᱱ ᱯᱤ ᱢᱟ ᱦᱚ ᱛᱮ ᱠᱷᱟ ᱢᱭᱟ ᱢᱟ ᱛᱮ ᱠᱷᱟ ᱢᱭᱟ ᱢᱤ ᱭᱟ ᱢᱟ ᱜᱟ ᱠᱷᱟ ᱢᱭᱟ ᱪᱷᱮ ᱞᱟ ᱵᱟ ᱨᱮ ᱥᱩ ᱨᱮ ᱢᱤ ᱪᱚ ᱟ ᱫᱟ ᱤ ᱜᱚ ᱠᱟᱭ ᱵᱤ ᱠᱷᱟ ᱢᱭᱟ ᱭᱮ ᱞᱮ ᱵᱤᱱ ᱜᱚ ᱯᱷᱮ ᱵᱤ ᱠᱷᱟ ᱢᱭᱟ ᱛᱮ ᱨᱚ ᱢᱮ ᱪᱷᱮ ᱯᱭᱚᱝ ᱯᱭᱚᱝ ᱱᱤ ᱱᱮ ᱪᱤ ᱵᱤ ᱛᱮ ᱥᱟᱱ ᱞᱩ ᱭᱚ ᱢᱟ ᱡᱤ ᱥᱩ ᱵᱤ ᱠᱷᱟ ᱢᱭᱟ ᱭᱮ ᱱᱟ ᱞᱚᱝ ᱱᱟ ᱴᱚ ᱴᱚ ᱦᱮ ᱠᱟᱣ ᱱᱩᱭ ᱜᱟ ᱢᱤᱱ ᱩ ᱯᱭᱚ ᱨᱟ ᱚ ᱱᱟ ᱴᱷᱟᱣ ᱵᱤ ᱪᱚ ᱪᱷᱟᱱ ᱞᱟ ᱵᱤ ᱦᱚ ᱴᱚ ᱦᱚ ᱛᱮ ᱠᱚ ᱢᱤᱱ ᱩ ᱯᱭᱚ ᱫᱚ ᱞᱚ ᱱᱟᱭ ᱱᱮ ᱟᱠᱩ ᱴᱟᱣ ᱜᱟ ᱚ ᱱᱟ ᱱᱟ ᱡᱤ ᱡᱤ ᱛᱤ ᱛᱚ ᱨᱟ ᱛᱮ ᱜᱮ ᱵᱟ ᱥᱩ ᱵᱭᱟ ᱪᱚ ᱴᱚ ᱟ ᱢᱤ ᱪᱚ ᱭᱟᱣ ᱪᱟ ᱭᱟ ᱢᱟ ᱥᱩ ᱞᱩ ᱠᱩ ᱱᱤ ᱨᱟ ᱢᱟ ᱦᱚ ᱯᱷᱩ ᱢᱤᱱ ᱜᱞᱮ ᱵᱮ ᱵᱭᱟ ᱛᱤ ᱡᱮ ᱱᱟᱱ ᱛᱤ ᱟ ᱡᱮ ᱱᱟᱱ ᱟ ᱦᱮ ᱠᱟᱣ ᱵᱚ ᱴᱷᱤ ᱯᱩᱭ ᱡᱮ ᱱᱟᱱ ᱯᱩᱭ ᱢᱟ ᱦᱟ ᱡᱟᱜᱟ ᱵᱚ ᱢᱟ ᱛᱤ ᱵᱮ ᱵᱟ ᱨᱮ ᱥᱟᱣ ᱯᱭᱚ ᱱᱤ ᱨᱟ ᱞᱮ ᱠᱚ ᱢᱟ ᱛᱚ ᱞᱩ ᱵᱟ ᱵᱭᱟ ᱪᱚ ᱴᱚ ᱟ ᱟᱢᱟ ᱢᱤ ᱪᱚ ᱱᱟ ᱢᱭᱚ ᱥᱤᱭᱟ ᱟ ᱪᱟᱣ ᱢᱟ ᱥᱤ ᱩ ᱞᱩ ᱟ ᱛᱟ ᱛᱷᱟ ᱵᱟ ᱨᱮ ᱴᱟᱢ ᱩ ᱥᱤ ᱩ ᱢᱟ ᱞᱮ ᱪᱚ ᱴᱚ
เมนูอ่ะง่ายแต่ตะเคียนเจสุเชนี่ว่ากว่าชาบาร์เรียบ้าจดตัวลูกอัตตะโกแต่โมท้าได้ชงนี่บ้าเมนูอ่ะตะเคียนกูยิ่งมีแต่กางเลยเบ้กว่างาบลูเจสุเสียยามเลยไม่ติดหรอกกว่าตะเคียนเจสุเสียเช่นนั้นกูไม่จริงอ่ะเอ็งบอกกว่าอะไรสูขมิ้นเสียจีอุกเกสีไล่ปูบ้าอีดูดอมาบูเทนุสิยงติงตัวมือพี่ไม่จริงอ่ะเนี่ยตัวตัวอุกเกย์เช่นนี้หัวยาวลาจิมพี่ปาลีรอเลย มาบ่เทนูก็มีนานเองปีอาวิสังเกตหาตัวเองเสียใจยามาเชื่อใจวิทยานี่ปีเสียงอุกเข้าในลีเดมาบ่เทียบจริงอันนักกันเลยปีกูจริงอูเจ้าตัวท้าเก็บยาขมยาเจ้าตัวสาบอิงพิมพ์บีโร่ทำไมนี่เช้าวันละอีอะไรเล่าหน้าเบงาเกาหลีโอเจสุเสียเอามาบ่อะคุลาละงาเมนูเสียจีเกนี่ไม่เสียไปไหมปีจริงอูหาเสียงแค่ปีมันบาบาไทยนี่เด้งาเกนเอาตัวอะไรปี เสียจีเก็บขมยาปจิงอูเปียกกางเลือดขอลาลาเล็กกว่าเจ้าตัวเป็นวิวาบาเสียจีขมยาเสียจีเอ๋กงตัวเองอ่ะเจ้าโซนี่ดอเจ้าตัวลูลูบิวบาลเลือดเอ๋ตัวเสียจีเอ๋กูเกย์ยามูกูปจิงอูกูต้องมันบีปูขันยาลาบ้าพอทุยเอ๋สกาจังงาเก๋ขังอ่ะตาอย่างนี้บีสี่สิโรสี่สิโรเก๋ลายงี้กิสับเยอะจ้ะเสียจีเก๋เจ้าที่กางเลือดเอ๋ที่มาขนาดท้าเก็บยาสิบาลูเล็กกว่า เจ้าเอ็มพีทำไมนี่เช็ดเชิงโลบะเอ๋ตัวปจิงโอฮะอาลงงงนู้เสียบีอุกเกะเชนเอ็มมาทว่าตัวลีเดอะไรน่ามาบ่ถึงฮะอุกเกะโอมยัดเอามาขัดใส่จีนี่ลีเดมาบ่ถึงนี่ตัวพอถุยบะใส่จีนี่ลีดออุกเกะอันนี้เงินอันนี้เจ็บบีเฮกางลีดวีบาลูใส่จีนี่ได้เลยกว่าเสียจีเจ้าตัวปีอาจิขั้นไล่ปีลาบีฮะมาหูด่ามาขับเอาอุกว่าเอ็งเอาสูเสียจีเอ๋ยูกะ ปาลูอัตโตแค่ยานี่ยาร่าเลยเจ้าเสียจีโอมีเงินเลยกะจีนิวซีดูจะพ่อพ่อเนี่ยปอลาร์เสียจีเอ๋เขาเจอเสียจีที่กำปิโอตโลเบเสียจีเอ๋เจ้าตัวเองอ่ะที่เนี่ยมาชีเดตูรีเนี่ยลาลามาไม่ใช่มูเสียจีอาปีอาเซมาเข้าผู้สูเสียจีเอ๋นักกูยูบ่เอลีกว่าเมนูอะไรเอราสูเสียจีอัตโตปาปีอาเซมาไม่รู้บ่งาตัวเลยมาเข้าป่าวกว่างาเอ๋ยูยิกะปีอาเซมาลูบุสุระงาตีเด วิลเลจเลยยามยามซาซาปีเดตุรีอัตราปากกว่าบาเลเมนูโลจินโลลาโลจินเอตาเป็นแม่ปียาจีมาเข้าผู้เสียจีอะไรสูบาโลจินาเลยกว่าเสียจีไปเซนทาร์เลยแค่ยานี่ยูจีเนเสียจีไปเซนทาร์เลยแค่ยานี่ยูจีเนโอซาสีลาเลยอาจารย์ยูบอกว่าถ้ากัดอวิยาบากันสุดอเป็นไม่ยากบุลีแต่เนี่ยเมนูมันน่าสาก็ซาบีบีลาซาบีบาบีเสียจีอะเจ้าตัวบาโลปียามเลย โอ้โหเทนวิ่งเข้ามาแล้วเสียจีเจ้าเล่าไรไหมพอทุยอาพิลล่าซาเทนวิ่งกูตัวพี่นี่เดี๋ยวมาบูทิฮันเลยอุกเกอกูเสียจีย้อนกลับในเวลาเจ้าก็จะจอดสวีดาโตเรียกูตาละโอ้โหมาเสียจีมีป้องนี่ละเทนเออเอ๋บูทิงาตัวเปล่าไรไหมอะไรตีล้อไหนมาบูทิโนอาอุกเกอจะเบี้ยงเบี้ยงในจีบีเมนูรีจะเกิดอะไรกันเลยเวแกลายงี้กิสับเยาว์ว่าเอาอุกเกอหาตู้ปะโคงอดในเป็นนี่เด มาบ่ถึงอุ้งเส้นแค่ในเว็บไม่นี่เดมีเราอันนี้อัธานะไม่รีเดไอ้เรื่องข้ามาบ่ถึงฮะเจ้าตัวมาแต่งเปลี่ยนยังเสียจีสีมาทบเข้าเนี่ยนะวะเสียจีเอ็ปเนี่ยรีมาติ้งเปลี่ยนเจ้าเสียจีเอ็ปเนี่ยรีโอลีซาร์เดตุรีอันนี้เนี่ยเสียจีเอ็ปวิอาวุสารีกูเล่าเปลี่ยนรูปะเมนูต้องอย่างโลละเขาบอกเลยเสียจีเจ้าตัวทำไมเลือกจีเซียมาลูบ่าวเอ๋กว่าเมนูอะไรเงาบ่เอ็มแต่งลีซาร์เดสุรอมาเล็กแค่ไรป่าเมกว่า มันเป็นยังไงสาบิลาโร่เจสุเทนไลตาบียาก็พูดถึงในกูตาระเจ้าตัวเสียจีเกียร์เล็กขนาดไหนไปเดียบมาบอกถึงฮะงูเดินนอบีเปล่าไรจ้ะอุกเกอหันนักก็เล่จีไลปีกางเลยไม่พารู้หูในร่างเล็กกว่าวันตาลูบอกเปล่าเสียจีลูบอกก็เตยเอาเนี่ยอันนี้แกเนี่ยมาเอาจุ้ยปีวันตาลูบาเสียจีอะมาบอกถึงเอ็นเอาตีตาอีดูสกัดทวันนี้ไปไหมเสียเทมารองเงี้ยมาบุยกับไปไม่บีปอลูตา จุ้ยนี่บาลีโรลิอู่ว่ามาบูทิตาร่าเนี่ยพูดถึงลูกสูงเงาหนึ่งเลยอาจารย์ก็รอตัวใหญ่ยันตัวรอปีอาวิสาอุกเกสีมาจะไปแข่งปีตัวตัวนี้ตัวจังเพี้ยเจใช่เลยจ้ากว่างาจะไปในงานยวดารีกางาเหตุทำไมไปยันตัวสีมามาจะไปแข่งยาเรลูกกว่าอ่ะป่ะพาพี่นี่ยาเลยเจ้าเสียงพี่อาบ้าไหมอาบ้าเนี่ยอุกเกะกะปลุกเราทำไมไปยันตัวรีพี่เขยาเลยพี่ไม่ยังไม่บีบอกว่า
Min ajwe me yang mache ma piyo bu lo dwi ta ra. U o. Ara su. Bo, bo te nga uke ye ta la. Min wa le. Pari piyo ni na le kwa. Ma piyo te na ka ngaye achi a chao nui pa ni lo. Di gang bo te ajwe yang ma piyo te ne tin lo kwa. Min me jiro bo te nga. Nga ke ta ya ma le. E gang akwa ne. Di gang akwa go ji. Ho gang akwa ka. Nge nge gare ya naka mui ka ka ne. E gang naka mui u. Ho di lo sang suwe pi to. Di lo. Ah, apa, apa, nare bia, tiba bi bia. Ha? Ma gau mi gua, ngā mi e nabang sa mui gu, hu gau ngā ke nakha mui tien dua ra. Uong hua tu ye anā ma shi de, ma bo te ye nabang sa mui gu sui bi, u ke u, ato gu pi pi ni ni piu ni jien pi te, eri na ma bo te ha, uong ne ka lan la ma thai ni bi, tu ye nabang sa mui gu bo ka, ma ji man na, uong ngu ji ni li de, eri na uong hua, sa ga sa bian li de, Nga kè nè, ngā nè a siya du tbè rì gwa, ngā rù siya di si ma, tà wari so rè tàmì tè yau shì rì gwa. Nà mè a là rì bia, zò pì zà tàu mà zà bù bù, tà wari yì dè, shuà mì zò rù là yì nù, mì nà nù nè tà chà si bè bia. E gwa pù tùy a, nà mè lì a là tà lò, lù lì a lì a tò là rì gwa, ngà yàn gò lòng lì nè gwa. A bà, ngà yàn gò lòng so rò, ao shù jì bò, hò là a bà. Mì mì jì rò ao shù yà mà lè. Ngay yang go so ra, long jie, ha kwa, ngā bā rī pyo mi bian mi lè mati bā u. O, apā ye, chau tā bā pāo bā bī. Ngay yang go so ra, ho lo lì tōn lai kā lai, pia nì rā o pyo rā mā hou la. Di gā ngā rō kwa, mā bō tī ngā tū ye lā, ngay yang tōn dā lo kā dā lo, bōng lō bia nì lì rō, u ong hā nā yā lì, arī nā u ong sui sui mi mi, sā gā sā sū lai bian nì. Ngā nè tā wari nì, lū ngay jī mi tām nhā rī bō kwa. Era o ngā kēā mācī būbia, tūā sīhājī o tūā pī piore sūbārō. Era sīhājī a, tū tāmī e sāndā ātāyīn sūrāne, tīkāng sī sūbī tūā tūā rē kwa, ngā lā lāu jārō, piān yau lārē. Bīrō, ngā e tāwarī lēo, pīāsī tāpī kō tūā rē kwa. Arā sū akū, ū kēā mēmāne bō, akū rō mātīu, ngā e tāwarī lēo kō pī, palo lō lai lē mātī Di gao ngā kē, lū lū mā lō pū. Hā, apā, pārī shāo piyo nī ālē bia. Mā jī mā ngē nē, tōrō yāi nē bia. Uo ngā tū gō, mīyō jī hā nē jī nē rē. Mā bō tē nō gō nā mā lē zwa piyān jī nē, tā kū kū tātī yā hā nē. Mē jī rōi, mā hō tārī shāo tūi mā nē nē. Lū lū mā lō pū sū rā, tā wī jā mā yē mā gāng piyān nī rā gō, gāng gāng mā nī yā wū sū rā Ego ma eya u piyo ra ha. Taro, uong ato yang toa bi. Di gao nu ya le, ngā tau kao mu la bi. Ngā kea aye ato tau de kwa. Piya aswa ngā le tate su ro. Ta cha ange ang hao nui. Ta abe po kwa. Ache ma si bian la. Aye ami lo kai. He ma gao yin nai sa. Tong bu tong hui ma pe bu de kwa. Eri do tau wari ga. Ni bai alo dui lo po kwa. Eri lu ri pi me ma ma pi bi. Jo ga ya re de kwa. Nau do di yau te si ni rong. Song toa ra re kwa, ngā te kē gu sīma kāo. Arī nī kere a, ngā kē a ngā e, tamai mē yēn tu pia toa ra kwa. Uong sa ka amyā yī pio pia lai to ma, mā bō tī nu sīma kāo pia toa cha re. Tā jau ngā kē u le, ato gu nā jī mī nī re. Arī lo ngā kē a chao tui nī si, uong yē ma jī ma nā atā ngā le pō lā bia ne. Alo lu ye e ngu, mē nō rī a tabē kā mō toa re. Ato gu hō te a kāo nui kwa. Apa nī o, apie ma pio tī ne o, jau pio pia me. ที่บ้านละมาบูเทียตัวน้าเจ้าลารีอู่องเย่น้าน้าหัวกะขาตัวตัวพี่นี่ลีโดอู่องตัวพี่ยงเจ้าเนี่ยเจนเนี่ยนี่บาลีโดรีมาบูเทียนู่ตาตายเชื่อสิ่งชั่วเลมานี่เองลีคุณละดาวินเองหัวยังนี่จารีปาวตัวเนี่ยดาวินเชื่อนี่เดียจ้ามาบูเทียปาวตัวหัวโคเกียร์รับพี่เองมาบูเทียนู่ฮะตอนนั้นเขาอพยพได้เนี่ยอาจจะลีเซงอาเซจงดาวินเจ้าเขียนเอกันทารีเชื่อใจเนี่ยมีหัวซาลายเองดาวิน เจ้าดูอดอพี่เสียสิโลลาระเกี่ยพี่กังลีดุยนี่นัวง่ายงูเอาพวยไล่จีลาดองานนี้นี่รอเจ้ามีเดเฮมาบูเทนูเทมาปาวดูตาลาเนี่ยพูดทวีรูมีลองพิวตัวใจอะไรเอรีน่ามาบูเทนฮะอดอเวงงูจีบิงอดอไอ้น้องยาตาพิวบอสีเซมสิวลาพิวเจน่าบอกเฮงาอุลีคุลาสบีประตูมาเลยมาอยู่เจน่าอูงาอัชเชกันเคราบะงาอยู่ได้ยาวจ้าอาลงงูงาเชปาร์เร Tāpēmē ngā apyō sūrē sūbī, tāyī kējā rā hē. Atoā tēkē apyō sūrū lā.
งาอายุจารีโอต้องเว้นตัวเราไปสิราบะงาอายุจารีอพอต้องเว้นตัวเดียวแต่สาพ่อเด็กกังเลวเลยอาไม่ไปอูกังกังพี่เอ๋งาเลี้ยงยินแต่ช้าไปไม่มาอาจารย์หมาพี่เราไม่ใจผู้เอริโดงาโดดานี่พี่มีราบะเอราอพี่สู้เรื่อยเลยฮันจารีจ้าบะลูกจีนีรานี่กอดดีพ่อทวีเอ๋อายาไปอพี่สกัดจ้าอาจารย์เว้นพ่อทวีกูมาคุยตัวเลยจีนีรีโดพ่อทวีก็เอ๋อลูกพี่เราไม่เข้าผู้เลย โอ้โหโพเทนชิมยาไรเปล่าเอาเดี๋ยวเราเวียเราลูมิโอชานี่เดี๋ยวเราจะเอาสิเดี๋ยวตัวเราใจนี่ละมาพี่เอ๋ลูเจ้าตัวกูอากูอันยี่จังท่าเลยประตูเล็กกางเลยด้วยเจ้าตัวที่ว่ากูลาลานี่ละประตูสีโอลาลาเลยมาตีอยู่ละเนโน่ชัวเบียงอูเกอเอ็นลาลามาเข้าละอะไรสุดทบเบาเลยเปล่าเอ๋อะไรสุดนักขโมยกากาลีเน่อูเกะงาอากูเข้าใจอากูต้องตัว เจ้าตัวก็มาพิโอไข่หมูเสียนี่ได้เลยกูเกะสูรอเลยกูเกะโป้เฮถ้าสูเจ้าตัวซีซินบีล่าข้อเมนอเจ้าตัวเสียจีเน่จุยโบเลยเอ็มอ่ะเนเน่ชอบไปเมจุยยามาโป้เฮมาโป้เทนูฮะตัวเองหัวจีนเจ้าจีนนี่จ้าเลยตัวเองอ่ะน่ากัดจีอ่ะมีตัวมีรูทินซี่ยามาชีบีเม่ต้องเต้นเต้นจีโม่สบายนัดจีงูเดี๋ยวเทปเป็นบีอยู่ไหนตัวเลยพี่เต้ตัวเองยังยาวจ้ารีโกเป็นกันกันเป่าตาจ้า ชวนลูกจีพี่เสียงเปียดีมาอาคาคาพี่เจอาคูมาบูเทนูเอ็มยาลูเนี่ยมาอูเกอูดาวเองกันเป่าหนีบงูใส่กูเนี่ยจุ้ยปีจีเนี่ยนี่จ้าบาร์ดเลยมาบูเทนูต้องยาวอูเกอเอชเนี่ยยาวนี่จ้าเลยอูเกอฮะปียาสีต้องส่วนนี้กูทีนี้ตัวรู้กูพี่มาพี่เจมาบูเทนูสาวนี่เดชเชิงฮาเลยที่เอชเชิงพี่เจอาคูเอชเชิงกูยาวผู้อูเกอูในปียาดีมามาบูเทนและอาจารย์ยาวนี่บีพี่ตลุไอ้มูเกย์สาวรีบอยู่ลูกปียา ปีอาเสียลาเต้าเนี่ยอาจจะจีจีลูจีด้วยกูเอเวบอยู่ยานเนี่ยอาจจะกูอารมณ์เสียเป็นมันนี่แกยานเลยอะไรเช่นนี้มูยี่อาจจะอยากเป็นงูมาโบเทนูฉันเองข้างซ้ายเราไม่พี่เจ้กังเลือดลาจ้าไม่รู้จริงเหรอพ่อเสียทารีปีอาเสียเทนี่เนี่ยต้องส่วนนี้เปลี่ยนไหมเขาแกเสียจีอุกแกหามาโบเทนูกูตัวเองโมโคสังตัวเลยอุกแกเองฮาเลยอุ้งเองนี่ดูพยายามเสียไม่ใช่บุพยายามเสียเนี่ยมาไม่นานนี่เด็กคนนี้ชาทารี อะไรคนนี้บอกมาอเมียวอเมียมาตีเลยเสียเมียสู้เต็มยานเลยอาชาโตเสียวทุ่มยานสวาสีเลยเลยอุกเกะหาอะไรพี่สีรีเดมาพันบุรีต้องลงอยู่ไล่ไปแกกังเลยด้วยที่บุรีอาพี่อาเสียบุเบที่ว่าอสองสองอาเสียกาแต่ยังแข็งสิที่อะไรก็คนนี้ที่บุกเราต้องรักแค่ไหนตัวเราเอเชนุพีรานเนี่ยอันนี้เด็กก็มีอุกเกะยังสกัดจารีค่ะมาบุตรโนปัจจุบันก็พี่ตัวสกัดรีฮะ มันแค่ในเรื่องการสั่งลายยาเลยเอรีน่าอุกเกะหาเสบุรีก็เล่นให้เบาไปงาดีสิเลยด้วยเนี่ยเวงวยยานี่ละงาเสียงเนี่ยสูเรนี่ยามาสิกันสิเลยวยยานเป็นพี่ยาวเนี่ยลูมิโอรอมเข้าผู้พี่ยาเสียต้องพิมพ์ไหมไม่มาเป็นพี่ยาวจะเป็นพี่อันมันจะเกิดชิมยานุยามไหมพี่ยาเสียเวดูฮะไอ้น้องสิดูสงามยามูอุกเกะยังสกัดจังมาบุตรไหมอุกเกะรู้ก็เลยจะเจนตัวพี่ลาเลยอุกเกะยังสกัดสับยานี่ อะไรสิวายไอ้ยาตาดีโลสิรีเจ้าหนี้ยาราบะแต่เกมยาตาเสียมีตาแม่เล่าต่อเป้ไอ้ยามาไม่ก้าวมาอุกว่านั่นไม่รู้เนี่ยจะจ่ายอุกเกย์ยังสกัดเจ้ามาบอกเทนูจุ้ยวีตัวจ่ายแต่เป็นแม่อุ้งพี่เรศกาลีสิรีราเจ้าวิวานี่เดสิโกมังทุไลปีนักกูสิเอเซงอวกังเทพอย่างอาสาพิวไลเตเสียจีเจ้าตัวพี่อาเสียแค่นี้เลยพี่อย่าว่าเอาสิแค่ตากาโรลอยวาเรศาสิอาจจะคุกคุเรโกเนเน่เทไลปีจุ้ยไลกว่ายาเร อุบามาเสียจีเอเจ้าตัวสุดตัวเรียบจ้าแต่ชาติยาโก้ไปเลยไหมตัวจะชาติยาโก้จุ้ยไรยี่ปีอาเสียอสวงอ่ะประตูหัวปีอามาเลยจุ้ยใครเนี่ยตัวโก้ไปอสวงอ่ะปีอามากว่าอุบามากว่างาเมงโอ้เสียสาลูปีอายี่ปีอาเสียอสวงอ่ะงาอุปีอามางาโอ้โหกังพ่อทวีอ่ะไปเลยพ่อทวีอ่ะสาลูปีอะไรยี่พ่อทวีอ่ะอสวงปีอะไรไหมอ๋อตบเบาไปสาบาลูปีอะไรตัวโก้อสวงปีอามาบอกเอ้เฮาเด็กกว่าตีบีเสียจี อ่ะคุณจะโน้ตัวกูพี่อาเสียแค่นี้เลยพี่อาบ้าเอาที่มันก็พี่อาเสียเทียบพี่อาบ้าเอาเอ้ยกว่างั้นเทียบพี่ไหมมาบอกที่ฮะอันเดิมปาลาเลยพี่จังก็พี่อาเสียอูเก๋ก็ไปเลยเจ้อูเก๋ฮะก็พี่อาเสียอยู่กาสวัสดีพ่อสิอะไรเนี่ยอ่ะตัวเจเจพ่อเลยไปคนนี้อ่ะส่วนพี่อะไรพี่อาเสียบุรีขนาดสิ่งไรค่ะพี่อาโน้ตเลยไปมาบอกที่โน้ก็พี่อาไปแต่สุดสิขาดพี่ไปกว่าอ่ะตัวข้าเขียนอะไรเสียจี้อ่ะก็พี่อาเสียปงสันมาพี่ต
Sakari amyayi pyo bi, u kez la te ka, mati mata shu lai ka, lwe e te te ta lai pa li dori. Po tui ne ta ra ha, u ke ye e ma shi di, sa siya tau siya rui go, a go nguyen pi lai cha de, mana khen pi ya si khan ni pya bi de, a chi nga ni u ke ha, e si ta ya ma e ni de. Mang bo ti ya pi ya si khat ta ri, ma pyo di u shu ka, shwa de si a do win e ngô twa twa bi pya de, ma cha do a chi ma, mang bo ti ya yao la bi, po tui ta ra ro ne a tu, อาสาตอกตวยโกไล่ชากะอกုံล้วนเปไล่จาเรดาจองอูเกเอ็งมาซ้าเสียซูโลงับเปียวตีเปไม่ชีรอบูมาโบเทนโนหาซ้าตอกตวยโกရှင်းนะโลมีโบเรเอ็งล้วนเอ็งเปอกုံตันရှင်เยลงเลจาเรมาจาลาดออะเฉิงมาอูเกนูลาเรเอียนูเยไปซาเรเตอูเกซ้าเสียบามาไม่ชีโลอตอโกอัจแจยไยเนเรมาโบเทนโนโกเลตูอเปไม่เปียวเยตูเอ็งโกใส่บาละบาตันရှင်เปนี่ดอจองผิดเตมาจาดออะเฉิงมา อูเก้เองก็ดาวินเวลาโรเรดาวินเยลัทเทมาโรวินเมนี่เรพี่จังก็เปียวตะพีไกลลายาอูเก้หาดาวินไกลทาเรงก็เปียวพี่โหจีเปมะวินเปียเนเล่ลาราเลเสียจี้สีเปลาเกราชันทรัคงก็เปียวดีลีอูอูพะพะลาโปราหอดล่ะไบซานีราเลอตอเบ้เปียอ๋อเสียจี้หาไบซานีราล่ะซ้าบาရှင်ดาวินหาอูเก้เยอะชีโกงก็เปียวพี่โหฉะเป้ไลเตอะรินออูเก้หา ทำมาสาวนายน้อยไปงับยอดีก็สวยเพียวหนีสิเสียจีขนาดนี้เปล่าที่มางับยอดีอับยอดตะลงสิเดที่งับยอดีเลยเอียนซาไล่ปลาล่ะสิจะมางับยอดก็ขวานไล่ไหมเนาะอ๋อโอเคมาเว้ยเสียซาเสียจีดาวินอ่ะงับยอดีก็ขวานไปอูเก้ก็ไปไล่เฉยอูเก้อ่ะชัดชิ้นอยู่ไปงับยอดีก็อายาปายาซาไล่ดอมาโบเทโนอาโลจีนั่นส่วนเนี่ยเพียวหนีจ้าบาลีดอเลยเสียวเซียนยัวลีสิ ดาวินเองก็ลาสาวมาตัวดาวพี่ตัวหาอูเก้พี่บินตัวดาวมีหาดาวินพี่จิงดาวดาวมีหาดาวินพี่จิงงับยอดีก็อูเก้หัวจุ้ยปีโดน้องนี่อูเก้หาจวารุจีเนตช้าเสียมียาพารีโอคอบีลาดาวน่าจังชัดเจนอะไรไม่สวยเบ้เมื่อลาสาวไปเลยจ้าเลยเช้าคืออูเก้หาดาวินก็อายุจะจีจีเน่เชื่อมาว่าพี่นี่เองดาวินก็นักขามวยรวยใช่ลูกเป็นพี่ใหญ่ที่เอง อูเก้ฮะแล้วเนี่ยนักขโมยรวยกูสวยหนุ่มนี่เลยรอเปียลูเรสวยท่าใหญ่เลยที่อาเชียปูนี่เลยเป็นมาชีเดปจีงูกะเปียงเลยตัวเลยอูเก้โอจีบีน้ำมันเลยไหนพี่นี่เองตัวบาดอเลยอูเก้เนี่ยจะเว้นวยมิงลาป่วยลีกาโรเปียวชวนสวนเนี่ยส่งตัดตัวลีโรเลยมาโบเทนโอเลปจีงูยี่เอ็มมาทะเยเนี่ยจะจอดูพี่เอาป่วยแค่นี่เลยเองปจีงูฮะงี้ไงนี่เลยรอมาโบเทงะกูปจีงูบารีพี่นี่ได้เลยเปีย ขมย่าจี้ยาดามาช่วยมาแล้วเนี่ยงาอูเสียจี้เก็บเยอะบุหรี่กว่าดีแต่ตัวไม่มาไม่อยู่รอบุหรี่อะคือรอชูบิลี่เอ้าเรางานน้ำมาเลยพี่นี่ด่าเสียจี้เกะตัวเย่ไม่มาบาร์เร่ดอทาวรียาลอยไปไปไม่มาออกมาไม่ใช่ผู้เรียกว่าพาเบียวเร่ตัวอัลลูเวเบียวละงาอูปียาเสียปีดาดาวตุงเงี้ยอะพี่ก็อันมาอยากไปแต่น้าลูปีดาเร่เลยมาโบเทนุ่มยาลงจูตัวยาเร่ ถ้าเจ้าปจิงโอเปียวเมื่อสักการีกูซึ่งวันเดือนนั้นท่านยังหันเปลี่ยนใจเลยปจิงโอเยสักการ์ดงาทว่าลายเลยเสียจีเกียตัวไม่มาเนี่ยเช่าลาเบ้ปองลายยาเลยเด็กกว่าตัวเอียงเกี่ยวใส่เอียงชิบไปไหมปียาสีเนี่ยชูทารอปียาสีเปียใจมาตัวเอ็มไม่มากะตัวเปล่ากังกังอันนี้มันจีรอบุเรกว่าอันนี้ลูเนตันนี่ตัวเอาตัวนี่เด็กชิงตัวกูตัวส่งเสียงตัวเลยเสียจีตัวไม่มาอาจารย์เปียวยิ่งอาจารย์กูเสียมากังพี่นี่ได้กว่า อ่ะคือเราเสียอีบลูพี่ตัวเลยมาตีบ่าวกว่าปัจจิงโอเยสก้าจ้าเรียกค่ะมาโบเทโนมาเปียวนายน้าอูตัวเราอาลงเย่เมียลงเดมาร์อูอุ้งนี่เย่อูเกอพี่เปียเนี่ยเปียวนี่เดฮันเป็นยี่หัวตามีนี่ยาบาร์เลยปัจจิงโอเนี่ยมาโบเทโนสก้าเปียวนี่เซียนปัจจิงโอเย่เอ็มมาดูเป่าดูจ้าลาเป้เฮกาวนี่ไม่รู้อะไรมาเอซีตาซาไลเต้าไลเล่าเนี่ยชัวร์เรามาโบเทโนเนี่ยแต่ยูเรกูกูเปียวเซียนเนี่ยลูตีบีเดกว่าป้าโฮ สก้าเปียวเนี่ยเปียงเปียงเนี่ยกูเปียงละเอ้ยเฮาเจ้มาโบเทโนปจีงโอเอ็มมาสานี่เต้าหนีดาวก็ยังไล่จ้ากะปจีงโอก็นั่งเสพไปเป็นวัวก็เปียงไล่จ้าวารอเลยชัวร์ยังจำปะเป็นลูกอเมียข้อจ้าเลยเสียเนี่ยตีช่างเดียมาลูดีสุยงนี่เลยเลยเสียงอุดงก็เปรี้ยวเปรี้ยวไปเนี่ยเอาเสียงนี่เสียงช่างกบ้าบ่มาหรอเอเยนส่งลาเรือลูกเอาจี้อะแต่ส่งดูคู่มีอะไรสงสารนี่จ้าเลย ชาลูจีอาเล่ช่างจะเช่าเสียงเงาหนีจ้าเลย
Chang atang miya miyo pa toa la ma te u. E kwa, lai xa cha he. Shwa daru yi xin ta ma ma ne, da zong ta kuo xa pui ne zin. Chang ka ba ma ro, piong yi ni de miyo ta mi ji te yao ka. He, ni no ba ri xa ni ra le. Nga ta ku piong u xa ni ra su yin no, xa ma ni ne. Ku piong a, ho nga piyo pin rui cha re ma, nga ru piong bi ji ni de. He, ma ti, ma hao ta ri xa ma piyo ne. Da ge ba su ha, ho ma, nga ta nga u ko ne bi. ပါကျွေးမလို့လဲမသိဘူးကိုပြောင်းရင်စိတ်မနှံ့တော့မိခင်မတင်ရငါပြောပြင်အနားဟုတ်သွားပြီတယောက်တည်းစကားတွေပြောနေတယ်ကိုပြောင်းနင်ပဲတွေ့လျှောက်သွားနေရလဲဟိုမှာရွာလူကြီးအစုပ်ပလုံးနဲ့ရွာလူတွေနင့်ကိုရေးတဲ့နင့်နေတဲ့ဆိုပြီးတော့လိုက်ရှာနေတယ်ကိုပြောင်းရင်ငါတိုင်းမစားပါဘူးဟာနင်အိမ်မှာချက်ထားတဲ့ငါတားဟင်ရှိသေးတာကိုပြီးမှငါစားလိုက်မယ်ဘာနင်ကအိမ်မပြန်လာပဲဘယ်သွားမလို့လဲငါ့ကိုအ
jau la bi. Ma tin, la la ing piya me. Nen ta ho trui ma, ngā kho la ke me jia la. Nen wā bai ho toa kho ma le, ngā ta ngā anā ma u. La ba ni ing piya no, tami ma sa ya di u mo la. Ni ru a le I, la gu piya un lai ke, ing o bai ma shau ma toa ne jia la. Ma tin o yua me ma ji rui a, a tin sui kho bi, shua de ho kho toa li ro. Ma tin ngā anā ko le ji, piya un yi ga, gu piya un lai ke no lo. จะจุนจุนพยองยิ่งป้าตัวบาลีรอรีมาบ่ถึงโน่ช่างลีอันน้าอุจจาระจ้าเลยตัวเราอันน้ายาวเฉยมาโร่ช่างเราชอบกูพยองยิ่งอันน้าโง่ไล่ชาในตัวรีขนาดนั้นจ้าเลยตัวเราหาเตี๋ยวสมบูเตี๋ยวจานีบีพิเศษกูพยองอาจารย์กูพยองนี่จ้าเลยกูพยองมาพิยาเดลูกก็ที่กองเลียตู้อเมียบ่อตอตีแท้ๆกองกว่าอีกว่าโฮเนียมางาอากว่าเทไปไล่หนุ่มตีเดงาตองตัวเองอัดจ้าไปเนี่ยบีไปไล่ตีเดอีกว่าที่กันเลียที่อยู่ ปัตุกุรีเนี่ยลาลาโรงกว่าอันตันเนี่ยมองยังไงดีกว่าที่กองเรียบเยี่ยมอะไรกูเบี้ยวว่ากระซงเยี่ยคุยช่างเนี่ยโอเทนอปาลาลาหุ่นเสือเรือเบี้ยวราเวกว่าเอ้าเป็นเนี่ยยอดเนี่ยตาเวเฮ้ยมีเด็ดเทนเอกว่างาโรต่างเป็นเนี่ยเววมันเนี่ยยงนี่อะไรที่กันเลยเบี้ยวไหนมาเลยชัวร์ด่ารู้สิมาเก่งพิศวงเนี่ยกูเบี้ยวว่าจังกูเบี้ยวนี่จ้าเลยมาบอกเธอพูดทวีรู้เนี่ยคุยทว่าไรไปช่างลีจะเสียวเดียวเท่านั้นเสียวนี่เลย ไอ้ที่เชิงตู้ยังน่าจ้าวเดี๋ยวอยู่แล้วเนี่ยลาบอบีโบทิ้งเฮ้โบทิ้งข้อได้มาจ่ายลูกมาโบทิ้งน่ากูเล่จีไรจ้ะมีดูจะอุตยากูมามาจุ๊ยตู้ข้อได้ตั้งกูตู้อาจารย์ยินยินนี่ตีนี่เดี๋ยวแข่งสานี่อะไรมาโบทิ้งอันนั้นตัวเล็บไปอาจารย์จะสู้สันจีไรไปเสียตัวเล่ไรจ้ะเฮ้ตักเปล่าจ้ะตู้มีอะไรมาเสียรู้สู้เสียนี่ไปพิสูจน์นี่ตัวมีหน้ามามีกุญแจมีหน้าเนี่ย อาจารย์นี่นี่ก็แก่มาไม่ไล่ยาราเจ้าเอาแล้วเพลิงก็จ้าแล้วตัวก็ตัวเยี่ยมมาสิ่งนี้ก็เปลี่ยงงูไม่อะไรนักก็ปกครองเลยปู่อาจารย์เลยเป็นพี่เสียบาลูปอลายาราเลยนักก็คอยนักก็ปอบอกว่าแต่ชาตุรีลูเล่าจีราบอกว่าไม่งูไม่ได้พิสูจน์ตีละงาหัวพูดเดียวก็เปลี่ยงเลยงาตีตัวบีเลยเอารอตีเลยไม่เอาหัวชามยาวไม่เอาสิ่งนี้ตีละตีตัวไม่ตีเจ้า เสียดสิงเอาไรเนาะงาเอาเนี่ยก็งาเปลี่ยนยอดเจ้ากว่าเอ๋กว่าเมื่อตีตัวเราเสียมาเก่าเมื่องาเอาเมื่อไหนลูกงาวันตาเรียบพูดถึงอะคือเมื่อลูเรียบารีโอปูลูยานีบีลาอะกงลูหนอมาเฮาเล่าพูดถ้าเป็นเมื่อจะโชว์ลูเรียวกันลูยานีเอ๋เอร่าส่วนเมื่อเราเอาชานีรักกุญย์เอางาก็พูดถึงเอาชาวเนสิงใครเลยไหมเมื่อตัวสวยบีเมื่อเราสีเดนี่เอากูขอตัวจ้าละเอ๋งาเล่าเลยไหมจริงลูเน แต่ยี่ลีกูเปียงอ่ะมาบอกถึงยี่สิมาจะพี่จริงเปียกูเลยตัวว่าลีรอรีช่างลีเป็นมากูเปียงอ่ะลองชานี่เลยชัวร์ด่ารู้เนี่ยจะทายนี่เลยพอทุยอันนั้นตัวมาบอกถึงตัวไรค่ะก็พอทุยขมย่าช่างเนี่ยเส้นชาวาลาอุ้มย่าจีโร่ต่างมาจุยละงาเปลือกเล่าชาเรื่องมาเลยมาจูบุรีเปียขมย่าเลยอะไรด่าฮ่าหัวกันด่ารู้นากะงาเปียวเป็นเอเยี่ยมมาประตูเรือเลยจีไลโอพอทุยอ่ะตัวรู้เนี่ยมาแล้วมาเกะมาลูกเอาจีโอจีไลเต้ ชัวร์เรียลูเรลีตีชาจิโอมามีเจ้าป่าเรลีบ้ามาโบเทียนเจ้ามาพอทุยตีชาจิไลมีเดเข้าป่าเรยูยูลีเนลลาป่าเนเดมีเจ้าหาช่างยิบยงโอจีเนเดมีเจ้าโอจีเนเดพอทุยเอมีเงินเนมาโรมีเจ้าเป็นมาสีเดยัวเรมาลูเรฮาวิววานีบีมีเจ้าเดียวตาจีเลนเนลีโรตุกุตุบินอันอ่อนเนมีเดไม่เจ้ากว่ากอบพอทุยใส่ใจมาอุ้มยาเอร่าขมยาช่างเนสินบีลูมุยเปล่าก้องยงพยายามไม่เชิงก้องไม่บี้า
แต่ชาวตุรีอาไม่สิ้นดีละงาเตียวเทก็พูดทุยอะไรแบบเตียวเทเสียงเอาปูตรีทามีระเบ้มาหอบผู้ละเอ๋เอร่าเลยอ้าวจ่าเลยกว่าเชาะพูดทุยอาตุยเอ็งอยู่เชาะไรไปมาบ่ถึงก็ไปกับวัดทารีปัสสาวะกระร้องใจเลยลูกช่างเลี้ยงเสียงตัวบาลีรอรีพูดทุยเตียวเทช่างเลี้ยงเสียงอาหงอดีงอดลบีมีเจ้าบ่ก็มาจ้ามาจ้าเลี้ยจีนี่เลยเดมีเจ้าบ่าวเองจันตุรีอาโร ที่กองป้าเจ้านาเลือดได้ไปยาเลยอาจีรีเนี่ยจีนี่จ้าเลยเดพอทุยเอ๋อป้าชวาลูจีอาตุยเอต้าหูจีบีเฮ้ก้องเจ้าดองดองเนี่ยชาวเนี่ยพาเส้นเล่าหนีได้เลยลูมูยี่สิอาจีเนี่ยกูนี่หนีได้เลยอาป้ายาไม่เหม่เลยลูมูยี่สิละฮะอาป้าเจ้าสัวก้องก็มันเมียมูพอทุยตุยเอ๋อป้าเนี่ยสกัดแลมเปียวนี่สิตุยเอ๋อมีหน้าหายยาวชิแลมเปียนดีอาหมูอาญาเปียงตัวกะฮะป้าอีเล่งาชีรักก็สวยละพอทุยสกัดสูน่าเนี่ย ช่องนี้อาจารย์ยักกันยักกันเนี่ยป้าตัวนี้รอมาบ่ถึงอายุลูกจีก็ป้าจีช่วยลูกจีก็พอทุยหน่อยไล่เขมียะเมื่อก่อนก็กาตาเนี่ยป้าเรียนเล่าในร้านเลยฮะไล่เขมาป้าอีอะมาบ่ถึงอายุลูกจีก็พี่ปีช่องอบอมันนี่พี่ไล่เลยเด้มาบ่ถึงนี่ดูช่วยลูกมียะดีเลยพอทุยป้าตัวอย่างนั่งก็ไล่จ้าเลยรอเลยช่องนี้เป็นการพอทุยอันนี้มาพอทุยยัดตัวเลยอันนี้หน่อยจีเอาก็มียัดตัวเป็นเนาะก็มาลูรีอาจารย์ก็ใช้แรงตัวจ้าเลย ขณะจ่าเรียกเขาพอทุยเปลี่ยนปลาไปอาบ้าก็เปลี่ยนหมดจุ้ยบีบีพอทุยสกัดจังช่วยเรียลูรีเช้าเนี่ยเสียงอ่ะพอทุยเปลี่ยนเรียนนี่อ่ะกูสิงเอาปีนเอาตัวนี้จะกูเปลี่ยนยี่เสียวอลังปลาลาลีรอเลยกูเปลี่ยนเล่าเทมารอเสียวมาไม่ได้กินแต่เอาตะคุกก็สวยมีสวาสดิ์กันท้าบาลีรอเลยกูเปลี่ยนเล่าเอาช่วยเอาน้าพ่อมาสิเลยแต่ยังมามีมีเอาตะจูไล่จับไปเพื่อใจช่วยดูช่วยดารุยเอากูอันนี้เนี่ย ก็เปลี่ยนนายอะตัวก็ซีซีก้าก้าสีเกว่าเลยก็เปลี่ยนมีเกมมาเต็มดีก้าตัวเอต้าเสียวอลังก์จีบีเปลี่ยนยี่นี่ดีเลยดีลูกเนี่ยมาเต็งก์ตัวมาเอ็งก์ไอ้ยังปูเปลี่ยนลายเลยอาการแค่เนี้ยสีเกว่าตัวเลยนายดีก้าอาชามยาวตัวบีเพื่อใจนายปูสังปีจ้าเลยช่วยดูช่วยดารุยกงเปลี่ยนตัวจ้าไปไหมตาเอ็งไปดูเนี่ยมังโบเทนุต้องยอมมาเปลี่ยนเดียวตัวนี่เอ็งยังมาปังเปลี่ยนไปไหมแล้วสั่งลงเลยตั้งโจทุกข์กับสาวกับสาวแบบเ
bin yuwa ma, ato sha di ma ho pa la. Ma bo te yang ko piong ye miye bo ma, miye ji ke o shu ga apo go miyao lai di. Piyan cha la re miye ji ke ga, li bo ma rin yata ni li ro, ta yi ne pe tu an o ni cha ri. Ma bo te yang an o de ji piya ni de, pe tu ne ta yi o ji bi, an o ma ni ne go piong, miye ge o pan ta ra, di gong te ye piya ni ra, nga tu o miye no nga anna la ni ra. Di gong ma te yao, nga ro o ro ma piya ho, e kwa, Minua minyin lo la, minyin na po. Era su, nga che za mo ngô yu lai. Ha, pa sang lo le, minyin yu za ma gwa. Ma bo tin pyo sa ka chao, pe du ne ta e, ma bo tin che miao pe ta re, che ba wa ka che za mo ngô, la ne po lai pe. Sha bi, dao nga ba lo ya ma le, kana, minu la pe. Ma bo tin ya pe du ne ta e e la ko gan lai ka, ma nan da po ko do do yu lai pe. Ke, nye lo ngô kwen chi ro, pe du ne ta e ha, ตรุเยญญะกวยงูฉีซาหม่องฤทธิ์กวยไล่จ่อตรุเยชื่อมาผู่ซ่อนฤทธิ์ญะนามาญะกวยนูหาแม้นันนี่ปีศรีฤทธิ์ဆက်ဆက်จ่อฤทธิ์อวุอสานเนี่ยตะเยกูเปียงหาตรุก็เปียงปะปีจีณีเลยတော့อมลีเมยอ่ะเลยลั่นไล่ตากว่าเปียงมณีเนี่ยคัดติติณีเมียงเปียงน่ะจีอ่ะจောက်เสียจีเอ้หุบปะกว่างาตองลั่นตั้วฤทธิ์ตู้อเมียนๆนี่อเป็ดสู่ไล่ติงเปตูเนี่ยตาอีจองตะเยกูเปียงอ่ะตู้เยญะนาออตีไล่ปี เอ๋ว่ากว่าเมนูอ่ะเลยตุ่ยราเนี่ยอเป็ดก็จ้ําเปล่าดาเว้ยหุบป่ะเมนูกองรวยอ่ะเลยตัวอ่ะใส่ไม่กองผิดนี่ได้จ้ากะเมนูก็ปิ้งปะดาเลยเอ๋เอ๋ว่ากว่างารู้หมาบ่าเลยกว่าเปตู้เนี่ยตาเอ๋หามองโบถิ่นเนี่ยตะเยกูปิ้งกูตูรู้หมาจองเปล่าไล่เตอะดิน่ะมองโบถิ่นหาตะเยกูปิ้งกูจิปิกูปิ้งเมนบะโลลงมะเลยซินซ้าท้าเลยยั่วไถกะอโพก็รองาโหน่อถะดีมาเนเนนี่โลยะเลยโลเปล่าเลยกว่า เมียวเรอโพสุราบะตูเลยกว่าเอ็งนี่แลอผู่ปะโซเลอผู่กว่าก้าวมาเลยก้าวมองอผู่ป้องท่าเรงาโซตูอนาเต็มมะกะเยออูอะยองนวยอ่ะตะฉะตะฉะถั่วถั่วลาโลเลยหุล่ะโดยัวมาอัดลုံမျိုးอโพก็ไม่ตรีบูบูเนาะงาแลเต็มมะเมียราหะมิ้นหนอมญินจินเต็มจิวาล่ะมองโบเทนโหหะตะเยกูเปียงสกาจองอนาวตูฉิตะลั้นเนี่ยซุ้ไล่จาร่อรีเอดิอะชิ้นอะยาโกตะริท้ามิดอตะเยกูเปียงกะซะราบากว่าเมนูอ่ะเลยเต็มมาจ่องนี่ดีเด
মেনো কুনি পে বালা আফো আও সন্তো পে রে নে পি সোলা বালা তু নও লাই খে আমে রে কো এরা গা মতো গা লো না রে মেনো কুনি বি লো পে বালা এ বা কো পে লো পে বামে লু রে তা রে বা রে রোম লো এ হা কাম পে তু গা গা রে গো তা মা হা পি রাবে মনে পে আারো তিনাই গোবে লাগে মালা এ হো কৌনি না কাউ আহিং খো পে আমে ভদু রে লি আউদানে মামি গোলে আরে আকাউনে মেন তে দোরা তুরো চাউ সোবি থামে নাও মসাউ মো নি রে রে কো গা তি রে আরে আকাউনে নাও গা পিবি গা তুরো গো জগা পিও বে মে গা পিও রা মচাউ কো এরা মনে ফ্যান টিও খো বি ভোটিয়া গা ও তুরো মে নাই আউ লোপি বা কো নো সৈসা বা তঙে জি গা লোপি মে আরাও সোলে গা রো তো রোমে থানে মিয়া ঞা বেমা এই মালে এয়া আউ গা আত মো ছৌটে সুরা মিবু আছে নাই সে সে নে নে নি নে ইয়ারা জুয়ারে ওর তৈম তোয়েউ টচো আছে নে তোয়ে খুই আমটিয়া হাও না কো এ হাওলা এরাসু মিয়া ঞা বা লারা ফেমে ঞা লা নে লা মতি বাউ কো এরি না মাও বো থেনো হা তৈয়ে কো পিও গো নৌসাখা জুয়ারে তো পিয়া ওয়েন তোয়া যা বালি রড়ি মাও বো থেনো তোয়াও হা আউদানে মামিনো গো মিয়া মাকা খ ঠৌ না গেরে লামারো আউদানে মামি হা তুরো খানসা নি ইয়ারা রেগো মাও বো থেনো গো টলান লং ইয়ে ফুন লা জারে গা কো পিও গো তেছা টায়া মা কো পিও তে ইয়ারা গা চাও মিন চাও মহৌ ফু গা চাও মিন চাও মহৌ ফু গা চাও ঠিকাও গো গজং ইয়া খু তোয়া আউ সোপি গা মখো ই ঠিকাও ঠি লো ফি মা মহৌ ফু মাও বো থেনো হা আউদানে মামি পিও রে জগা রেগো না ঠাও ইয়ে তেই নাই আনা মা শিরে পিয়া মা বেনি আনা ইয়াও লা রে মাও বো তে ইয়া পিয়া মা বেনি আইয়াই মা মাটা ইয়া লাই জা পি আউদানে মামি গো তুই ছে সা মো গো মান পি আউদানে মামি এ মেলো নিও কুইন পি লাইটে এরি নাও মাও বো থে গা তিনাই ভাই লো ঠো পিয়া লাই পি হে কৌনে হো হো আদুলে তে ছা চি মাও বো থে লো ঝো আউদানে মামি চি লাই চা রে তুরো এ মিং গুই মারো তৈয়ে কো পিও হা তুরো নে আটু গজো ইয়া তো খুঁজে গা পশো নে এই নিও উঠা পি টগোল ইে সো নে রে কো পিও হা তু হো চি নে রে মাও বো থে নো আনা লাই সও লো আউদানে মামি চাও লা নে রে আরে আখা মাও বো থে নে পে টু আ তুরো এ পাখো নিও ফালাই পে হে কৌনি কো পিও হা ঠো তঙে চে নে তে দোয়ালু টছা বো ইউ দোয়ারা চৌ সে আলু তরি থা জা মা মেনো আ ঢিলো রে চাও লা নে হো কাউ কো পিও সৈম গাও ফে নে লাইমে ক মাও বো থে এ সগা জা মা আউদানে মামি এ চাও সৈ থুই পে ইউ লা পি তুরো এ তঙে চে ফে তু কো পিও হো চি লাই চা রে কো পিও হা আই বামা পিও লাই পো লাই নে পে টু এ মে না নে টথুয়া মিয়া আকুয়া মা পিয়াম পো লা রো হা মেমে জি রো লাই দা কো ঠি নও নি নি লে মা পিয়াম পো লা ইয়া লা হা আসেই নন দোয়া লো বা পে টু ইয়া গা লে ঢিলো লে লো টা খা জা সু রো সান লও ইয়ে মে মে না জি না কাট তোয়া রা বা কাট ছেন লো মা হৌ পাউ কাট ছেন সিয়া ইয়ু জি লে মা হৌ পাউ ঠিক আ কো পিয়াম তৈয়ে বা ওয়া নি রে আউ দা নে মাও মি হা তৈয়ে কো পিয়ু জগা পিও রে হাং গো মি ইয়া রে আখা চাও সেই কে মে পি পি ফা লাই দে পি ফা পে মে কো পিয়ু গো ঠি কাই লো মা ইয়া ও এরি না আউ দা গা তৈয়ে কো পিয়ু গো জি পি কো পিয়ু গা মিন ও ইয়ে রে সিন পি মকে নাই মু গা টাও মা মা রে কো গা মিন ও ইয়ে রে মা সিন মু মিয়া মা গা টা ইয়া মা গা মা টা নাই মু কো মিন নে মা সাই মা উ কো জি রে টট লা রো মে সোরা গা তি তি জি নে থিন নং গো লো জিন জো নে সিন লাই দা মিন টা নি রা গা চা বা রে গা অপি নে গা বা কো গা থিন নং গো মিন নো সাউ নুই ইয়াও ইয়ে থিন নং গো গা মে মি লং মু আট্রা বে টুই লাই মি রা কো চানা গা মা টুই গে উ আউ দান জগা পিও পি নাও মাও মি আ কো পিও গো সেই মা কাং সোয়া নে জগা সো লাই দে আঠিক তিয়া খা গা গা বা কো গা দা মে ইং গো লা পি গজং ইয়া খু বো ম খো ই মে ডি লো ফি মা ম হৌ ফু গা ম কাও না গা চাও মাও মি আ পিও পিও সু সু তুই এ লা নে তুই এ বা ও পিয়া ইয়াই নি লি রো মাও বো থে নো সুয়ে থা ইয়া লি রে তয়ে কো পিও হা মাও মি গো জি পি মাও মি মে নে ম সাই মা উ কো আরি লো রে ম টুই বা নে আইং গরে আ গা রো মে নো সু রা তোয়া টু টু লা টু টু রে লি গা ও সেই ম কাও ফি আ ম লো পা নে কো বে দু আ পি মা ম হৌ বা উ এরা রে ঠা লাইপ আখু গা ও কুনি যা বা অং কোয়া পিও তঙে চি গা রো বা রে কুনি মালে গা আমি এট চামি কৌ পে বা কোয়া গা আমি সাউন সো তুমিয়া রে ঠা পো ছানে গা মি তু এট বেদু মা চামি কৌ পে মা মহৌ ফু গা আমি ছবি টৌনি মাও কোয়া গা ও কুনি বা সে ছাবা তঙে চি চামি টে মাও ঠে চৌ রুই বা সা পে মে মে সে ছা ছা দা নি চালা মে মে নো টগে বিও রা নো টগে বা কোয়া মে আলে গা আমি থমিং সা ইয়ালা মতি বাউ কো গা ইন দোয়া ইন আমি আ গা ও মে নে ইয়া রে কো
lulu ya ngau ame mien ni rau, say mana lulu piu rebe teh ni ra, tapi aku piu sekarang sano, pedua, mien ame adua bama mampu ni, ngau apa ni amaga mien ame adua, tapi sajeh ame tua pun bi mien lulu piu re, mien ni ngau ni ya ini gaya ku, bayi ni ciri le ciri tu mariko, ho kere ya, mien apa ni ame ya, ngau ame u tapi cuci ni jauh sura ngau tiwa re, ngau ame ya mien besu tay tay da gua. Menu ngah amiu mewah lima piat bibi bawa, no? Kau biar men bawa mampu ni, lezat madingu, ngaruh terjualan cipari kuah, secha ngapu bimai, biji amasin kau potri aku tega, kau bimai jala, ha? Kau biar ngah amiu mencuri mana kuah, bapie lu leha, ngah dapat biar apa? Mian jual ujang ngapu ni biar le, ti la ri baru jang ti ma ti ni jala, mahu bawa kuah, kau tarim mewah ri suro. Asam itu yang diorang kami pemain ni mah solo bawa, tapi kubion sekarang caya leka, mampu tenu alo, tapi kubion aku susah jinil leya, tapi kubion halu jia malu, dilu jia malu ni aneka ni balik lagi, jalan mungkin aku pergi, pentas saya teh itu cari, jangan ni ama mampu tenu, sebab teh do tenau ni aduh kau jubi, jangan ni lagi kau ni cari, jodoh ni jisu le di dalam, sambil dia kaki doang cian ini. Eri acan hangu kagwe bu, milong jaya, aidoro miam miam ma, tiada sajam iko misai bi milong jari, aku mampu tenu apa, jam iko ni jari, nenye nane yuare ma kaliri, abio pauliri ne lubio pauliri yola jaro ma le piade, eri acan maro, tarane potri tisong a piade, mizone lainu, jam iko ma pialu, tagang tane yoga mizone, lainu jam iko guma piade, mampu tenu a jang ene ma. Asal zaman yang bijam ini kau ni cari, luda ngayau ni tak yeh dekau, jam ini kau ni dago, taman luri apa, luda riu dam ini nampi me, mampu tenu ngayau tiga, tak yeh kau biungu ini ari, he kau ni, kena ni yang luri laro ma, papi jauh laro, papi ya ma le, etia unyojia, jiao jima ni jam ini luka ma ngati de, mampu tenu biu sekago, tak yeh kau biungu natau ye, mampu tenu jiga, poti, mabian ni mana yang gua. อ๋อยัวลูเรียวโน้ตเซ็ตเชนดีเลยยัวลูเรียวบอลลูโน้ตสมาร์เลกูพยองยังกูพอทรีเนกูตาระปีโรอุนโยจิโอโน้ตเซ็ตเชนลูบะแต่ส่วนเล่นเหม็นตาบ่เวขณะนี้ลาโรมางารูเกาทาร์เจียมเยจุยมีเอ็งอากูปูปีเมอีบากว่ามาบอทรีโนอพยพจากการเปลี่ยนเปลี่ยนเนจียมเยจุยกูสักเก้าเนจ้าบาลีโรลีกาลีรุยจะตายเจียนเทียปิ่นโตชิดจันลาจารีอะไรกาลีรุยเนาหมาโรมีจอนเนลายโนอพยพบอลลีรุยอพยพเจ Eri apiu bau liru ye bi ma ro, ta ra ne po tui, piong piong ne pa la ri, piong ni de po tui o, tu ye ni ma wang kwe pietu, mi ta ka ma jie manna sa ka su ni li de, ma ni a pa yi a jie mi a toa kao kai no, ni bu da li pa li ne, ku ma pa lu lai la ra le, pa yi ne a si o tai me he mi da, ni sa ka te mi a ra ve, pe za mi jo bi a, po tui a tu ye, ni ma wang kwe ye lako sue bi, pi tu bu lai ka, mi jo anna ka lai bi, mi jo, Jamie Maya mama bune, ngat yau long si de, mabu bau, ngau le unyoji pare, ni la homa, tilujia keliru jare, bauin showtale, potre ni nyuyi, mizo ule nyoji oji lai de, keliru jama tayau te, mama mama ne, Jamie lukau yang Jamie le luji ma, nyoji piade, potre ani luji oji bi, si mata mata piade jago, tido taraga, heka, bama si mabu ne, mizo ule unyojia. Jamie kau pun lau bersai si la, tu tu mah berkuai hau hau, si pula mahu pu. He kau tara, mien bahasa kau biar la, berkuai hau hau sura la, mien aku kuai lu biar mahu bau gua. Kuai aku kuai lu biar in nama la, ngah mien aku kuai lu biar in, mien nara la, mien aku kuai su, aku lu kuai lu mah biar be, kuai lu abio kaya la lu, berkuai mah tema, dozen, mien sa biar la ngah hau dong hau ni si di pibo la bi, ngah mah da bau, mien da bau bar, mien o. Potino masihlo tetarai mac, pa masih amale. Ho kau nuya jam ye tang kau bi tua bi, toro waria si de kau nuy gua. Tara piu bi, lenyo nyonya tu cila ya. Ma potino apa ha? Potino le piang piang yu, piang yu ni balik lori. Ma potino ne adu adu si ni de, tapi aku piu ha ma potino ko cibi. He kau nuy, ngasa jene luri ko salai ome, nusa de tabo bo, bi ngaru in tua jara bo. Iwa gua, min tabo be, tapi aku piu ha. ตัวเอกทงสันใจปล่อยเปล่าเลยเนี่ยกะลีรุ่นเนี่ยจะมีเก่าหนึ่งเลยโยจีอันน่ายาวตัวเลยเนี่ยมาบอกเทนูตามยันนายส่วนเนี่ย
တရဲကိုပြုံးကိုကြံနေသူတွေဘသူမှမမြင်နိုင်ဘူးကိုပြုံးကကြံမြစ်လူကောက်နေတယ်ညိုကြီးအနောက်မှာကပ်ပြီးလိုက်နေတယ်ညိုကြီးဟာကလေးတွေနဲ့အတူစကားတပြောပြောနဲ့ကြံမြစ်ရှာနေလေတယ်ဟေးဟိုမှာမြစ်ဆုံကြီးဟာနေရအော်နေဟိုမှာဦးညိုကြီးကရောက်သွားပြီဟုတ်ပါသူတို့အိမ်ကြံမြစ်ကိုထားเสียရှိသေးလားမသိဘူးဒီဆောင်တတွင်လုံးကုံမတော်မဟုတ်ဘူးဦးညိုကြီးကသူ့အိမ်မင်းနဲ့တိုက်မလို့ကြံမြင့်စုနေတာနေမှာပေါ့ဟဲ့ကလေးတွေဘာမှမနာတော့မဖြစ်နဲ့ဒီကြံငင်းကွက်ကငါ့ကိုအကွက်နင်တို့တနာလို့ကြံမြင့်ကောက်ခွင့်ပေးထားတာ။အိုးဘယ်သူရဲ့အကွက်ဖြစ်ဖြစ်အကုန်ကောက်လို့ရတာကိုအခုမှလာပြီးပြောနေတယ်။ညိုကြီးကလေးတွေနဲ့စကားများနေစဉ်ရောတရက်ဇက်ဇက်ဇက်ဟေးဦးညိုကြီးထကနေတဲ့ဟေးဟဲ့ကလေးတွေငါ့ကိုခါမတွတ်နဲ့ငါရောင်ထက်တယ်။ဟာဘသူမှမတွတ်ပါဘူး။ဦးညိုကြီးတိုင်းကနေပြီးတော့ဇက်ဇက်ဇက်မေလကြီးတော်နဲ့ငါနဲ့ညာကလေးတယောက်ဖွာရတဲ့ကလေးနာမည်ပေးပူတူတူလေးအဟေးအဟေးဦးညိုကြီးကျမကြီးတော်ဘာပြောတာလဲဦးညိုကြီးကကျမကြီးတော်နဲ့တိုင်ပြောမယ်ဟဲ့မေလငါ့ကိုခါတိုးလို့ရောင်သွားတာပါနင့်ကြီးတော်ကြီးကိုငါမလို့ကြီးဇက်ဇက်ဇက်မေလကြီးဒေါ်ဒေါ်ထဲသွာရုပ်ကစိုးနဲ့ညာအပါပါပါဦးညိုကြီးတိုးနဲ့ညာလို့အားမရဘူးရုပ်ကစိုးနဲ့တောင်ပေးစားနေတဲ့ဟေးမေလကြီးတော်တော်တော်စွန်တာပဲဦးညိုကြီးအခုသွားတိုင်မယ်ကလေးတယောက်မွေးခမ်းရုံနဲ့မကတော့ဘူးရုပ်ကစိုးကြီးနဲ့တောင်ပေးစားနေတယ်ဦးညိုကြီးအိမ်ကိုလှုပ်ပြီးလာဆဲခိုင်းမယ်မေလာဟာစိတ်ဆိုးဒေါသထွက်ခါကြံမြစ်ပင်မကောက်တော့ပဲရွာထဲပြန်ပြေးနေတယ်တရေးကိုပြောင်းဟာအဲ့ဒီအချင်းရောင်ကိုကြည့်ပြီးသဘောကျနေကရှီမောနေရင်ဖိုးထွေးကိုကြည့်လိုက်တယ်ဖိုးထွေးဟာကြံမြစ်လေးကောက်လိုက်မိကျော်အိတ်ထဲထည့်ပေးလိုက်စကားပြောလိုက်ပြန်သွားလိုက်နဲ့အတော်ကိုဟန်ကြနေကြတယ်တရဲကိုပြုံးဟာဖိုးထွေးနဲ့မိကျော်ကိုကြည့်ကတချံပြုံးလိုက်ပြီးသူတို့နှစ်ယောက်အနာသူပေါ်လိုက်ပြောက်လိုက်နဲ့ရောက်သွားပြန်တယ်။အဲဒီပေါ်လိုက်ပြောက်လိုက်တီကိုတော့မောင်ဘိုးထင်တို့သာမြင်နိုင်တယ်။အခြားသူတွေမမြင်နိုင်ဘူး။ဖိုးထွေးဟာကြံမြလေးတွေကိုကင်ပြီးမိကျော်အနာလာကမိကျော်အိတ်ဖြစ်မသားနေငါ့ကိုဘာစကားပြောတာလဲ။လူကြီးတွေဘာတွေငါနားမလဲဘူး။ပါရှစ်စိတ်ကွဲသွားမယ်။ဟာဘာတွေတွေးနေတာလဲ။နေကင်ထားတဲ့ကြံမြထည့်ထားတဲ့အိတ်ကိုဖျဲလို့ပြောတာ။ငါအလက်ထဲကကြံမြစ်တွေမမြင်ဘူးလား။အော်အေးအေးမိကျော်အားတောင့်အားနာနေကြံမြစ်ထည့်ထားတဲ့အိတ်အပေါဝါကိုဖျဲပေးလိုက်တယ်။ဖိုးထွေးရကြံမြစ်တွေကိုထည့်ကအနောက်သို့ပြန်လှည့်ပြီးကြံမြစ်ကောက်ရင်ထွက်သွားချိန်မိကျော်အားကြံမြစ်တွေထည့်ထားရင်အိတ်မှာပြည့်ကနီးနေပြီမို့အိတ်ကိုအားယူပြီးစောင်းလိုက်ပြီးအနေငယ်ကိုမောက်ကုန်းသွားစဉ်သူရဲ့တင်မောက်ကိုလက်နဲ့ကုပ်လိုက်တဲ့အတွက်အနောက်ကိုပြန်လှည့်ကြည့်လိုက်တော့သူနဲ့မလန့်မကန်းမှဖိုးထွေးသူ့ကိုပြုံးပြနေတယ်။မိကျော်ဟာအနားမှာရှိတယ်ထဲရည်ပြင်းထဲမှာမြေကြီးခဲနဲ့ဖိုးထွေးကိုပေါက်လိုက်တော့ဖိုးထွေးနားမလည်ဟန်နဲ့ငါဘာလုပ်လို့လဲဟာတေးချင်းဆိုကာလာနာမပွေးကြိုက်ကြောင်းချိုကြောင်းချာဇေယျချိုဇေယျချာမှနေပြီတောင်းစားနေတဲ့တောင်းစားခွက်ပြောက်ငါတင်မလာကြိုက်နဲ့အစိမ့်သေးနင်းတော်ဖြစ်နေနင်းအဖေကိုမိမတောင်းခိုင်းမှလာငါလိုအပြုံနုနုထွတ်ထွတ်လေးကိုလာကြိုက်ရဲတယ်ငါနင်းကိုအဖေပြန်ပေးဖို့နောက်ဆောက်လိုက်ပြီအခုတောင်ဒီလောက်တယန်းနေနင်းကိုအဖေပေးလိုက်လို့ရတော့ငါအကုံပြုတ်ထွက်ကုန်မှာတိန်နာလေးနင့်ကိုတနာလို့မအော်တာနော်ငါအော်လိုက်ရင်ငါလင်ရမှာမို့ပဲငါဘာမှမလုပ်ဘူးလေဟာငါတိုင်းကကြံမြစ်သွားကောင်းမလို့လေဒီနားမှာနင်းနဲ့ငါနှစ်ယောက်တည်းရှိတာနင်းမကင်ဘဲတိန်နာကြကင်မလဲအဲ့ဒါတော့မသိဘူးလေဟာတော်စမ်းငါပြတ်မယ်ဖိုးထွေးဟာခေါင်းကိုကုပ်လို့သာနားမလည်ဟန်ဖြစ်ပြီးသူ့ကိုကြောပေးပြီးထွက်သွားတယ်မိကျော်ကိုကြည့်ကတိုးတိုးနဲ့တယောက်တည်းရေရွတ်နေပါတယ်ဒီလိုမှန်းသိတကယ်ကင်လိုက်ပါလေကွဘာမှလည်းမကင်ရပဲနဲ့အချောင်အစဲခံရတဲ့တရဲကိုပြောင်းဟာဖိုးထွေးတယောက်ထဲစကားပြောနေတာကိုကြည့်ရင်မျက်လုံးမင်ပြူးသွားရပါလေတဲ့အဲ့ဒီနောက်တာရအနာသွားကတာရကိုစောင့်တွန်းလိုက်စဉ်တာရရဲ့အရှိမရှိတဲ့လှရင်ရဲ့နှစ်ဖူးကိုတာရနမ်းမိသွားတယ်အဲ့ဒီအခါလှရင်ဟာရှက်ပြုံးလေးပြုံးပြီးဟာတာရကလည်းဟာဘာရီလာလုပ်နေရလဲသူများမြင်ရှက်စရာကြီးဘာမှလည်းမသိဘူးလှရင်ဟာရှက်ရှက်နေကောက်ထားတဲ့ကြံမြင့်နဲ့တာရကိုပေါက်ခါနောက်တို့လှည့်ပြီးထွက်ပြေးသွားလေတဲ့တာရဟာလည်းလှရင်ပေါက်လိုက်တဲ့ကြံမြင့်ရင်မှန်မှန်ကထဲရင်ပြင်နဲ့ပက်လက်လန်လဲကြကနေပါတော့ရီမောင်ဘိုးထင်တို့ဟာတရေကိုပြုံးနေအတူသူရဲ့နေအိမ်သို့ကြံမြင့်တွေသွားဖို့နေလေတဲ့မောင်ဘိုးထင်တို့ဟာကြံမြင့်တွေကိုချပြီးကိုပြုံးရင်မိခင်ကိုလှမ်းခေါ်လိုက်ကြရီလေးမသိင်ပြောလေးမသိင်ဘသူတွေတော့ကျောက်ဘိုးထင်မဒီမှာလေကြီးမီးလုံဖို့ကြံမြင့်လာဖို့တာဟုတ်လားအေးငါလာပြီမတင်းဟာအိမ်လေးပေါ်မှာဆင်းလာပြီဘိုးထင်တို့ကိုတွေ့တဲ့အခါပြုံးကြည့်ပြီးအခုတလောရွာကလူတွေကငါ့ကိုအကုန်ပီးနေကြတယ်
စံရီရောစီရီရောအများကြီးပဲဟိုဘက်အိမ်ကပေတူးအမေဆိုငါ့ကိုဟင်းချက်တာတွေတောင်လာပြနေတာငါချက်တတ်ပါတယ်ကိုပြောင်းကသူချက်မင်းဆိုလို့ချက်ခိုင်းထားတာဟိဟိဟုတ်လားအေးမနေ့ပြန်ရွာလူကြီးကကိုပြောင်းစွန့်တော့ဆိုလာလို့ဖို့စံရီကိုပဇွန်ချောက်တွေရောလာပေးသွားတယ်မနေ့ပြန်မှပြန်လာမယ်လဲပြောသွားတယ်ကိုပြောင်းလည်းဘယ်ရောက်နေလဲမသိဘူးသူ့အတွက်လာပေးတာဟုတ်အဲ့ဒီနောက်တရေကိုပြောင်းဟာမဘိုးထင်းတို့နောက်မှထွက်လာတော့မသိန်းကမြင်တဲ့အခါကိုပြုတ်နေပေရီတော်နေရလဲဟဲ့ညတွေဆိုငါတယောက်တည်းနေပုံစံကလည်းဘာဖြစ်နေရလဲရေတဲ့စင်းနာများလို့လားနေချမ်းနေရင်အဝတ်အစားလဲလိုက်လေကြုံမချမ်းမအောင်အမေကြုံအမေအတွက်ငှက်လိုက်ပြစ်မလို့အဲ့ဒါတော်တယ်သွားရမှာသွားလေသွားခါတော့ရအောင်ပြစ်နော်ငါကခါသားတအားကြိုက်တာအေးမအမေကြုံကအကြာကြီးသွားမှာကြုံမရှိတော့လိုအပ်တာရှင်ဘိုးထင်တို့ပြောနော်အမေဘိုးထင်တို့လှုပ်ပေးလိမ့်မယ်အကြာကြီးဆိုမသွားနဲ့လေဟာငါနေမရှိပဲမနေတတ်ဘူးလေကြုံမသွားလို့မရဘူးအမေမသွားတော့နဲ့ငါခါသားလည်းမစားချင်တော့ဘူးနော်မသွားပါနဲ့ဟာအမေကြုံပြောတာနားထောင်အမေလိုတာရှိရင်ကြုံတငယ်ချင်းတွေကိုပြောကြုံသွားတော့မယ်အမေတရေကိုပြောဟာမဘိုးထင်တို့လူစုတွေတိုးပင်ကပျောက်ကွယ်သွားပြီမတ်သိန်းဒီကသူ့ရဲ့သားဖြစ်သူသွားတဲ့ဘက်ကိုကြည့်ပြီကိုပြုံဘယ်သွားမှလဲနေမရှိရင်ဘသူကငါ့ကိုထမင်းကျွေးမှလဲတခြားလူတွေကျွေးရင်ငါမစားဘူးနော်ကိုပြုံညရောက်ရင်ပြန်လာနော်မတ်သိန်းအောင်စကားပြောရင်းရှိမောတယ်ယခုသူမရှိမောနေတဲ့မျက်နာမှမြုံမှတော့မျက်ရည်စားပြီးခိုတွေး၍နေပါလေတော့တယ်ကိုပြုံအတွက်ရည်စူးပြီးလှုပ်တော့စွန်းတော်ဒီအောင်မြင်စွာနဲ့ပြီးဆုံးသွားပြီဖြစ်တယ်။စွန်းတော်မှာသူရဲ့မိခင်မတ်သိန်းကိုရွာသူရွာသားတွေကဝိုင်းဝန်းဂရုစိုက်နေတာကိုမြင်တွေ့ရတဲ့တရေကိုပြုံးဟာသူ့အမေအတွက်စိတ်ချသွားပြီဖြစ်တယ်။ယခုမှမိခင်ဖြစ်သူရဲ့ဘဝဟာသူရှိစဉ်ကထပ်ပိုအဆင်ပြေနေသေးတယ်။သူရဲ့အမေအတွက်ရွာသူရွာသားတွေကိုသူအတော်ပင်ကျေးဇူးတင်မိတယ်။ယခုကိုပြုံးဟာမဘိုးထင်တို့ကိုနှုတ်ဆက်နေတယ်။အရာအားလုံးအတွက်မင်းတို့ကိုကျေးဇူးတင်ပါတယ်ကွ။ရပါတယ်ကွ။မင်းဘယ်သွားရမှာလဲတိလားမတိဘူးအဖိုးကငါ့ကိုစောင့်နေတယ်ငါသွားရတော့မယ်ကွအေးပါကွမင်းကငါတို့အကုန်လုံးအမှတ်ရနေမှာပါတငယ်ချင်းရမောင်ဘိုးထင်တို့ကိုလက်ပြပြီးတရဲကိုပြုံပြောက်လိုက်ပေါ်လိုက်နဲ့သူတို့အနားမှာထွက်သွားလိမ့်တယ်မောင်ဘိုးထင်ကကိုပြုံထွက်သွားရဘတ်သူကြည့်ကကိုပြုံနဲ့အတူတူရှိနေတဲ့အချိန်တွေကိုတွေးတောဆွေးနေစဉ်ရုတ်တရက်ကိုပြုံဟာပေါ်လိုက်ပြောက်လိုက်နဲ့မောင်ဘိုးထင်ရဲ့မျက်နှာနဲ့ထိလူမတက်ပြန်ပေါ်လာတော့မောင်ဘိုးထင်ကမန်းကရန်နောက်တော့ဆုပ်လိုက်ပြီးတရဲကိုပြုံးရဲ့မျက်နာကိုရိုက်လိုက်ပါလေတော့တယ်အမလေးဟာဟာဘိုးထင်မင်းရတာငါ့ကိုထိတယ်မင်းကငါ့ကိုနောင်လုံနိုင်တာပဲမတော်လို့ပါကွမင်းကလည်းရုတ်တရက်ကြီးပေါ်လာတာဆိုတော့လန့်သွားတာပေါ့ကွအေးပါကွငါ့ကိုအဖိုးကပြန်လာပြောခိုင်းလို့ပြန်လာရတာပါကွရွာကိုထူးဆန်းတဲ့ဓမြတွေလာလိုက်မယ်တဲ့အဲ့ဒါလာပြောတာနားလိုက်တာကွသွားပြီးပြန်မလာတော့ဘူးငါတရဲဖြစ်ခါစားမှုတရဲလိုသွားလို့အရှိန်လေးလွန်တာပါအရိုက်ခံရတယ်မတော်လို့ပါကွာလူကနေပေမဲ့ပညာကမနေတာပါကွာတရဲကိုပြောဟာမောင်ဘိုးထင်ရဲ့စကားကိုမကြည်မနက်ကြည်ရင်ထွက်ခွာသွားပါလေတော့တယ်ဟုတ်ကဲ့ပါရှင်ဒီကနေ့ကျွန်တော်တို့ channel ရဲ့တင်ဆက်မှုကတော့ဒီမှာပဲပြီးဆုံးသွားခဲ့ပြီဖြစ်ပါတယ်တင်ဆက်ပေးခဲ့တဲ့ဇလန်းကိုအဆုံးထိလိုက်ပါနာဆင်ပေးတဲ့အတွက်လေးကျေးဇူးအများကြီးတင်ပါတယ်ဇလန်းကောင်းတွေနဲ့ပြန်ဆောင်ပါမယ်ရှင်